Diamond Story Channel နားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမင်းတခေရေးသားထားတဲ့အာသာစိတ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုနားဆင်ရမှာပါ။ဇာတ်လမ်းလေးကိုတော့ကျွန်မဆူလိုက်ရတင်ဆက်ပေးသွားပါမယ်ရှင်။ရှင်ဘူးရအဖြစ်လူတယောက်မှာပတ်ဝန်းကျင်နှမျိုးရှိတယ်။မြင်တွေ့ထိတွေ့ခွင့်ရတဲ့ပတ်ဝန်းကျင်ရဲ့မြင်တွေ့ထိတွေ့ခွင့်မရတဲ့ပတ်ဝန်းကျင်ရဲ့ဆိုပြီးတော့ပါ။ကျွန်တော်အနေနဲ့မြင်တွေ့ထိတွေ့ခွင့်မရတဲ့ပတ်ဝန်းကျင်ကိုရိုးရိုးလေးပဲနာမည်ပေးထားလိုက်ပါတယ်။တခါတော့ကရန်ကုန်မြို့နဲ့မိုင်20ခန့်သာကွာဝေးတဲ့မြို့လေးတစ်မြို့မှာတာမန်လူတွေအများသူငါတွေမြင်တွေ့ထိတွေ့ခွင့်မရတဲ့ပဝင်းကျင်တစ်ခုလူသားတွေထိတွေ့ဆက်ဆံခွင့်ရတဲ့ပဝင်းကျင်တစ်ခုကိုပါထူးခြားစွာထိတွေ့ဆက်ဆံခွင့်ရဖို့တဲ့ကောင်မလေးတယောက်ရှိခဲ့ဘူးပါတယ်။ရုံးခန်းတစ်ခုထဲမှာဖြစ်ပါတယ်။ပို့ပြီးတော့တိတိကျကျဆိုရမယ်ဆိုရင်ရန်ကုန်မြို့ရဲ့အအောင်မြင့်ဆုံးစီးပွားရေးလုပ်ငန်းပိုင်ရှင်တဦးရဲ့ကုမ္ပဏီရုံးခန်းထဲမှာဖြစ်ပါတယ်။ကုမ္ပဏီဆိုပေမဲ့လည်းအမှန်တော့ရန်ကုန်မြို့ရဲ့ထိပ်တန်းအဆင့်ရှိတဲ့သစန်းစူပါမားကတ်ရဲ့အပေါ်ဆုံးတက်မှာဖွင့်လှစ်ထားတဲ့အခန်းခြေကြီးတစ်ခုသာဖြစ်ပါတယ်။သူဟာအသက်အရွယ်အဖြစ်25ဝန်းကျင်ခန့်သာရှိသေးတဲ့လူငယ်တစ်ယောက်သာဖြစ်ပါတယ်။ဒါပေမဲ့အတွေ့အကြုံနဲ့အသိပညာကသူ့ရဲ့အသက်အရွယ်ကိုဖုံးကွယ်ပေးထားပါတယ်။သူနဲ့ရွှေရူတန်းတူလူငယ်တွေပြင်ပလောကထဲမှာဖြတ်သန်းနေချိန်မှာသူဟာ laptop တစ်လုံးနဲ့ကိန်းကနဲအရှုပ်အရှင်းတွေကိုတွက်ချက်အပြည့်ထုတ်နေခဲ့ရတယ်။အများသူငါတွေအတွဲလေးတွေကိုစီနဲ့ရုပ်ရှင်ပန်းချံတွေထဲမှာကြည်နူးနေချိန်မှာသူဟာဟန်ဆောင်အပြုံးတွေနဲ့လုပ်ငန်းခွင်ထဲမှာငယ်စဉ်ကလေးကတားမီးနှစ်ယောက်ထဲစူးစမ်းရုံးခံခဲ့ရတယ်။မိမိရဲ့စူးစမ်းပါနဲ့မှုကြောင့်သူ့ကိုပညာတတ်တယောက်အဖြစ်ကိုမပူမပင်ထားနိုင်ခဲ့တယ်။မိမိတီထောင်ဖွင့်လှစ်တဲ့သစန်းစူပါမားကတ်ကြီးအောင်မြင်စွာရှက်တည်နိုင်ခဲ့တယ်။သူလည်းစီးပွားရေးလောကတွေကိုအင်ဂျင်နီအကျိုးဆောင်လုပ်ငန်းလေးတစ်ခုအနေနဲ့စတင်ဝင်ရောက်ခဲ့တယ်။လုပ်ငန်းခွင်မှာအထိုင်ချပြီးဆိုပါမှကံကြမ္မာကနောက်တစ်ချိန်ထိုးနှက်ခဲ့ပြန်တယ်။သူ့ဘဝရဲ့ငွေလာမင်းသူမဟုတ်သူ့ဘဝရဲ့ကောင်းကင်သူမဟုတ်သူ့ဘဝရဲ့အနိုင်မဲ့မိမိအက်ဆီဒန့်တစ်ခုနဲ့သူ့ကိုလောကလယ်မှာစိတ်ချလက်ချတယောက်ထဲထားသွားခဲ့တယ်။အဆုံးမှာတော့ခြေခွေးရစ်ဆွဲတွေကိုဆုပ်ဖြဲပစ်ခဲ့ပြီးတော့ဘဝကိုအကောင်းဆုံးဖြစ်အောင်တည်ဆောက်နိုင်ခဲ့တယ်။မိမိရဲ့မျှော်လင့်ချက်တရားတစ်ခုဖြစ်တဲ့သစန်းစူပါမားကတ်ကိုသူအကောင်းဆုံးဖြစ်အောင်ဦးဆောင်ခဲ့ပြီးသူလုံလတ်စအင်ဂျင်မြေအကျိုးဆောင်ကိုလည်းရက်တက်မပစ်ဘဲနဲ့ဆက်လက်လဲပတ်နိုင်ခဲ့တယ်။စီးပွားရေးလောကထဲမှာတော့သူဟာကြားတကောင်ဖြစ်နာမည်ကြီးတဲ့ပြင်အခြားဂုဏ်ပုဒ်များစွာကိုလည်းပိုင်ဆိုင်ထားသူတစ်ယောက်ဖြစ်ပါတယ်။နံပါတ်1အသက်အငယ်ဆုံးသောစီးပွားရေးလုပ်ငန်းရှင်။နံပါတ်2စီးစနစ်ကြီးမားသောလူငယ်တစ်ယောက်။နံပါတ်3အချစ်ထက်ငွေကြီးကိုမမော်တဲ့လုပ်ငန်းရှင်။နံပါတ်4အိမ်မက်ထက်လက်တွေကိုအာယုံရသူနံပါတ်5ပြူရိုင်းကြိုက်တဲ့နှင်းစီကိုင်းစသဖြင့်ဂုံတရပောင်းများစွာကိုလည်းသူလက်မခံပါဘဲပိုင်ဆိုင်ထားခဲ့သူတယောက်ဖြစ်ပါတယ်သူ့နာမည်ကလည်းရှူးသားပါတယ်ရှဲရင်ပါတယ်မင်းနေလို့အမိတွင်ပါတယ်မင်းနေဟာအနေတီပါတယ်ငွေကြီးနဲ့အလုတ်ကလွှဲပြီးတော့တခြားပါကူမှရှင်းနေကြကြမထားတဲ့အခုလေရုံးခင်းနေမှာနားကျူစင်ရင်စရာတွေကိုတိတိချာချာစစ်စစ်ဆက်ဆက်စစ်စင်းနေတာပဲဖြစ်ပါတယ်ဒီနောက်မှာတော့သူ့မိမိလက်ထက်ကလေးကယုံကြည်စိတ်ချခင်ရတဲ့လူယုံကြည်ဦးအေးချမ်းကဗတ်တိတ်ရှက်နေပါတယ်မင်းနေပါခိုင်ခိုင်အသက်ဆိုတဲ့အနေထားမင်းနေစင်ရင်တစ်ခုကိုဒုတိယအချိန်ပြန်စစ်ပြီးတော့မျက်မှောက်ကုတ်သွားပါတယ်နောက်နောက်မှရှိနေတဲ့ဦးအေးချမ်းကိုပြောလိုက်တယ်ဦးအေးချမ်းအေးသားလေးဘာလုပ်ပေးရမလဲပြောကျွန်တော်ကိုအောင်ယုံနဲ့နန္တာကိုခေါ်ပေးပါအေးသားလေးလူယုံကြည်ကချက်ချင်းဆိုသလိုရုံးခန်းပြန်ထွက်သွားပါတယ်ဦးအေးချမ်းကမိဘတွေလက်ထက်ကလေးကသူ့လက်ပေါ်မှာကြီးပြင်းလာခင်ရတဲ့မင်းနေကိုသူ့သားတယောက်လိုချက်ပါတယ်။အခုမိဘတွေမရှိတော့တဲ့မင်းနေကိုပို့ပြီးတော့မှတယောစင်ကြီးခယူးဆိုင်နေမိတယ်။တကယ်တော့မင်းနေဟာအောင်မြင်ချမ်းသာနေတဲ့လူငယ်တယောက်ဆိုပေမဲ့လေတခြားကိစ္စတွေမှာတိတ်ကန်ဆိုးသူတယောက်ဆိုတာမင်းနေပြီးတိတ်ထားဆိုးလူတယောက်ဟာဦးအေးချမ်းပဲဖြစ်ပါတယ်။ဒါလေနန္ဒာရောက်ပါပြီ။မင်းနေစပွဲရှိကိုဦးအေးချမ်းကနန္ဒာကိုထားခဲ့ပြီးမင်းနေပြီးနာမှာသွားရနေပါတယ်မင်းနေစပွဲရှိကိုဦးအေးချမ်းကနန္ဒာကိုထားခဲ့ပြီးတော့မင်းနေပေးနာမှာသွားရနေပါတယ်မင်းနေကနန္ဒာကိုတစ်ချက်မောချင်းလိုက်တယ်ဆရာကျမကိုခေါ်ရဆိုလို့ကျမကိုဘာခိုင်းဆရာရှိလို့လဲဆရာရှော့ဒါကိုပြန်စစ်ကြည့်စပွဲရှိကိုထိုးပေးလာတဲ့အနီရောင်ဖိုင်တစ်ခုကိုနန္ဒာဆိုသူကကောက်ချင်းလိုက်ပြီးတော့မျက်နှာတစ်ချက်ပြတ်သွားပါတယ်တွေ့လားဟုတ်ဟုတ်ကဲ့ဒါဘလို့ဖြစ်တာလဲငွေတထောင်တိတိခွာနေတယ်ဟုတ်ဟုတ်ကျမစည်ရင်မသားပါရဲ့ဆရာက
จะมาทำแบบไหนนั่นนะใช่เสียดคู่เบี้ยวมีอารมณ์มาทำแบบไหนสุรินทร์สกามิชิวอ่ะเป็นอยู่สุรินทร์สกาวิชิวอ่ะคุณงวยจะทำกว่าไรเสียดเจ็บเป็นตานามิชิวที่แก่ลูกที่นี่อามาเต็งจะทำสวยไม่เป็นเรื่องเล่นนั่นนะแล้วที่ข้าลงมาไม่พิสัยอาบ้าอุศยาเอ๋ปีนี้ที่จะทำเปลี่ยนบีบ้าไม่ใช่อ่ะคุณรู้มาปากเกี่ยวอุศยาเอาแต่มาเป็นเสียงกัดเจงเงี้ยถ้าสู้คุณตายอยู่เฮ้ นานาชอบตาเรามาลูยงจีอุยจังอ่ะตาไม่หนีเพียวว่าอุยจังแต่ช่วงมาเพียวป้าเราเด็กกี่สาวเรียวลูมุยยามาเพียวเวทท่าไรป้าลาลูรีเอที่เป็นสันลีจะทำว่าตาจวบป้ามาที่ใครไม่ต้อนไหนเดี๋ยวนานาจวบเลยป้ามาจู้ชีตัวเราไม่เข้าฟูรีปีรอนนานาสุรากะที่มาอากุยยาเรวินนันเดียกวยามาแต่เส้นสุป้ามาเก็บไปเช่นเดียวกะงวยจะทำกัดเดียสุรามิวอู้เพียวมาแข่งซีเจมุกวย สกาสมาไม่หนีก็ไม่รู้ไปเพียงมีรอแค่ตัวตัวสีไรเดอะไรนักมาหรออุ้ยเจมพี่ไรจะนอนอะไรบ้างใช่ไหมอุ้ยจะนอนมาเข้าตาลูบีมาเข้าตาเรียวพี่สุลูกแกเนี่ยมาเข้าตาปีรอนนันทาวขอบพี่ไรสุราเลยน่าเลิกกูอ่ะตีมัวซะอ่ะป่อยอ่ะแล้วใจกันเดะตีท่าเดียวตู้เดะจะไม่พี่ไรตาวะจ้ารอตาบอดูเลยตัวลูเลียว อาการประกำยิ่งไปกิสามสิวเลยสู้ประกาศด้วยอุ้ยเจ๋ออาลูจีเขาเนี่ยมาท้าบ้านเนี่ยพี่ดีมาลูเรียกเขาหน้าไปแล้วลูสู้หน้าไปแล้วลูแต่คุกคุรอไม่ยากวิเวนเปลี่ยนใจมาไว้อะไรรอจะนอนรู้ช่วงจีเจ้าทำไมชีสตาไว้เขามาเลยพี่ไม่หนีสักกูลูยองจีอุ้ยเจ๋อป้ามาเปลี่ยนมาพี่รอไว้เขาจะยังยิ่งเลิกกันในนี้ไปปีมาอ๋อท่านเนี่ยลูเลี้ยวปวดหัวลูนี่เวเมสเรียนมาวิประกาศเองเนี่ยเจ้า อุ้งลี่เช้าเขยไปไปเช่นนี้เลยด้วยกี่บาทอาลูอ่ะเซมพีเกล่าอุ้ยเจ้าอืมเซมพีเกล่าสิโรเซนุ่งเนี่ยนี่อาโรเซมพีบาทถ้าสุ่ยป้าเซมพีอะไรอุ้ยเจ้าไม่หนีอุดเจ้าเงี้ยจีไรตีเลยปีมาเซมพีเรียกไอ้สาวเปียวเปียไรเจ้าตีรู้กว่าเอ็งไปเชียงงวยรู้หรอชาวไอ้ช่างเจนี่ใช่ไหมตู้ไม่มาเลยส่งตัวละจะนี่เราไปชี้ตีเลยอะไรหรอตีเองเนี่ยมาตู้ไม่มาตู้เนี่ยจู้ คู่ที่หุ่นยี่เป็นสี่นิ้วหนูตัวเปล่าเลยตัวไม่มาที่เอโก้ช่างสิจะมาไม่หนีเดียวไม่ใช่สบู่ไม่ใช่ทูบีโร่ฮ่าฮ่าปะปะจีท่าเย่ไรเดียวโชคดีเอโม่อุ้ยเจ้าหน้ามาจางงี้ตัวมีเลยปีมาไม่หนีอ่ะไม่ใช่ยาปีโร่ที่รู้ว่าที่เคจีเรามาเนี่ยปีโร่มีอะไรจะแก้หาตาเว้แก่ๆอุ้ยเจ้าป้ามาเขาสามหนีบ้านนี่ร้อ ที่เกี่ยวกับเอาเมียตัวไปเลยไม่ท้าเลยจ้ะเฮ้พ่อว่าเก๋ว่าว่าไอ้ที่อาริเล่ามีนี่หรอขนาดนี้ชีวิตคู่ตัวไปเป็นเส้นทางเลยไอ้ที่เอ็งไปเชียวมันได้เปลี่ยนสนองกูเลยไล่ด้วยไหมเข้าไปละอ๋อเอ๋ไม่หนีก็เจ้าบีตัวเล็บจ่อเองก็เสียงเสียอัจฉริยะและซาตาไลท์เองอุ้ยเจ้าเลยชีวิตตัวผู้ด้วยเป็นเส้นเล่าสาวนี่บารีอย่างนี้แกจะคือว่าตู้กูไว้ตาบ้าว่าจะคู่ใจพูดอ่ะสาบานนี่ จะเกลือหนีบาปเช่นนี้ในเล่าหนีนี่ก็ต้องสวดคู่อุทมาไม่เต็มท่าบารีไอ้เจมเจงเงี้ยช่วยพี่รอมูกะยุ่งเฉินเสวิงแกจะคู่ลูจิลูกลางหนีพี่มาเลยลีเจนุนูลีรีเอปวดใจมูกะตีเหยื่อช่วยกูตีสู่ก้าเขาเนซีเลยอันนี้เป็นยาตะแคงชีตูที่เอาสัวกะตีเจงทีมีเงื่อนงูมาวีพิวซะยันนี่เก่งกับพี่ลูกกลางเสียงปีทางกลางปีไหนมาเลยมูโจซะยันนี่เก่งจะคู่เย่แล้วพามามารอ เมื่อกลิ่นยาได้ชอบลานี่เลยแล้วเทมาใจจะคู่ปารีสวยเก่งท่าร่าจุยฮาปารีจีแลนุยก็ยันนี่เก่งจะคู่เย่อตุยยาวเนี่ยไล่พันลาซัวลีเก่งนี่ปารีอเวซาบูดีปัตติเน่มาพิมพ์มาเต็มเมทารีสบิ้มป่อยยาวนุยเช้าน้องพี่ไปโยกการุตามาป่าเวมากะที่เมื่อกลิ่นยาอาจจะชอบมอลลาปารีเสียมาที่สว่าเสด็จนี่มาที่จะตลาชีปารีที่ตาเวมา ที่มันคลีเดียวนี่เนี่ยที่ปองแซมพี่มันนี่เต็มหูลูเต็มตัวกางเต็มตัวไหนเดี๋ยวแล้วเสร็จจะจอยอาเม่ไม่มีเปลี่ยนลิปที่นี่อาเม่ลูเลยเต็มตัวจอยอ้อมลูอ้อมยาพี่กางพี่นี่ไหนมาเลยจอยเม่ตัวมาเอ้ยสิแกนสามูเฉยนี่กูตัวมากูไรนะอันนี้เสร็จสูน่าเลยไหนมาพี่ไปตัวมาการอท้องเสียใจยี่ยี่ลิตรเลยที่แล้วนี่เนี่ยตาตัวมาเอ้ยเอ็มเจคีกูคีสันนี่เซเว่พี่ไปที่ใช่มาโชคดีเหตุสุดลู ตัวมาจีแรงอ่ะชัดเจนตัวพี่รอชีวิตมาวานี่เนี่ยตัวมาเป็นลงเนี่ยผิวเจ๋วไว้เสร็จตัวเลย
Now to Tuma letega, sweating a lirigo, dintin sobiro, Tuma tilanu, a shame yet in lighty. Now gole, the tete, lighting lighty, tilanuiga, a deum to me. Tubong sanga, now ga lutia, de lai lalu, trapdini ne tamu, Tuma no mali, but Tuma lamelabao, Tuma, babsi tora mali. Now go lazy lazy bonsani, cut the tua tani, Tuma bonsango, Piedwapsela tuga. Same man do a shooty yalu, the meta bong shabari. Tuma a loaded tea thorny yama, shooty a sodalu, dunkani, shed ten thorbiani. But thee, she got the soda yaga, basu nasi bonsam yurama, pitabari. Dita two sari me going up, set I sodalu. Pipo labiani, Tuma shed ten niyama, the soda yago, shanting thorthalu, hove dibe, shanting shinwega, she's a poo, josa nibari. Anaga Pietori Lutiaga. Lamma Matiote, Tosi Turen Casani, Tumago Tiga. Pionga, a day better to Drivido, Tratuamari. Pay, Tamashi Peno, Tamana Gali, Talamilanero, a coupeva. Tumaga, come on, Matiote, Piovi, a day, do turn lagiri. Nagu, Mati the Lutet said Lady V, Chile Catotoni, Tratuamari. Tumaha, same manendu, a shootiala. A taba, Mingui, Mimidu Pipaga. Then Bawi, a piga. Howdy, do got you need up, Jimmy. Are you away? Must I matrave, Pima Pipari? Tommy me, deep piha, do madre, margin, mavali me. Howgate, do ma mishuvao. Lugan pagetti, diata, Pipari. Tommy me, do maha, then Bawi, dame luri, mean to nine it. Bawin's in the kuguva. Near to his idea do dia, Pinina tape, Pipari. A coolie, when ye a party dia. Tuma naga libido, the sound cool, lile, piotani ra tauba. Dilo mami de mami atario, nini nyanya, ni dresses and niare drake, Tuma gurile, say ni lavi pipari. Tavi me, Tumali, Baluma, butanai mau. Tuma a pickle, pedu mali, gozinsa, nale binai mamma hobau. Tuma tapioda, pita ni mire, atama, anama, winni a party de yoga, ye ye salani, Tuma nama. ก็ไล่ลาราเจ้าผิดไปโอเคดีโลปวินเจนน่ะกูตะไผ่เนี่ยที่ตุ้ยเสร็จๆนี่อะไรตุ้มมาอีอมีก็ก็เตะผิวลุอมีตรึมมาเองเจ้าลุยเอแกนี่มาผิดไปเนี่ยเช่นใส่อันนี้ทาเนี่ยลุนี่อยากทายนี่ใช่ปีหน้ามารอลุจีตี้อยากกับแม่เตยอ่ะปีลุนี่อยากอเชนี่กูโอเคแค่ตะลุซ้อมจีนี่ทายนี่ตุ้ยอยากเตะก็ตี้อยากก็รอตะกูกูซ้อมเพียเช่ด้วยอภิเอเทนตุ้ยโตนี่บ่ยาเลยเจนตี้อยากก็ อะไรที่อยากกูซีซีจีก้าทว่าจ้าลามิสก้าเดอชูกูนายจีจีจีเนี่ยสังสารนี่บ่ใช่อะตอรี่จ้ารอมานายจีตูเบก้าสก้าสาบารีเก้กูมองดิจะโน้ตพี่เราเล็กแค่ไรบ้าถ้าเราจ้าวกูไม่หนีทวีเมตัวลีตูจะโน้ตสนิทจ้าวิลี่อะตูชินีเนี่ยดีเอ็นเนี่ยวายอะกูช่างไรกูจะมองสุดที่สก้ามาส่งเกมาไม่หนีอะเพียบเพียวไรบารีที่มากูจะมอง ขมยาติติชาชาเสนาวะดีเคอจีนีมาดีเอ็นเนี่ยวายดีเซมิโอเปี้ยวนะจโนติเอาไปสิอะคุยยิสระตะคาเวียมิตีจาราโรจโนสิยะน่าจะเจ๋งสุดเลยอะคุยยิไปร้องไม่ช้ามาไม่ฮอบผู้เนาะจโนตะวอปปาวบารีแต่ที่เล่กูไม่หนีจโนส่งเพียร์ยาแค่นี้ละวิจารมาฮอบผู้ดีเอ็นลีเดมาชินีเมจ้าพิวลีเอกูจะมาขมยาไม่มาเยวินีที่มาชินีเรลุขมยาชงจีนีเดล่ะ ที่เกจีเรามาและด้วยสัญชาติไทยมาบ้างไม่มีอะไรชาติคู่ด้วยขมยาบ่าวอันนี้มุมแค่จะมาเนี่ยรู้สุราเช่นแต่นี้ใช่มาไปอธิบายสินะบ้างแต่ส่งไปหน่อยพาตะคุมาเราเป็นคนไม่ชินเอาถ้าเราทำบ่าวบ้างทำไปไม่วิญญาณนี่เปล่าเราเก่าไม่ใช่วุ้ยสวีแค่เอ็มยี่เนี่ยมีองค์จิลูเราไม่อยากบุรีเข้าไปที่ใช่มาส่งจิมุรีเจ้าจะนำมาสวีนี่จังขมยาเปล่าตัวดีเอ็นเอมา ขมยาไม่มาเยวิญญาณสิ่งนี้เลยเวทาสิ่งนี้เลยสุดที่เอ็งเนี่ยวายช่างเอาตัวตีนี่มาเวลีตัวตีเยสุรตัวขมยาตอนแรกนั่งกูตัวไล่ลามาเวพอตัวจ่อยขมยาบาสุวิชาชิวมาเลยกูจะมาเย่ไม่หนีสักก้าชดีแต่นามูเอ็งไปเชียร์มีนาแต่เช้าช่างพยองทวีจุนีบงยาวารีสีบอยตมาปีปีเอ็งฟังลารีไม่หนีก้าช่างลารีคุยยี่กูแล้วลูกมาเขมีเช้าเช้าสุดลู Mata yani, Lu Yong Tiu, Yanashi, Pialite. Tiao Tao Tia,
刚刚怎么包点录用机啊哩啊对老茶比哩啊上回杀中的少年为的透过是为我啊大茶比来的。没你啊杀中的少年我唯有没你啊嘛啊你那人们试图比来比过这猫戏我杀中的啊都为透过嘛不对没他试图比来的。过这猫啊为透过的嘞杀中的嘞给几年比对呀学呀看你啊说嘛咯过这猫啊来了你呢宝贝的仓库高改来的。明年明年来看你冰花吧。Congratulations, 马古丁猫。慢干的生片在的苦看你学业问我差来你毛一边。表弟明年啊杀掉的仓库修弟录用机油等开来吧。咋不一猫哪里比呢啊请你要母。咋不一流猫上来要比瓜。猫多人你要的来你吧瓜喏。明年啊没等要比呢第四个等着。每个人都在变来的，给，阿想回来比比说，真好来变毛没？阿苦让嘛，毛多多冲你咪，啥的乌鲁话嘞，看伢咪你呆没？毛让来嘛咪来呢？好给顾咪你，哦，第一我哪老嘛撇比，公仔里的苦啥会嘛说？看伢第一阿你，这边转变咪吧？哦，好给好给嘛变，顾咪你变变了，阿变出大把嘞，旅游之类，反正苦改咪。老干你来大的。哎你的马肉过这毛地要追为你毛说。谁看刚才记得谁看肉刚来马车吗可得皮肉阿尼亚的随便受破的每个里地要人家里的苦追吗别的拿站你的。阿车阿里亚困的奶帮为节目没毛你马的。本来没干啊十年的米两里的苦业我真正米龙的龙业里养里十年路的多巴肉的。是配备马是怎么留这么大变是张妹妈的。表妹个地皮话塞大的。记住了都妈阿娜妈那送地要妈妈去。都妈地要听是看表你还没有皮巴的。阿曼着不好都妈啊大妹留人没压的为你女儿你对你压巴的。阿苦嘞都妈阿留变个人啊你拿牛给算的跟来拉的为你阿花子的啊不留表表没下巴哦。阿娜个跟来拉来谁个大西来呢骗你啦。阿姐阿都炸给比吃巴的。这么都看不比巴你咯阿咪耶。阿咪大都看不比不表你啦。阿哭他这么都看来比你啊你阿都都为你。阿咪没信号几吧。这么嘛阿咪又能为你女儿转的阿漏了刚刚没漏呀阿杀了刚刚没杀呀阿爱了刚刚没爱呀。如果我来几吧这么留呢都得留啦。妈啊为你阿花几有表比咯年以为吧西家拉的。后者来后巴的。米娃没来去姑婆娃姑找米啊看见你的姑姑啊嘎他没得漏嘴没能杀杀你啊人婆娃谁的婆娃不见米都这么好姑你得到妹妹妹都妈啊漏姑婆留来困你娃那杀杀你提包闹事的漏是拉开啊人我年轮年是个表娃哦留人年漏嘞都妈姑第二天是个表姐姐啊修露露啊天没开呀啦嘎嘞没能漏吧哦是漏吗都可别家你路阿姑你为拉当下这个妈妈怎么掉腿被试验了有咋跑都妈啊阿车把债管你本来表了为你阿花子家里谁地该多帮下巴的也以为是咋拉比都妈哥两陪被来巴的这路苏边那里都妈谁没刚骗阿骗妈的阿姑你路阿你的为你阿花子有这一站差别开阿妈谁敢没漏妈哦阿松妈哦都妈通山债都妈为你发起口哨呀那个他怎么夸来拉开吧的被夜过追不如做拉开了没的被人家干的不如来拉开了都妈没没没来呢在家干了都妈人家来拉开了阿清的那一看到是比皮巴的好不是那妈为你发起都妈给我学校那边阿面拉不来家人靠你吧的人都妈发起那我要着阿发起啊见到一里的人我人有出不下你的都骂了对策来几来的。你的楼但不能随他的可爹爹变到一类的楼谁走你的面鬼牙肉不拉爸爸哦。哎是吗那比迷藏的苦呢留着树玩一会你吧的。没那么肉阿都骂的苦也看他呆。那片突然那个对呀的为你发现啊先生少比哎那个问多少草都骂了阿面来拉开呀的。阿郎古若诶乌干的嘛地擦边哪拉古追亚的。赵一一可能三的你所以三步可里个
ไปหน้ามาใช้เลนี่บารีอลังไปหน้ามาอพอจีเอตาพี่เอตูตูกะยัยยี่วายงาตัวลีตูกูเงี้ยจีนี่บารีชิมาพี่เอตูตูกะรอแต่ช่องช่องโอจุยนี่ละจุยอะไรวิญญาณอพอจีเอมีรีพี่เอตูตูคลีเตียงเนียกูเลยจุยอะไรคลีรีเอพ่อว่าไปเก้าเนี่ยปูซุยอะเก้าเมมตีลุลเล่พิวเซนซ์ว่าชิมอกระซานี่จารีอพอจีกะรอตาชิมาเนี่ยมีรีกูจีงะ กางเต็นท์ยันเนี่ยงูจุ๊บีน้าพี่แกเนี่ยกูชุดตัวบารีถ้ามาตัวมาเลยพี่สาวเป็นกูขนาดเช้ากะอพอจีน้ากูอันยันไล่ตัวไล่จีตัวมาพี่ตัวรักกูอะคุมาตัดดีมูมีบงปอร์เรอพอจีเอตาพี่ตัวกะตัดดีวิงกะตัวมาหนักกันนี่ไล่ลากเกบีเฮ้ไม่เป็นไรงานเลยไม่มีมือว่าละงานไอ้น้ากูพาวิลูจ้าเลยตัวมาเลยไปลูพี่อาไม่เลยมาตีพี่กะอพอจีอูดาอากูจะจีเนี่ยเฮ้จีไล่จี อพอจีก็มีบ่จังเนี่ยมาชินี่เนี่ยเสียโอ้จะลงอูแล้วยูทูบจ้านี่เนี่ยเฮ้คลิมะไม่หนีเลยเลยไปกันเลยที่อูพาร์ลาลูกจ้าเลยขนาดลิซังมาเช่ตีตัวเรื่องเมียอากูยี่จังลูจะมาไล่ลากันอ่ะป้าไปรู้อพอจีเหตุตามเพื่อตัวเลยโชคดีเอ็มโมตัวมาสกังกูน่าเลยอ่ะแคบีไปรู้เปลี่ยนเปลี่ยนยามเลยมาตีน่าจ้าจังงี้ตัวบารีตัวมาการอพอจีเปลี่ยนเสียโอ้จีอูตาอพงพูดไล่จี้เฮ้ แล้วพาลงมือเลยเซอูจิโอตัวมาเปลี่ยนเปลี่ยนไม่หนีหรอกเว้ยเซอูโหดาแล้วนายปีรอชาไล่จ่อยอัตโตลิชารอมาแล้วส่งตะคุ่เซมิตัวไปรอสวยอยู่จีไล่จีอัตโตลิจะทุกกระดีบ้าอัตโตลิจะคุ่อพอจีตาเลยอัตโตเซมูไอโอตัวมึงยารีตัวมาอพอจิโออัตโตลิจารอเขาเงียบจ้าเลยตาซอไอลิ้งอุปเพื่อจีไล่จีเชนอาเปียซีชูทว่าจ้าลาลาโกจุยารีช่วยสวยจูตงโกแล้วสุขคนในกุ้ยเนี่ย แล้วแกไหนเงี้ยกาลาปังสีแต่คนในเซเวคเช่นไหนมาเลยพอจีตาเลยเช่นเราจะช่วยจีบีเนาะแอนออปันเนี่ยพี่กาหนีมาเลยจ้าจารีอะเฮ้ดีถ้าเชื่อเมียพี่ซีรีเชื่อหนูลาไปใครนะฮะตัวมาช่วยเรียริโกพอจีเอตาเลทเทอเทปไปไล่เดทีแต่ตอนจีเชื่อหนีบงชาวารีมีบุกันตีตีลีเรโกพูดดีๆปัจจีเนวีอเมอเมต้าคุณลูกบ้านเมีย ตาไปรู้มะไม่ตัวบ้าอุปยาไอ้ลูกสูบีเนาะอู้ใครสิคนนี้บารีอพอจีการอตาพี่ตัวกูตาพี่องจีนี่เลยสิคนร้านนี้อะไรนี่นะจ๊ะที่เป็นมาเชื่อไม่รู้แล้วยูทูบยังไล่ตีเลยเชื่อไหมอะกระดิบบาซีเลยเลยมาบ้าเลยอ๋อฮะฮะเกี่ยวกับยี่มาลีเองอากูกระดิบไปบ้าเลยกว่าอเมย์ตัวเลยกูตัวเลยเล่าไปบ้าเมย์ยี่มาลีอยู่เลยจีสุดจะมาเลยกูยังยี่เลยจะตัวเองตัวเองซีจ้าเนี่ย ตามีเนียกูจีบีตัวมาเลยเสียมีกางเพื่อนไม่บีไปรู้มาเพียงมาเพียงรู้ไปลายาเลลี่ใจนะเพียงช่วยลากันไล่เด็กแกพี่เอากับเพื่อนไงปกุริฮาร์โรกลับมาไม่หนาวตาไม่แม้เสสเสอายุเช้าหนีจ้าวยาเลยตัวมาหินตัวรักกูเลยไม่ติเพียงช่วยลากูเลยไม่ติไม่มาอีไม่มาที่มาจีบเอาอเมอเมลาตัวรีเอาจารีปีตัวรีอเมียเฮ้ สุรีที่แต่ที่รีใจอาบีขั้นแรกเราเช่าหนี้เนี่ยตัวมาเอลี่กูแต่เช่เพียงยี่จีไล่เดไปไว้งานลุรีมาองค์เคตัวบารีมาเช่ปิวเร่สก้าซ่าทั้งบางยาสวาสุญญ์ลาบารีตามเบลลูเร่เมียนายเนี่ยวิญญาณพ่อจีดีอาองูมีโลเอพยองมีนาลีเนี่ยตัวมากูเช็ดจีเล็บยาโนเซนนีบารอเร่ตัวมาปงว่าฮะมาเล่าไปแค่เจนเจนนี่แกบีเมตัวมาสิกแค่ใจ รู้จะเป็นดาวกุญย์เบบีได้ชาลาเรคันซาเจปีติชาตาลิกาตัวมันนั่งลงดาวอเมจีนูมิซีราเวพิบารีตัวมาเลยวิญญาณพ่อจิโอยงพิยาโนเซลเลปยาวิโรเลทเวลลาเกมีเนกังเกย์เต็มเมโตการอชวามลูแฮมเจนีเนมูโกยาวเป็นทุกข์ลุนิตยาเจียงนิโกอเมจัยตุนชาเกบารีวันนี้ยาเรลเลมาตะคุโมกาโฮลุยงจีอุยเจนติยาเทนตะลังมังมียาเกว แห่งเจนียาวันนี้ใช้มาลากี่อะไรแล้วก็ลูเล็บจะจำมูอัตุเล็กยิ้มใส่มองหนีอะไรที่ใจมูจงแต่ตรงองเลี้ยจังเวงเวนี่อัตุมูเสพปอดจึงอาบาคัสเซซจ้าเซนลานีวิบเสพไปไม่หนีการอการเอาแค่เนี้ยมาไฟจะชูกูที่ชิวเซซเนี่ยปาลาไปมูกะมาลูรามุทิมารีที่น่ารักจังกูปูมูเตจันลากี่เลยพูนารีไว้ปารามะช่วยช่วยจ้าลูไป
อาจจะยังเช่นเจ้าตัวมัวตาอุ้ยเจ้าเดียวก้าก็ไปในซ้อมังหนีหนีจังพี่ไปมัวก้าวหน้าจีละเขาเดือดรุ่นเลยทางอากุนเนเน่เสียตัวละตาสีหนุ่ยจีนี่รู้ว่าปู่เต๋อชื่อกูพามาลงมามีเอาคือยูดสันเนี่ยพี่ตามมามาอุ้ยเจ้าอาจจะโน่เอ็มเจียยามาวะเสียใจว่าลุ่นเลยอ่ะอุ้ยเจ้าก้าวไปรอมาตัดดิลล์ลงมามังเอาที่ใจมาเต๋อเป็นอากุยตะคุมา ชุดเดียทบบอลอะไรอาศัยตะคุกูไม่หนีมีด้วยลายอะไรอุ้ยเจ้ใช่ไหมฮะอุ้ยเจ้ชุดเดียก้าวแล้วไม่ทุ่ยเอ็มจะไล่เด็กลุลีอาสัวไปเลยไม่ตีวูลุยตะคุกมีไล่ตลอดเว้ยที่ใช่ไหมตู้ชี้ยาก้าวแขนเอโก้โมยรีสู้ช่วยหนีเนี่ยไม่กลีดเดียวชุดเดียเวลาราจ้าไม่หนีเดียวแล้วเอาไม่ตายชุดเดียตู้เอาแต่จ้า ก็เต็มอยู่เลยแล้วมีรอแต่ยังสู้ตัวอ๋อเฮ้ยมีตายแต่ทิ้งอาเสวี่ยนนี่ร้องมาเจ้าจ้าตัวมาเลยไม่ไม่ประตูเลยใช่ปากกิสะงาก้าวจะลาลาเลยตัวไม่ต้องยากูแต่ชื่อเสียงนับเสียงนี่ตัวมากูตัวเสียบเยอะตัวสู้ดิฉันตั้งไปเจ้าจ้าจะไม่ยังสั่งโชจีเปล่าเลยเดี๋ยวอายุไม่กว่าโมยรู้เลยงาก้าวมาช่วยกูมาวิไม่เอาประตูเลยปากกิสะงาการ์เรวินลาลาเลยลูกไม่หนีเลยไม่มีมาสักการ์น้ำเลยอยู่ละ เฮ้ชินโนเวะจะมาก้าวจากไหนปุ๊ก้าวถอดตาเราใช่ปีลุจะมาจะไล่ตาลีตัวมาก็ช่วยแกนได้ยันลงในเอาไว้ตาหนีพี่ปีละตัวก็ฮะไม่ไล่ผู้ด้วยพอดีว่าก้าวอยากปีลุเลยกว่าเฮ้อะคุเวก้าวอยากปีลุจะมาเจอจะลากีละอาชีเรกว่าตัวมาก็รู้สิบเจ็ดเล็บเจ็บชินีเรตัวกูน้ำมันเลยนายซ้อจีนีปีบารีดีใจมาลุยองจีก็ท่าสู สาวๆเต้เป็นยังเอาการทรวงลาลาคลีมาละเข้าไปเลยอู๋ตั้มยาโมเล่คุยก้าวจากไหนยาวก้าวส่งนี่ลาบะที่เชิงสูหลังการเรียนเลยไม่ใช่หรอลูกว่าเช่ตัวมาสังหารสมาโจทย์ตัดจีบองเซนี่วิ่งเจ้าวายโอ้สาวๆทรวงลาเรลุยก้าไม่หมดตัวมาเขายิบจ้าเลยดิเอ้อะคุก้าวยังไล่จ้าเลยเอ็งหาเจ้าไปโจทย์ทรวงลาโดลูลูลูมาเขาส่งว่าลูลูเนี่ยใจตัวบีเทลู ก้าวทุยอะไรยาระเมื่อเจ้าก้าวทุกคู่พี่ตายไปรู้เรื่องนี้มาตีอยู่เลยจะมาก้าวจากดิสีชาลาวีสวีวันต่ออายาเนี่ยพี่ถอดตาไม่ไล่ตาว่าเช่ไปรอเลยก้าวเช่าไปเรื่อยสุดรอเลยเอ้อะคุณไม่ก้าวจากไล่ผู้ใจเช่าไปรำเข้าผู้กูจะเอาเนี่ยกูก้าวยังไล่ตาสุดรอไม่เส้นไล่จ้ะเช่ฮะเช่ไม่เนี่ยไม่อยากก้าวบอกว่าเส้นลูกพี่เนี่ยไม่น้ำเลยอยู่ละผู้ก้าวหัวเช้าเนี่ยมีเบสเช่เช่แล้วส่งเลยที่เราไล่เขี้ยไปยาสิ
ตาโรชิมเปียวมาละจะมาตัดทิ้งมาหอบผู้ชิบพี่รอตัดสีบุเล่ไปไปเสียมาเล่าผู้เกี่ยวกับลูกเลี้ยงชิเล่ส่งที่เบี้ยวกาจงข้อเหี้ยไรปากเว่ยพี่รอมูรีอะไรชวนนี่นะสิรอยาเวจีไม่เลี้ยงเดียวเทียบเช่นนี้ชาระข้อเหี้ยไรปะอุ้ยเจ้าลูกจีบีบีเวมเจ้ารอไม่เนี่ยพามาเวมเปียวรอเบาอีมาเล่าเอ็มเล่าไปยินดีกันรอตัดจีเล่มมียาวเฮ้ยข้อเว้นนี่ตัว ที่แบบกูชีรีลาสุเมไม่หนีก็ยอมไปจับแพ้กูจู่แกตัวเรตุมาก็ฮะอับเสียแต่หนีไรด่ะอะไรลูกมาจ้าจะจับพี่วิโรจับแพ้กูยินหนาช่วยไรดีที่ใช่ไหมตุมาหยินหนานากูก้ามแม่จับแพ้มาเชื่อสู้สู้วิญญาณก็ว่ากันในปอลาราจ้าแล้วตัวก็ไม่หนีชิงกุญแจกูจู่วิไม่ตัวเรอเมลี่ฮะโชคดีเจ้าไม่หนีเลยประตาสีไหนไรเปล่าไม่หนีเอ็งยิ่งชูมา ชีเสดุยเสียงสูบีตัวบารีเฮ้เพื่อนจังวะที่มาสู้กูมีท้าพับพี่อับยานาเลยโหวิญญ์เฮ้ตัวมากะเปียววีก้ามแผ่นปากกาวิญญ์งูจริงไรเจ้าข้ามาปากูมาไม่ตัวยาลูกเอ้อตัวมีเอ็มเอสโซฮีตัวเชี่ยยาวนาเรวิญญ์กาวนี้อะคุณลูกโชคดีเย็บจากเวตัวอยู่ท้องเสียไม่ใช่เปล่าอะคุณเปียวตัวเรจุยตัวมาอัดทูเซมเช่นเดียบเอาชาบารีท้าพับเช่นจ้าเลยโหวิญญ์ ไปยาวตัวเลยตัวอพยพชาใจไม่ยาวเลยเปล่าอาจารย์มาทีเมย์ก้าจึงไล่เมย์สวยยังยิงไล่ปะป้าวิ่งยังเลยก้าก้าวจะไปจะตีมือเชียร์สกาวรีเนี่ยช่วยยูช่วยยูเล่าเมย์มาเจอเนี่ยอะคุณมองชาอะไรอย่างล่ะโหโอเคโชคดีสุดหรอแล้วตอนมีลูกปะอู้มองมาเราเชยตัวมามีเนี่ยเงลีเนี่ยอุ้ยเจ้ามาเปียวรอป้ามาไม่เปียวรอไปก้ากูทักขวาไล่จี
มูเล่ที่พี่เสียลาวิพี่ไปไม่หนีกันหรอกฟงหูทุกข์เอาเวียนทัวร์เสียงหนูเสียหนีไปตัวมากะตัวกูไม่ตีไม่ตาโคจีไล่เดนารีพี่ๆยังคงทุ่ดูยังล้มยังแผงกางกางเนี่ยไม่ยูจ้าบงข้าบงนู้จ้าอัตโต้ชาวจ้าปีตาบีทำเนี่ยดีจีแค่ยาเรลูดีเอาลูกมาเช็ดปีตาไล่เดวิปงสาบงแต่ยังไล่แผงมุสีนี่เรียกกาจมุวิทารีชูพเนตรีโอจีเจ้าพี่อัตเตอร์ลอยกันไหม ชีสามีบารีตัวเล็กสาวลีรีกาเลยชาวจ้าแต่แม่พี่ตัวเล็กป้าหนีเลยชาวีเม่เป็นแม่เล็กเลยมาวิเศษทารีแล้วเรากู้ตัวเล็กสุดจิ๋วจีบีตัวมาชีเจนทารีที่ลูกอัตโต้ไม่มาเสนอลูกเลยจุ้ยไล่ตีเลยอีหม่อไม่มาเสนอลูกก้าจงลีตีอาหม่อปุ๊บจานีมาบ่อะไรก็ใส่ปุ๊บจีตัวมาใส่เทียนีพี่วีมาลงมาเลยเนี่ยโคจีไม่ไล่ตีเลยไม่หนีกันหรอกตัวอัตชาใจตัวก้าลงงูลูกจุ้ยหนีอะไรไม่ได้ทารี แล้วพี่วิ่งอะไรอยู่ด่าเงี้ยจริงไรป่ะลาวารีตมิลี่ตัวอัตวิลูนีราจ้าวิ่งเจ้าอโคร่างมาไม่จ้าบ่าวน้าดูจริงคงมาถ้าจ้าบ่าวเลยตมิลี่เชื่ออู้อ๋อเชื่อน้าสุยแล้วส่งชาวปีกุยเฮ้เฮ้เกี่ยวอะไรน้าสุยหลังหารีป้อบ่าวิเช่ตมิจีน้ามาเวเซ่มามีไม่หนีตัวฮารอท้องเสียนใจจงนี่บ่าวีป้ากูมาไม่มีไม่จ้าอย่างเรล่ะเรนเนลี่กูมาลูกกูอพยพมาลูก อ่ะเตยยาเสียก้าวไล่เดินลู่จีลู่ยองจีก็แล้วไปตันียามาก้าเหยียบไปมาเลยตัวมาเลยอะไรจะตีเสียงอ่ะลู่ยองจีก็นั่งเส้นไล่เดินไม่หนีกูหรอกจะมีพามามาพี่เว่ยท่าเกี่ยไล่ไปเจสุจะมาเลยอู้อะคุณมูเล่ติดตัวไปสิหรอแต่มีเสียงจีมาเลยเอ๋ตัวมิลี่เก๋น้าสุยอุดรต้องไล่เปล่าไหมกูเฮ้เก๋ตัวมาก็ไปเลยกับบีและกลิบใจนี่เจ้าเงี้ยไปก้าจีก็หรอตัวมาอนาคตนี้ ผู้กันเนี่ยทักขวาตัวบ่าวีที่ลงเนี่ยตัวมาเลยไปสกามบัดใจงูแล้วชอบตัวเขี้ยบารีกางเงี้ยจีการอป้ามาไม่พี่เขี้ยใจจีเลี้ยงเว้นบ่าวีนี่ว่าเราเลยก็เตี้ยผิวตัวแค่นี้กูได้แก่เนี่ยจีเลี้ยงตัวเลี้ยงเวลาเกินนาบีทำไมใจบารีสวยจริงเงี้ยลีกูสบายหมดเต็มท่าไรเดชีสูนี่เรื่องจีจะชัวร์กูชัวร์เห็นจีเนี่ยเสมาตัวมาอนาคตอันนี้ลูลูลานิจ้าวิ่งยิงกางลีจะกางเสียงลาบีร์ ตัวมาเลยโทรตาอัดโต้ทัดตัวมีเลยฮะอะคุณมาเล่ากับเจ้าจ้ะนี่ช่างลาบยามีละกาแฟก้าเนื้อวิญญาณวิ่งเอาไปอันนี้มีทุกคนลาบีนี่จ้าวละตัวทัดตัววิญญาณก้าวอ่ะทำไมต้องเรียบจีตัวมากูเปลี่ยนเสื้อเสื้อยันเนี่ยปีนี้จะคุกคุกมองตาเปล่าเห็นหน้ามาแล้วดีไรปาตีเลยกาแฟก้าเอาเปลี่ยนเสื้อเสื้อลาลงนี่เนี่ยตัวปากาแฟมันไม่ใจไหนงั้นมาเราหยาบเฉียวตาวุ้ดจะเท่าเดียวเจ้าหนูละ กาแฟก้าลูกอันนี้ยาเร่วิญญาณกาลีก้าจะมีแต่ช้าวิญญาณเร็วป้าญาคิดสาเร่กูยิ่งไม่จ้องจะเบาตัวกูกาแฟใจแข็งหน่อยเพื่อไปถ้าสั่งเลยตัวมากะที่วิญญาณกาแฟก้าลูกอันนี้เป็นท่าอะไรวะอ่ะคุณเลยตัวมากะกาแฟจ้องนี่อะไรจ้ะตัวมาเนี่ยจะต้องนัดจันนี่อะไรวะเฮ้กาแฟก้านี่เจ้ารู้มีอะไรจีวิญญาณเนี่ยมีนี่อะไรไปบอกว่าวิจุยพาเลยน้อเฮ้ปีจีมากะคือวิซาเลยชิมูชุมลู เอ้ยนะในน้าในว่าเราเนี่ยมาเปลี่ยนอะไรกันเข้าไปนะกาแฟก้าวิญญาณตัวมากูสูบปงปงเนี่ยจีนีนะจ๊ะตัวมากะในงาสกาวน้าทารุเช่ในเปลี่ยนลายงากาแฟจะไว้ใจไหมกาแฟก้าที่เราจะมาเข้าเนี่ยไปรอทัดตัวมาเลยตัวมาเลยอะคุณมาตัดยิ่งช้ากะชีสเอาไว้ด้วยเนี่ยบุพี่ยามาเราเลยทารุมาจะช้าวิญญาณเนี่ยมีอาชีพเนี่ยมาล่าสุดเลยด้วยเนี่ยกูแค่เนี่ยกูมาลงมาเลยเนี่ยแค่ไปจีอาตีเลยใส่ใจยามา เองจีเอาไว้สาริโก้ชนเลี้ยงเชื้อมาโรเร่ตัวมาด้วยแต่ช้าตัวเรียนมีอะไรวิญญาณล็อกกูยืนด้วยนิยารักกันสู้แลตะคุณละวิจิตะคุณละมาพยองจะเบาตัวมารู้มีตาสูการอัศจรรย์เช่นจ๊อมีบ้านนับปาลงส่งมาตัวแกยังไงแกงกังทำมาลุตัวมาตาแต่เช่นจะนี่แค่ไหนวะทวีเมตนาลงน้องเสียงมาเชื่อมาลุนาพี่เนี่ยกูตาแข่งแกยามาดีเลยอะไรการอัศจรรย์เช่นปีเรียนเอาไปจีวิญญาณวิโก้ สาดเดียงแกยาราพี่ไปตุยซาการอวิญญาณวิโอตัวมาตีมันละเท่นั้นเช้าเช้าแกไปน่าจะมาตุยจีมันยินจีมาส่งพี่ลาโรแต่ไม่เจ้าเจ้าเจ้าเอาตัวมาตีชาตุยจีมีรอวิญญาณวิโอตาหน้าวุรังมาเกาหลีตีเรือลุทีมยินลามีเลยท้าจังเลยวิญญาณวิโอตัวมาจะไหนละกูยีปีนี่ลาวิพี่ไปอันยากาโรตัวมากูจะเอาเทศกาลพี่เจ้าเจ้าสิมันแดงดูลุทีมยินแค่ยารามอยู่เลยสิไปอะคุณรอ
แต่ไม่เข้าใจจะทำจะวิพากษ์อะไรลูกเรียกฮะจะเกี่ยวกูบอกว่าเนี่ยกูเป็นมหาปลาละยามาอยู่เชียงสกายมาเยี่ยมมูนี่จ้ะสิวิเข้มจิ้นปงเซมีเว็บพิบาร์มีนี่ฮะสเวชีจีเอทีมาตัดที่ปีปีเนียอยู่ทารีตัวปีน่ามารอท้องเซนไทยลูกยองจีอุเอจังอ่ะมาเจอเชนีบารีเจ้าวินเอรีไตรตาอพยพวินีฮารอตุนียานี่ตัวอตีตีเนียอยู่ทาร์ทารีท้องเซนไทยมีนี่ฮะ แต่ชาวกงไต้ด้วยเว้นสามหมู่จังหวัดเชียงจาวีไม่มีรูปกงไต้ก็แต่ชาวกงไต้ด้วยเถอะอันนี้ต่อจูซานลู่สองยามีสี่เซนติดอยู่ที่ชาวเชียงจาวีและแข่งตะวันตุ่นยี่มูรีชูกาสุนีไต้เป็นนิวารีวันนั้นด้วยไต้ตาอพยพวันนี้เป็นมาจิมจ้าลารีสี่เซนด้วยลู่เอชัดด้วยกูเลยน้าทางมีเปลี่ยนได้ไม่เปลี่ยนได้เราเตรียมเราเตรียมหรือว่าจะไปนี่นอสุนีจะไปอาจจะต้องนายแข่งกงซงจิมาร์อาศัยเอาไว้เลย ปีศาจยิ่งเหนียบเชื่อไปเก๋ฉันรู้พามยาเตรียมยาสุนีจะมาดีเลยไม่เจอหน้ามาตั้งทีเฮ้ยน้าสุยฉันรู้สุนีแค่เปลี่ยนวิธีแต่ยี่หลังนี้โจซานเลิกแก่งจ้าบ่เปล่าอาลงเลยเจ้าสุดจะมาเลยเกดีมาวิสิวิวโชคดีจ้าบ่เปล่าไม่หนีสักคำสมาอาลงไฟเดชุเตมีโนเจ้าเฮมจิงงจ้าบ่เลยลุยงจิกาลุยเลยวันนี้อาทิตย์ตัวแต่เบิกหาสังหารยี่หนี้ลุยจุดอินเทอร์วิวโคราลามูละ เขาเจ้าคุณสุนีเรียกเธอมาที่จังมาเปล่าลูเล่ไม่หนีตลาดหรอกแต่ที่ปีนาวะอ๋อไม่เปล่าอุ้ยเจ้ยที่เกี่ยวกับพี่สาวมันลุลุจะมีมาพี่ราวะนี่เปล่าลูเต้แค่หมู่อินทราพิวหูเกี่ยวกับอุ้ยเจ้าจะวิ่งไปทาร์มูละเขาเจ้ลีพับเชลูเล่กุยป้ามาไม่เชื่อเปล่าวันนั้นนี่ช่วยติดทะเลกิ้วใส่ไปรอช่วยบีบะที่เขาก็ช่างหุ่นเงาซะจุ๊กยังก็แค่ไล่ลูไม่เอาบุลีที่เขาเอชีเชนชีเนตุเรียวช่วยบะ วันนั้นเย่กงไต้เนี่ยมีว่าที่ใครลาเมลีลูเล่ใส่ชาเสมากูอีเจนเป็นรู้ว่าเนี่ยลูเล่มาเก็บบุลูเลยเขาบอกเลยพี่ฉันว่าเลยลุงยันตะโมยาตาพี่ยาราบะอูอีเจนอุ้งชงมีตาบะอเมริกาเนี่ยคือเจนที่ฉันว่านะมาที่สาเชื่อเนี่ยเป็นเรื่องจริงเลยแต่แกจีสุดจะมีบาร์เลยไม่เนี่ยกะอูอีเจนเล็กเลี้ยวไกลมีพี่รออูอีเจนอะมาลูบ้าลูเล่เย่ตามมีบาร์เย่จีสุมาเลยอูเล่รู้มีตาสุอปอมา สรุปมาโกนายเอาสิ่งอะไรจงใจมีการจู่มีบาดเกยเขาเกว่าพามาอุ้ยเจ้าทุ่มเทวีจีสุดเต็มนี่เนี่ยกูเลิกกูตาที่ส่งยาจูซาลุลูนี่ไปมาอุ้ยอันนี้เรื่องสิ่งนี้ไหมไม่เนี่ยกะพามามาพี่เราไปลูยองจีโอตาพี่ยองจีนี่บาร์เราเลยชาวาไปยึดตาที่อาสุระแต่อุ้ยยึดตาตรงมายึดตาสิลุงน่ารีกูรีทวีตัวสิ่งสุดลุ่มยูฮอลีกาแฟกี้อันนี้สิ่งนี้ กาแฟบาลีอันดีงูกระติบผิวที่อ่ะสิบเดือนแล้วเปลี่ยนปงเสนีเว้นทายไล่เปลี่ยนสวยไหมกางจามาไทยนี่เด็กตั้งยี่สิบผิวตัวเอโมงอ่ะอันเต็มผิวบิดากาแฟเอ็นนักขวักกูชูลาวีกระติบเนี่ยมีเนื้อเช่นใส่เนียมาเว้นทายไล่ไปให้กระติบดีใจนี่ป้าสิกูป้าบีชอบอะไรนี่อารมณ์ตัวเอาละตัวมากะสิบเดือนแล้วเปลี่ยนเนี่ยกางขาเชื่อมใจตั้งยี่สิบผิวตัวเอโมงอ่ะกาแฟเอ็นนักขวักกูสิกูจูบีบีโรสามีไปเลยชอบ ต้องแล้วตั้งยังไงจ๊ะพาลีนี่มันกางลุล่ะตัวมากะอีหมูเปรี้ยกาแฟขวดกูตัวมาบีกะทายงูรูปกูตัวบีไหลพี่เนาะชอบตาแกฟิกะยูสุอืมกระติพี่มาเที่ยวปาลาเบียมีละอาจารย์ตีอีหมูงะเจ้าจ้องชูชูเนี่ยมีเนาะตัวมากะคงอันเลือกกูยังลงจีพิวจีบีปาลีอะคุณนี่สิวชาลากี้อะไรเจนจ้าไปงะอะคุณอันเลือกกูมาตัวนี่มันกางลุมหอบหัวเองเจนจ้าเจนจ้า งาอันเลือกเพียงลากี้ละอืมกระติ๊นี่อันเลือกชอบเพียงลาเบียมีเฮ้ยเจงาเก่าสิเนเนลูเอ็มเมต้าท้าจังเมต้ากูโจเซ่มาเก็ตเต้ไปลูกพี่อาบยานาเลยไปลูกพี่อาบเลยตัวว่าตัวมากะเจ้าเย่เนี่ยเป็นงาเวียนยิงโอแล้วยูทูบพี่อาบารีเอ็มโง่งาเป็นยี่อาบิเมเลยไลจีนีบารีกาฟิกาเวียนยิงอารอยันเด็งเงลีเนี่ยตัวมากูจะเล่เอ็มโง่งาจะเล่ไงจีนีบารีงาเกสเตมาว เอ้ยก็ชอบไปเมื่อเช้าใช่ไหมที่อาหงเงี้ยงาชิมาปอลาโรงาเล่เล่มีโรเอ้ยเป้าลุชาไลจารีที่เช่นเอ้ยเป้งอ่ะก็จะมาขโมยเจ้าเดบีอะไรมาก็จะมาเนี่ยแม่นี่จานี่ยอบยัดหน้าเจ้างาเล่อลูกเปียวอืมที่อาเมกตีเอ้ยเอ้าที่กางจ้าลีที่กางตัวมากะก็ฟีวิญญาณกางูทุกเฮลล์เราจ้ะแต่ชาววัยงาลูจะชงอ่ะตัวมากูอัตุอัศเลวงี้จีนีบารีวิญญาณกาวาโรยันเด็งเงี้ยลีนี่ละเฮ้กตีใส่ที่
เอ็มงาตัดที่ปีนอตัวมาหุ่นยิงกังอูทำไม่ไล่ปาดีด้วยล่ะเนี่ยจะลบเจ้าอยู่ในมะกาวดูเรียบว่าชูโลจีละแค่ห้าเบียมีป้าคุณมาเมื่อไงเลยเนี่ยต้องเมียนี่อะไรเก๋ตัวมารู้กติเอ๋พี่อ้อมดีบ้านนี่หรอนี่คือพาลูกเมสิกูเลยตัวมาตัดเจนจะเชิกูสิบบาทละปาจีเอเชียนชาไลเจปีมางานเลยพาลูกยามเมื่อตีรอลูนี่สิวช่างลาดาเบลีเราปาดเงี้ยจีเอ๋งาเอาลูกคุณละเมียชอบปีมาฮะ งาใส่มารองมาเพียบผู้น้องนี่อยู่ที่ใส่มาแค่ไหนงาว่าอารมณ์เปลี่ยวเลยไหมเฮ้นิวงาไม่ได้กับจานนี้จะคุ้มอ่ะอารมณ์ขอทาราจีเอ็มงาเปลี่ยวสุดๆกางจานนักกับจานนี้จะสาวตัวอยู่วีตัวมากูเปลี่ยนอะไรจีที่มาสั่งเลี้ยนนี่น้องสงสารมีดีเลยนี่ใส่เวรใส่ตัวเช่าจีบ้าละตัวมาจานนี้ได้กับจอยงาบูตีชาเพียบผู้น้องเอ้มาสู้งาใส่เวรใส่อารมณ์ก็ อยู่เรียนมาตัวยามะนั่นเองวิเรศวิเมงาเล่าเช่นนี้ล่าสารเลยมาสู้งาตัวเช่าจีเมให้กติเนี่ยอารมณ์ตัวเช่าวิแต่ยังเลยตัวสบินเรียนบาลีเลยตีชาพี่ตัวมาตีคลีนี่เอาอเมริกาจ้าลุเอ๋มาฮะงาตีบาร์เลยตัวมาชาเนโก้เราจะเข้าเพปปี้เนาะงาเล่าชาเล่าบาร์เลยเนาะชาเล่าบาร์เลยกติเอ๋ตัวรู้คอร์เรสิกันจะดูเนลีแต่ยี่ทาวิโอเอ๋งาไม่อยากลงมาเพียบผู้เราโกวิอ่ะแค่งาเลยปีอ่างมาเก๋ๆเจ้าเนี่ยใจงาตัวเราไหม ที่จานี้เนาะงาชิวตาไล่จอมีเอ๋อเปลี่ยนเจนเนาะเลยเช่นเช่นเฮ้เฮ้กติเนี่ยเนี่ยปลาลายที่เขาโกเลยเพียงขอตัวเนาะเอ็มบอกงาเพียบเพียบสุดๆท่าตอนนี้ตัวมากูมาเวียนมาเย็บยังรอตัวมากับยังมีงากระซิดหน้ามาชิวเดี๋ยวนี้ใส่มาท่าเกี่ยมากางมีเฮ้มาเล่นเนี่ยงาเจ้าเดี๋ยวน้องกติฮ่าฮ่าอะไรงาสารวะฮะกาแฟกับงาหน้าเราเช้านี้มาวิตอนนี้ตั้งเงี้ยเจ๊จีซูเวเอ็มบอกงาเรา เล่าถึงตอนนี้ตัวมาจบอยู่จีนเนี่ยยังมีจีเจ้าเงี้ยบารอเลยแต่เส้นอันนี้สิคงได้จีที่คุณเรียนมาเช่นไปเสียเวลาตัวเองอาช่างหุ่นแน่นเลยสิ่งที่ไม่รู้เลยก็ติดผิวที่อ่ะแค่หน้าเทวันไรอาช่างอู่เนี่ยจุ๊บมาเขียนจีย่างจ่าไทยแต่มูจีเปียสิริเอาไว้เทริโกจีบีเนาะกูกูกูรักแต่เงี้ยตัวลูกแค่ซาตัวใหญ่จีกันนี่ก็คงลาไปสังหารยันหนึ่งเช่นไปแต่นี่อาพี่ แต่เส้นสุภาพมากแกมาอาช่างวินเนี่ยพี่อาลูกชาวล้อเต้นท่าเก็บีฉันนี่รู้ด้วยอินทรัพย์ลาบที่ลาบเช่นไปอินทรัพย์ลงเมงาลวงกูทะเลกันเนี่ยจะไม่อาลูกจะเผ็ดทะเลกันจะมาเส้นลายมีนิรูกูจุ่ยไหลตาจ้าตัวมาทะเลกันเองกูมาเวียนเจ้าเวเนี่ยเช็ดจีนีมีเนี่ยเฮ้ฮอลูใส่ปุ๊บดรายบ้าอุลีจีอะไรไปสีลาเวลาจ้าเช่นนี้เฮ้ฮอลูใส่ปุ๊บดรายบ้าอุลีจีเลยไป สิเวลาจ้าเช่นนี้ตัวมาจุ้ยนี่ลงมาเวชิลันเจเจนี่ชิซงอาจะตัวนี้ไม่นี่รู้เนี่ยจอดแล้วน้าไปตัวมากูไปตัวมาตัดดีทามีปองมียาวอู้อู้เลยอู้เอเจงาตัวมากูจะเชื่อชีวิตจุ้ยนี่เนี่ยที่พี่กูไม่นี่การมันตีไหลเปล่าชีกูชอบตัวนี้มีเว็บเช่นไปแต่มีก้าแต่มีเลยคุณย่าไม่อยากเลยย่าก้าจะไหลเสียที่เฮาเลยอ๋อเอ้าจ้า อู้มีมือบาลีสวีตุยนี่ล่ะแต่มีเลโก้ไอ้เนี่ยมือรีกาเลยสูนี่เนาะโชคดีเอ๊ะแม่แม่มีเพื่อตัวรักกูเฮ้ยชาบาลีอู้แต่มีอาพายมเข้าเบาโชคดีเอ๊ะอู้หัวจุยไหลลุลูกสาวไหลจ้าวะที่มาอู้สีลาเวลาเทนี่อารมณ์ชีตัวน้ออู้อู้เอเจนต์เดียวตัวมาเอ๊ะสีเวลาเทนี่สุริสกาวไปลูกเปลี่ยนพี่อาแม่ไม่ตีอาจ้าไม่กูงูไม่กูเนี่ยไม่ต้องเปลี่ยนอะไรเลยอ๋อ ท่านนี่ตั้มยังไงอ๋อที่ว่าสิเวเวล่ะตัวมาค่ะอู้เอเจ้าไม่กูเขาเยี่ยยี่เนี่ยจงพิจารณาดีปีมาอาทิตย์นี้จีเดียร์ไล่ด่าอู้เย่ที่ลูนี่ยามาสีลาเวรีสุระลูกเช่นนารีมาตั้มยังที่กงใจกับเลือกขอทารุอินทาวิวลาพิลาบ้าอู้เย่อ๋อตั้มยังอินทาวิวลาพิลาโก้ท่านนี่อินทาวิวว่าเซนไนมังมุลาอาโซจิชิตินาวเอ้อว่าอาทิตย์นี้เป็นลูกตีนี่อะไรโอ้อาโซว่างานหรอมา รู้จักกันทาร่าจุ๊กเกลือวะตัวมาอู้เอเจนสกาวกูไม่ใช่มีเวอารมณ์ตัวมาเนี่ยอารมณ์เฉยไหมอู้เย่กูก็อารมณ์ตัวมาลีอารมณ์รู้จักนอเล่กูเป็นการโซยเอาหนี้เต็นเอลีอู้เอเจงาตัวมาสกาวกูตัวมาจ้าตัวลูกการตั้งยิ่งยิ่งเนี่ยน่าทามีอันนี้รู้สึกเดียวอยู่เนี่ยสุยแต่ไม่รู้จักเนี่ยอารมณ์ชาบีรู้ตามมาไล่จ้ะอู้อามาแค่เนี่ยอู้พี่ตัวลูกเชื่อปาจีลูกสุดท้ายมาบอกอู้เย่อะคือเราอินทาวิวมาพารีเมมเมมติลูกเซลูชานี่นะใส่
Tapi tiga orang mah alam syak gue sama wa. Uai cek apa tu? Tu mah dia kau lihat apa miro. Ame, saya rasa ke si cina aku kau lihat ano. Tapi ubi mah tiga orang itu teri lulu, palu lulu ni. Tapi dia mian dia lulu, tapi mau cari bo hobi lah. Jauhi, ni ada si ni boleh so ni si jawari. Bima, uai cek ah, keke, uai tua lah ame tami. Hau hau. Uyijan takwa taro, tu mali, jali karegu, wingke bino. Number 5 kalugu, nilai pari. Interview pime ngalwa ma, tu malu interview labjiri, kang mali ato miyamya, thaisang nila gule, tuya pari. Nau lisa ngamani gongsong jimaro, interview jim asisingu, acheng tijaswa sate maari. Tu mali, asin wimpiyari luri, pini sima, interview asin pivodwe, tu mali tatamya matamya, payasari katarigu, shupan nilai tiri. Di cemawi, tu ma si ma, wenye dekang, pesan tuan aku tu lai yara cak, tu ma leh tuan apa pare? Betul maro, tadi macam ini lai bau. Wenye ah, tu leh tu tuan ni lah wa, security suni faham ramah, buat apa dia? Di wenye ah, asyik ah di kongtai ye longjoi wenye dia web si me. Oh, di lo cici kenari ni ari malai, wenye ni si ni lah aku. Oh, wenye ni ah, ni ah ane ma si ni lah wa beli. Tumbat kure tu ni semawi, tumbat nemu alkohi, interview webpipu, alai jalan raja, atui sab jatuh awari. Macam tu piu, welo ya awi si? Si? Ho, ho ke si? Tumbat si awi akali rego webi, macam ya ni ro, memeh lu cidiya, cima tu memeh lu piu lu, kong mau kui cai lai de. Tumbat di tengu, si ni ni raja, atan si ngu mau cai lai pare. Hmm, uli, di cara garo. Tumai interview ni akan naga, asalnya lapa tuan ini pelbagai. Kata piu, tumai tu, tiga ni ka, tersen super market ma, pertama zon, alau sahwin ni pelbagai. Asalnya asim di lelu, suya ma pelbagai. Ni ni tega, fashion side sah ma, asalnya ni tu pi, tawin supaya. Asih winer hau ni yang ni tu, tu lo kui yang tu, tumai le, si cina pelbagai suya ma. Kata ye, cahlo a seduri ka. Brand say injury, mama usah bebal lah. Di mana luka ni lo no? Okay mama, kata tuai ulai me. Tu maga, cacing sotelo, telinga si aku cium lelai de. Tu maga tu atawa pelbagai, telinga masang laya. Tu maga si ma, jodin sian lebi, esin wenduari luti yau ta si bari. Air lu wenduari tu, tu maga le, naga ni atawa kawin lai de. Di luka, nama cakal gu ni lai ta cak. Tu maga, tanai siam malu robau. Khi tụ tụ phía này rồi, tụ mà rõ anh ấy nghe anh ô toa mì rồi. Bị mà, anh ấy lưu miền nào gồ, tê cha chí lại mì rồi. Hmm? Tụ mà, anh trọng anh ô toa mì rồi. Khô lưu, xây bầu chì. Mấy nì gà rõ, tụ mà gồ lê tà đi mà thả mì, tụ mà tà tà gồ rồi. Khao nì à lưu ngán xin rồi gồ tà, trọt chân nì bông xa bà rồi. Tụ mà gà, tụ gồ nô xe tê mà xanh tê, trí trọ nì bà rồi. Đi chê mà. Tụ mà, à gà nê, ô lại mì rồi. Ha, mấy bà lưu lưu lại đà lê. เอ๊ะไม่ใช่หรอป้าไม่ใช่หรออะไรเพื่อว่าเล็กอ่ะฮู้ซอรี่ว่าใช่ไม่เนี่ยก็ตัวมากูไม่จีดเลยแต่เช้าตั้งเงี้ยจีบีปองแม่ใจแม่เปลี่ยนยันนี่บารีตัวมากาโร่กังกูงกูกาอ่ะจุดที่ชูกูตาจุดโตเช่นใจนี่บารีอ่ะพี่เจ้าก็ดีลูกพี่บารีตัวมาไม่เนี่ยก็นอกจากเต็มเต็มเส้นสายนี่ใจมาเช่นแม่มาทารีวันนี้จะกังปองลาบารีตัวมาเลยชุดเย่จีโม่แล้วเอาไม่ตัวก็ อาณาหมาชีเร่ไม่เหนียวเสพเพ็ดทำไม่ตลบเสียตายโหวิญญาณพยาวตัวอะไรเช่นเจ้าตัวอะไรจะมาเจ้าเลยเอเชียนจะเข้าเลยวิญญาณจะเข้าชุดที่เอ็มยี่สิบสี่อันนี้พยาวตัวเลยตัวมาจุยเนี่ยจะเช็คกูกลางกลางตัดที่ทำไม่ตายปัจจุบันจะเจวิญญาณจะเข้าพยาวตัวเสงะมุ่ยอะไรยัดยามาเสียไปที่ปะปะพยาวใหญ่ตัวมาวิญญาณพ่อจีที่เอากู กูยี่ปีกี่วันเลยอาเจ้ามาตัวมาก้าจงไล่สีกันเลยตัวมาการ์เรมาเว้นใจก้าซ่าเฉยมาชุดที่เอ๋เว้นยี่จะเข้าปองลาบีอาหน้ามาชีเรียลูที่เอากูแล้วมีรอสวยกันโอเคแค่บุรีอะไรน้ามาที่เว้นยี่ฮะจะกวยตัวเขวารีอะคุเลเว้นยี่จะเข้าชุดที่เอ๋ปองลาบีแล้วมีรออาหน้ามาชีเรียลูกูสวยแพ้ไม่ตัวเลยอะคุเลที่เว้นยี่ฮะชุดที่จะกวยลูตัวเปลี่ยนมาเลย อันนั้นสุยตัวมาสิชาวนาเรื่องเงี้ยกาวนี้ก็โอ้ยเนี่ยเท่าไหร่นะตัวมาอันนั้นมา
ตัวเจ้าหนี้ลูกชิเน่จะเต็มห้องปาละปู่วิปู่วิตัวมาจุ๊ยตัวมาทุ่งเสนาก้าตัวมาสวยกันไล่มีตัวก้าน่าเจ๋งลงมาตัวพี่เนี่ยเอาไปพี่ปาร์ปาลีตัวเต้าที่ไหนอาณาวิญญาณนี่จะเกิดตัวอะไรตัวบ่ละพี่เขยสวยตาป้าเจ้าเลยน้ำเลยนายเนี่ยไม่กูนี่ตัวมาเก่าเนี่ยมาพี่ลัวก้าเก่าเนี่ยตัวมาไม่หนีกูจะเช็คโคจีไล่เดไม่หนีก้าร้อ ตัวเย่หมูลาปงเซนใจยันจะท้าตีดีเนี่ยเชี่ยกูนะเอจีนี่ละจุยอาบารีเฮ้ยเจ้าตัวที่ไล่ตานี่อาณาวิญญาณวิบจังตัวละตีใจอืมโอเคมางาอควยใหญ่ทัศน์จี้ยามิจริงกาเลยมาจากกีชาวลากูชาวจอมาพี่บารีอควยที่ไม่หนีกาตัวมากูไม่มีบ่มีอะตัวมากาเลยเราเสด็จมาเตะสลัดจุยโตนี่เซมาวิพี่บารีที่เชี่ยมาจริงกา ชาวลูกคุยชอบไปเนาะจะก้าวเปลี่ยนตัวเขียบไปบ้างเลยชีเลนเจจีรีเน่ชาวเลนจะเตะไม่หนีกันหรอกจะก้าวเปลี่ยนตัวร้านนี้ชัวตัวเขียบไปบ้างเลยตัวมาเลยไม่ใช่มันเอาไล่ทุนลาเซมาไม่ใช่นามาวิญญาณจะก้าวคงจะคุมมาไทยนี่ลากูจุยไล่ยาวไปสกิลเรตี้ ยูนิฟอร์มเนี่ยวิญญาณจะเนี่ยพี่ตัวมาอินเทอร์วิวลาพี่สิงห์อ่ะอเมริกาเตะจุ่มยิงเขียร์วิญญาณที่วิญญาณเขาอ่ะตัวมาตา เอ๋ลูลูไทยนี่เราพิบารีตัวมาเลยตีลูเร่กิซาร์คูอาการเทพบุอาเคปจะไล่ดีอาชีนี่ก็เลยตัวมาเป็นมาชีนี่ปงยาบารีชาวรามาลูเชนี่ตัวมาเมนี่กูเป็นจีเซ่ชาวเลปีร์วิญญาณเขาใส่จีก้าเป็นนากาเมนี่เล็กกูเอเชียสุกันพิไล่ดีตัวมาเอออบอยู่ส่วนตัวเองไทยนี่เรื่องสกิลเรตี้วิญญาณเขามาตัวมาเมนี่กูที่ไล่จานี่เปียกเวตัวน่าจะไปพิบารีฮะ ชุดเย่ตุ้งเล็กกูจะส่งเที่ยวกันลากไก่น่าจะตุ้งเจ้าหน่อยนอกอติเซ่เวมีแล้วกูชงเพ็บจะไล่ไปอันนี้ตัวเย่ยันนากูใส่จีบจะไล่เจอืมไม่จะเล่นการีอะไรอ่ะไม่พาตัวเลยเอาไล่นอกนี่อะไรเอาเปล่าเชจะมาสั่งจีราวะป้าสั่งจีราเฮาละเอาเนี่ยไม่เอ็งสั่งตะเกียงตะจวบเนี่ยแม่นี่ละนี่ว่าอะคุมาตรีทามีไม่เอางามีบุญนี่ตัวเว้ยไม่ไปดูเลยไปอะไร ที่อยู่พาราลูกได้เลยไม่หนีก็ติดผิวติดชาจีไม่มาตัวกงใจก็ช่างวินเนชุนีฟังหัวทาราวแต่ที่ทามีตัวเองอะไรรู้ไม่ใช่เว้าเชยจะมาเซ็นต์เตจสุราเลยจะมาพัวจุ้ยเอเชียเอชีจีเรกิซาตะคุปเซนีลูกวะเอ็งอะไรงาเซมูเอซาวน้ากูงาตาลามาทีเนี่ยก็รู้ว่ามันใจฟูทีเมจะมาเว้ยเช่นดาวที่เจริญลุไล่จุ้ยแกเนี่ยเทนละทีมาจะมาเนี่ยไม่ก็ติดผิว พอรีกงใจอะช่างวันนี้เดียวเช่นจะมาเอาเมียมูเรสุราเลยมูรีชวนเรียนยาร้องว่าเช่นเขาแล้วจะไล่สีเกวุลุพี่มาวะโอ้อันนี้ชอบทุกคนถ้าจะเมียมูตุลุชินีละจะมาเนี่ยไม่อยากกระเตี้ยผิวก็ใส่ปุ๋ยปะปะไม่เอาพลุคนไรเจ้าเดี๋ยวเลยเชื่อใส่ปุ๋ยลุก็ใส่ปุ๋ยลุคนไรจ้ะมาพี่เลยตัวมาปองแสงก็จริงอะตัวก็กงใจไปเช่นไหมตีเห็นมาปองว่า ตัวเล่จะมีมันจะไปท้าพี่ไล่ไปหรอฮะที่ปองแสงที่ยี่ที่เสียงนี่ที่ลูกกงใจมีมาช่างวินเนี่ยพี่ลาละเอ้าเสียไปแต่ฉันก็ยังไม่เข้าใจเก๋ๆจะมาอารมณ์เอาฉันเนี่ยจะกลายเป็นเบาเลยจะมามาเฉยไม่ใช่วูกูใส่ปองเย่จะมาตัวเราไหมตัวมาเบาไปหรอสะดวกแค่เสียบักกูเสียงตัวบารีไม่หนีมาตาตัวอึ้บเชี่ยกูตัวเปลี่ยนใจไปหรอ ชี้อะไรงูอะไรพี่ปีนอพี่องค์นี่ไม่มาเลยที่แกรอที่เสียสุราที่มาทายเสวยกันลูกฉันได้ชูมาเวก้าวหลังจะตามอยู่มาเหรอกระเทียบจุดเดียวตัวมาจะเวจ่ายฟังฉันใส่ลิ้นมาเอาวิทยาลัยนี่อาชาในบารีตัวมาเนี่ยเอาเล่าเรื่องนี้เว้นแต่เนี่ยการอแต่ที่ไม่เนี่ยจะงูเจ้าสุนีจารากูตัวมาจ้าหนี้ยาวารีอาลีแต่ที่อุตส่าห์ดีรู้ว่าแต่ที่เราไม่เทมีบุเฮ ปีมาที่ลูกมาเจอเนี่ยไปลูกเทนอะไรก้าอยู่เชียงใหม่ตาที่ลูกเทนไรตาปีมาที่กงใจไปเชียงตาเที่ยวกูไม่หนีแม่ตีก้าเขาจะเขาเจนอ่ะกูไม่หนีอ่ะจะเกลี้ยสักเทนซีเราเดียวชาวตาเที่ยวไปแต่กาเลงเงี้ยจริงยากาเลยเจ้าก้าเลยโชปีรอเอาเมียนี่เรียสีไว้เลยเงี้ยเชียร์เลยพี่เจ้ไอ้รอปั๊บสิเลยก้ามายี่สิบห้าอันตีเย็นอ่ะเขาเจลี่ที่ลูกอยากจำอยู่เป็นเมนคลีมสุสิกุยเจนทำมาไปลี่เจ้าบ่าวเนี่ย แต่ที่อยู่ใหญ่ไม่อยู่เจ้าล่ะเอ๊ะกังมะพี่นี่เองสิคะไม่มาสิจ้าเลยจ้าเฮ้ตาเลยถ้าส่วนนี้ไม่ชูบอลี
but do I look yolly? When any of the cow not tell me be rock, do mava, puny me vary. Gama, they wake emily nil, many are seen with the top yes at all, dogs are the cuckoo rainy, the yeno, the tea town. Emily, tiva, tiva. Cuckoo pella a logo, tea tie is rap. Ame, do mamma, cuckoo it, puny lighter. Ari lo, she monies emma, we ned to hooga. Hey, gama, tato, then I would tato, whom at the tea will lavi. Eh, howdy, lani vi. Tali gamali nia, a curoli, a low dewe, miadalu, gaukanginga, a low shopiani. Meniga, another whistle, like Pesra whistling tabby, tones and die, chillen zedirine, shamla nibari. An amaro, Luyongi ue tanga, find a tugu, kailara, duyabari. Meniga, tomorrow fashion sai shiani, matagi piatorama pipari. Tumaga, menigo drillo, chini mini. Hm? Say popi ma. Winnie Mali Tialibala. Tu ma yellow a pudane, tu goda, ne ti ni mi. Meniga, thro sign neo, the ted ti dobi, she said shoutari. Winnie toton bali tiogali, tu mago the ted tibi, meni nago padari. Naga balari luon tiga, tu mago piumpiara o rama, a doza ma the di tamibi, kapiagia, piumpium pialiari. He he, get it. Who are young and in our shawny lobby? Emily, go take it, Louis Neve. So ni yabala. To get back at the aim, yet only bali kappa, oh hey. Ti gong tai patient. The ti go minis ra. Tu ma piamiro, the town went and gong maliba. An agu shall la biro. How daily, a song at the abbe. Go mini, a sham my dinner. A coo, get the dog kapiro, matta me da im hola. A piola, the ti up your rights I did nisi kainzi walu. A coo show me mula. Tu ma to give. Oh, yabari. Tigong die by shin the tiga, sipo ti. Do tin daraga, sipo go, the ti taluwe, tin taki mira. Do yong tiule, ti ta, mami like him you. Sipo ni, tigong die by shingo, swim you the moho, by shi ye taluwe, dreamy kira. Akulu, sipo go rang up, the ti pinirao, do ma at oni mi. Hekati, papsi toali, sakali vali pian pio wow. Hopa e, to give it. แต่ชีโดราลองไล่จีนี่ไล่ตาซารีอ่ะงาเรานําย้อมลาวิฮ่าอม้ารัวเลยบ่ฮู้ป่าวกะติอั้นอ้อนี่มีโลบ่าบ่าอั้นอ้อสิอะไรชีโลเลยบ่าเลยงงๆชวยๆเนี่ยตะละอ้อมเนี่ยนี่โลล่ะเอ้หมออม้าเอ้ถ้านี่เลยตะทีมาฉิตุเรบ่าริก็บ่ชีอูล่ะตู่อเมอูวินเจมม่าตะหยอกกะยะซองทูจีวิฮ่างาติเอ๋นอกะติอ่าบ่ฮู้ป่าวอม้ารัวเลยกะติกะติจีอูตะตะเมจีมีราวะ ဟုတ်ပါပြီတတိယဒီရရောက်မှာတော့ရှိစားရောရှိမှာပေါ့ကတိရဲ့ထိုင်မိအခုတော့သူ့မှာချစ်သူမရှိတော့ဘူးပြီးတော့အချစ်စရာလည်းမရှိတော့ဘူးကတိရဲ့အထူးစံစကားတွေကြောင့်သူ့မှနားမလည်ဖြစ်နေမိတယ်မြင့်မောင်ကလေးကြောက်ကပြန်မေးလိုက်မိတယ်ဟင်အမစကားလည်းဘယ်လိုကြီးလဲအခုကိုမင်းနေမှာချစ်သူမရှိတော့ဘူးပြန်သွားပြီဆိုလည်းပြန်သွားပြီပေါ့အဲ့လိုမဟုတ်ဘူးကတိရှင်းဒါဆိုဘယ်လိုမျိုးလဲသူ့မှဆင့်
อะไรก็มาเลยก็การอาศัยเดินทุกคนในสังปะตัวเจ้าอะไรก็เชิงหน้าไปมาตัดที่กูไม่หนีฮะอันนี้ทายตีใหญ่ลาวีอับยูเอชีเนล่าเจ้าตัวน้าเชิงกันลาเร่ไม่เคยรีกูเลยแล้ววันเล่มาแค่เมย์นั่งลงตามมาปาร์เร่ลูตาตียาลูตาสั่นแต่เจ้าเนี่ยสีบ่ายอยู่ตาพี่เล่าในเจ้าเนี่ยเชื่อใจวายโอ้กูไม่หนีเชิงกันใจมาเวนอ้อท้าเจ้าเลยน้าเธอเชื่อตัวมาชาวีอะไรกูเว็บพี่โจซานียาเว็บใช่ไหมอะไรลูกปงแซมอยู่เลยมาหอบฟูตัดที่อ่ะตั
Trenta te chami raro. Tika mali atao. Tushima patuma mapioye wuri. Taro amaye. Tuchitu jang tani ai. Anao lasa the lupin basaloni mabo. A pioto toba kati e. Gomenia. A shanalia kate lumio. Biro. Tu pazani shigem mermatira. Tuti raro. Gomenia. A chico loa miyong tita lumio suravavi. Oh. Tuma duirima. Menia. Tuatia kate posatama. Pini kevi pipari. Biro, tu nama kapatari, katoto winye malitia. Ti winye kamalia patule. Pata tu nama, shini kerali. Tu nepalu patanilule. Tamam ho, ka asirene, sampatua kiresure. Tu ye tsitu kamali nyala. Asura ankene, more kabia puruye, mingla ekemwe. Shriya nguya,
ပိတ်တောင်နေတဲ့မင်္ဂလာအိတ်ခင်ပွဲတစ်ပွဲဖြစ်ပါတယ်သူတို့သားကလည်းဒီနေ့ထဲမှာတော့ပွဲနေရာမှာခိုင်ခိုင်မာမာနေရာယူထားနိုင်တဲ့အဆူရောအောင်ခက်သူတို့သမီးကလည်းဖိုတိုမော်ရယ်ကပြဖြူဆယ်လီဘရီတီနှစ်ယောက်ရဲ့မင်္ဂလာအိတ်ခင်ပွဲမှုအပရိသက်တွေပို့ပြီးတော့များပါတယ်အနုပညာနယ်ပယ်ကနမေကြီးရီကလည်းအတော်ဆုံးဆုံးလေးလေးတက်ရောက်ကြပါတယ်လူစီကလာရဲ့မင်္ဂလာပွဲကိုကြည့်ပြီးတော
ที่พูดว่าแต่สั้นสุดประมาณเก็บประมาณสองพันเวนี่เนี่ยลูกที่มิงลาเอ็กเฮมเวนี่ที่พูดว่าอเมริกาเนี่ยน่าจะสั่งลิบเรตีเรียมวยนี่พูดว่ามิงลาพูดว่าจะสิบปีรอช่างล่าสิยามิลูเลียสิกุริอ่างเทปอเมริกาด้วยอู่วันตายกูเกรตุเลชิมาตาที่ใช่มาแต่ตัวตานี่ตัวตมิโร่และเช่นเช่นบีมิงลาช่างเลนใจช่างลาราจ้าเมนี่รู้เลยสกังสับจะตัววารีที่พูดว่าแต่สั้นสุดประมาณเก็บมาอ่ะเต็มทั้งเมื่อพูดเลย โจเซไลต์เข้ามาเองเวอุจเวเล่พิบารีท้าจ่าเลตีเวอเมนี่ก็กังสูบยิ่งเส้นท่าเกล้าวะวันนั้นวิโก้เลยสิ้นวิโก้ก็อาจจะสั่งมาวิมาพิเอาเลยอาจจะมาจ้าท้าบารีตู้สุปามาเกม่าเฮียก็ส่งยากาสาบีลูตงกุนีเอเล่สิ่งเข้มยิ่งสิริอสูอ้างลูตันยาริมาเวอยู่ในเซบุสิ้นท้าบารีอาปองสงจะมาตัววัดนาบารี เองจะมีอาจารย์สาวชงแกลิเล่พูดท้าบาดีปูนี่เรียกแค่เจจิโอเลยอาคุลูมิงลาเปอร์รี่สิ่งที่แค่น่าสนใจป่านนี้มูอาการเทพโอสาวเยเขวารีอาคุปเวียเวอุจเวพเจเตอเจเลตุกุไรจินดาริอันนี้เนอสุรองอังเคงูเบสปงซาปีกีราพเจปารีตุอาเจียนสิอังยามารีเอเดโรริกามิงลาเขมายเอเจโวเปียนเซนทามุเนเวสังมูเรโออาจารย์นิตเตทบอจานิจารีอาลุงกาลี ตู้เย่กวนยิ้มมือดีซะที่จูนี่ใจดีจ้ะเลยมิงลาทรูตาอังเคนเต้ตู้เชนี่ก็ปีที่มิงลาก็ปูเกลูตาดีบารีมิงลาเข้ามาเจจีเรมาร์โอมิงลาตัดชิ้นแต่หนุ่ยเนี่ยมิงลาเอพยองยี่นารีเจ้าลุยสุญญ์นี่บารีแต่แสนสุปามาเกย์ยิ่งยิ่งจะแฟชั่นสไตล์อัจฉริมาร์โอสุรอังเคย์มิงลาเปียอาจจะจะจีเฮ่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 เ
Ngaro arari mati buha, ngati rata kuwe. Ngale, mingla sawe dilu kama miuma, cici cici mingla sawe cilai ta ha. Hey, tani kati, niyo, alu mingla msang cilu la. Winda amma niyo ka, anke mingla weu atang piwi, piyo niya ma, kati piyo wa, saka wai niku sui ko lai pari. Tawi me, kati piyo ka, winda mama atanriyo mata, tapaku tibi ro, kaung de kaka, le de kaka bonsa miu lo ni. Winda amma niyo ka li, kati piyo bonsa u tibi ro, ai o ni chari. Hey kati, ngaro me niya li, kati, มีบาปชินิยาเลยกระติกูเลยสักคะแนนผิดตัวไปวินเจ้ามามาเนี่ยกูเล่จีวาเลยกระติไม่นี่เลยนี่อ๋ออสุรอังแค่นูลูแค่แค่นานามิงลามสังเจมุลัยเฮาเดนอังแค่เนี่ยมอเรกับชาพิโรเนี่ยก็ไล่เล่ไล่ไปตะเกนนี่เนี่ยล่ะชุยเนี่ยไปกระติผิวก็ตาลีกาวินเจ้ามาเนี่ยกูสู้ไซจีไล่ไปรอแม้แต่ยะไล่เจกระติผิวปองซังกูจีไปรอวินเจ้าเนี่ยเลยน้ำมันเลยไหนชินิจาวงชาไป กระติบผิวอ่ะมาสาวอ๋อเลยมิงลามาสาวจิ๋วปีนอ่ะอังแค่นี้อะไรก็มาเนี่ยเลยมาไล่ผู้จะเล่นมาเจ้าน้าเลยล่ะกระติบผิวสกาจ้าอ๋อเลยเหม็นตาตัวเลยเจ้าบีกระติบผิวอ่ะแฟชั่นไซลี่เรียนนี่ชอบปีนอ่ะจะเลี้ยงการีโอเว้นตัวไปเว้นใจมามาเนี่ยมาตาจังซีซีผิดปีนอ่ะใจเข้าไปกระติบผ้าผิดตัวเลยตู้เตะจะมีอะไรไปเอลี่เจ้าเสียดิท่านี่ตัวอ่ะคู่เป็ดตัวนี่อะไรไปเที่ยวเลย อะไรก้าจีอารอนั่นเป็นจุดคู่วิจิตรพิจารณาอพอกูจะต้อนนิวิพิบารีเจ้าหลังไล่จะก้าวพ้นแดนซ่าอาลุงยังจีมยังลงนี่ก็จะก้าวว่ากูตาสูบยงเช่าจ้ากูมาเรไม่หนีเลยจีบีรออันอ้อตัวมูชาบารีอูเอจันเลยอะไรนี่จูน้ำเลยนายเนี่ยยังลงนี่เนี่ยตาจะก้าวว่ามารอไอช่างซีมาลีก็ติดผิวอ่ะจังจังจีเชนิวิทรูตานิทรูตมีรูตาใส่จีนิบารีน้ำมารอ กติผิวอ่ะประตูโก้มาคือมาผิวเวมิงลาชอบเล่นใจจะเล่นจีมิงลาเสียมยิ่งทักกูชอบลานีบารีเอเวอร์ตัดจุยกาลีกติผิวอ่ะจางงี้จีนีใจอสุรอังแค่นี้
Mori kapya piro le, yellow a piu tani da. Mene le shoti a jimu, zangi tini mire. Kati piuga, mingla sim yemo tabi, ankeo tale, kapya piu tale sai tivi, tape yoni de la ma. Tumaye, simusin pomasi. Tumaye, simusin pomasin sagada, came out to kulo ma shire, luri, and I think of mari. Padu ma, balo meta ma ma be nai tini tari. Tari tatin tami re, throat me mori kapya piuga. Nimbatule, Naru Mingla Wema, Jetty Mishi, Pasagari Labjoniali. Toa, a kutatin tata. Saga soma, Kate Puga, Kapya Pugo, Yellow Aputani, Suicide Delighty. Bima Ningo and maybe Lumia, Kapya Pu. Ninem Bounit, Dandalavi, as she is in Hava. A sorrow Aunt Kelly, a pip Yago, Namely Ninaza, we may like Barry. Niza Wow, Kamya Badule, Dio Badra La Gerali. Badule la Maui. ก็จะดูที่เอาโลละนั่นไม่มีหรอกมูลามาวยกระเทียบชิวเอสก้าจ้าอาลูเม่เฮนรี่ฮาริเน่แอร์อาร์ติงกงทาวารีแต่ช่วงนี้กระเทียบชิวเนี่ยอังเคงูบาลูลูมยันนาทานีเยจิโกมารีมอร์เรกับจ้าลีอัตโตโตตาทรานีอาซูซงอารอเมนี่กระเทียบชิวเลวยกูตัวผมเป่าในเนี่ยพี่เป่ากวนนี่มีเนี่ยตัวเป่าเอลูจ้าลีที่นี่ยานี่ตัวภาษาลูเลยเปียดนาเว เมนี่ตัวมาสีชัดตัวเมนี่แล้วจ้ะอุ้ยจังอ่ะเมนี่เล็กกว่าสวยราวีลูเล่จ้าเป็นหัวตัวมลูเล่หัวมันไม่ใช่หรอท่าไรบ้าตัวบ้าตาเสียมาเลยไหมตัวจ้าลูเล่บ้าเว็บบ้าไล่จะต้องนารีปูจักกงเลยไหมกว่าที่หามาเลยอ่ะสาดด้วยกันเลยอ่ะจะต้องนามาเลยท่าจ้าอุ้ยจังพี่ร่าอารมณ์แค่มาเนี่ยลูกอุ้ยจังอ่ะเมนี่ก็เมงอบจานี่เลยจ้ะเมนี่เลยป้าจะก้ามาเสียมาพี่ร่าเว้กระติบพี่ร่าอุต้า เงี้ยจีนี่ไม่ไหวเนี่ยประตูเลยปารีลาพี่นี่อะไรเนี่ยเป็นสาวไปทักกับพี่อาเชนิวเวนไชเน่นี่เนี่ยอังเคงอ่ะกับพี่ว่าเสียมาพี่ว่าแล้วเนี่ยกับพี่ก็ติดพี่ว่าพี่อะไรเจ้าบ่าวีจะนอนรู้สักอีซีพี่ใจอ่ะจะนอนกับพี่ว่าจะเก็บมันติวอ่ะแต่เธอชี้อะไรมาลูกมาสิอะไรล่ะก็ติดพี่ว่าพี่เนี่ยยังอยู่สิจังลานีบารีเอฟรีเตอร์จูเล่เซนเตียมพี่เซตบุกจีนี่อ่ะตัว ใช่จีนี่ใจจะมามองชุดตัวอีเดียวอืมมาเช่นไหนมูลงว่ามาเช่นไหนมูเจสูพี่วิจะนอนมาเล่าบ้านเนี่ยพี่อีเดียตีว่าจะเนี่ยจีรอมีขมย่าลงว่าอีเดียมาหอบอังเคจีใช่ไหมมาจีนี่ไหนโนบ่าวอีเดียสุระตัวเต็มเชคยาเอชุดตัวเดียวทวีเมก็อาศัยเดือนสองปีตัวกีระจะเนี่ยจีรู้วิมาจะมาเมาเยอีเดียเสบ้ามาสิเช่นอาบยาเช่นเอา มองสิเช่นอาบยาเช่นเอาอันนี้มีด้วยจริงเหรอมองยาเช่นตัวอีเดียวะกูตัวมองทางไหนจ๊ะตัวอาจารย์สิจะกูเนี่ยรู้สึกด้วยแค่นี้ละที่อิชูมาจ๊ะพี่รู้มิงลาเป้พี่ตาเลยไหมก็ได้พี่ว่าตัวมาจากกูอาชีพมันเลวไปอังเคมีหน้าตาจีบีอย่างยี่รีจะเตือนตัวสิจ้าลานี่เลยมองได้พี่เช่นนี้อังมีจ้าใจสุรบวายช่างมาแข็งแกร่งน่ะลูดีเช่นจ้าเล็ดเท่จ้าเมย์สุรีสกาวิวมองมีตาวิไล่แบบเจ้าเนี่ยมีเสียงแบบเจ้าเนี่ย ไม่อีเดียจ้าหนิไปยัดตีลาเลยอารมณ์เบี้ยงยี่สกาวิวไม่ปลุกตีลาเกียร์เลยเปล่าน้องตายอันนั้นใช้โซนี่อะมาติงทารีสกาวิวไปดูสิอะตีอะมาเลยมาเย่ที่สกาวิวอยู่ไปดูว่าตีไหนมาเลยมาโชว์อะอีเดียเปล่าไหมสวยรูปีลีเอาก็ยี่จีลีเอมากระเทียบผิวสกาวมาส่งได้กี่อังเคงอะยี่ยี่รีสีจ้าลาวีจ้าจ้าบาร์โรสมบูรณ์บานีโรอีเดียเอมาโชว์มาวีกว่ามาโชว์มาวี อีเต้ที่กาลาจะช่างลูกมาอุณาหมาเวชินีเกล้าวะมาอุศิเชนับจะชวนซีจินตัวอะคุณมาเนี่ยเล็ดเทมีสุริยกับพี่อาพี่วะรู้เล็ดเจ็บอยู่ที่ยามเฮาลูกอะคุยเอชียารองอีเต้ที่ปงเซนิช่างลากียาราวะมาจะเกิดกับพี่อาพี่วะกามะเนี่ยภาษากูเป๋กูตุสการุยไม่ชงเนี่ยตุเลนีละเตยวิตาลูดียากะจิลูปงเซนิช่างลานายเดรล่ะเดี๋ยวเตยพี่มุนเนี่ยจะย้าสวยพี่ไหมกับพี่อาพี่วะ ไอ้ใช่กูแต่เด็กที่ตัวมึงยาวไปไอ้นรีนะมาเซนไนโนมาสักการณ์หนึ่งอย่างเลยสลิมเรดี้ที่ยังมาพิจารณาสักการณ์หนึ่งว่าปาลานีวีที่ใช่มาอังเคไอเทียฟงรีนองตาลีทบอลลาราจ้าอังเคฟงพี่ไล่เดฮัลโหลอังเคมีนาที่กันเด็กจะไม่ตัววีฟงกูกับพี่อาพิวซิโอชอไหนเงี้ยจ้าไม่เยอะชั่งล่าสุดตัวชาวจ้าสี่ฟงพี่อะไรอ่ะไอ้ลูกพี่ก็จะไปวิโรกับที่ยังเล็กกูสวยกัน
มิงลาชอบเล่นใจทัดตัวเก็บผิวผิวไปบอดี้กับยาผิวมาตาฟงูไก่งาพาลูกยาแม่มาตีผิวไปรอมิงลาเสียมีธรรมะจังซีซีปงเซนี่เจ้าหญิงนี่เกวารีเอเบรตต์จุเล่ตีโต้ตมิวเจเจตโพอเมียวมิวมาเช็คผิวผิวสูงามิงลาเข้ามาด้วยงาอชูชูทัดตัวชาวบารอรีเมนี่เล่ทั้งกูมองกูเสียเปลี่ยนเปลี่ยนทั้งช่างงาข้างหัวตาจุนจุยกงนี่บารอรีโอเคตีชาราโร อะไรนี่ก็อะไรมิงลาไปจะต้องตัวเขียบารอเลยก็เต็มผิวที่ก็ไม่หนีช่วงแกจะกางกูเขาพ่อพ่อเลยอัตตาพูดมีเวลาเดียวสวยไหมอาการจะกางว่าก็ตัวมากูสู้ใส่จีนี่เลยเมียวหน้าสงูอาเชียนซงเชียนใส่ลายอะไรไม่หนีก็เกาหลีเอาไปตัวสบายชีวิตชาวลายตัวมากูสู้ใส่จีนี่เลยอุ้ยเจ้าเลยจีนี่ยามาลาตมีลีลุแล้วก็ลอยดีตัวมากก็อพยพชีเกตุปีปี ไม่เนี่ยสบายใช่ไหมทั้งคนเลยมาใครอยู่อยู่เลยเว้นใจไล่เดินสวยไหมไม่เนี่ยไม่แต่ฉันลายแต่ลายที่คุณพูดจะทำอะไรไม่เอาประตูทายใครเลยเชฟเฮ้เฮ้เกะทายมีมาตัวมาเลยกับยาเกียร์เพียงไม่ใจยังไงยังยูเซ่มาวันนี้ก็อพยพไปกูไอ้รากาลีฮู้ตัวมาดูท่าไปไหมโชคดีเอ็มบ์ไปรูปเพียงไม่มาติดเช่นนี้มาเลยที่ไม่ก็ติดผิวไม่เล่าเยอะจ้ะ มันนี่ก็เอาแค่หนูมิงลาไว้เพื่อตัวเองงาจุ๊บปัตมาอุ้งส่งไปอุ้งทับไว้ดีจุ๊บจีกงได้เนี่ยไหมปลาลูกที่ไก่ตัวเลยเมนตีเยล่ะจะมาจะไม่ยีเวลามาเข้าป่าวเชจะมาไปก็ไม่ไปก็จะไม่ยีเวลไปไม่เพื่อตัวไปเลยในเซมาวไม่เอาปากีสัตว์ตุ้มยาไว้เพื่อลูกเพื่อสิเลี้ยงยาละเลยไม่เนี่ยปลาลูกปัตตาลูเลยจะมาเนี่ยปลาลูมาปัตตาเปล่าเอ้ยน้าสูมาปัตตาไปเนี่ยไม่ปากีสัตว์ตุ้มยาเลี้ยงไว้เช่กูจะยาวยาวกับปัสสัมเ
bien chi lai de. Chama, tu mia pasen pi khai na ne be, ta cha ming la pwe ta pwe o, alwe ta ku lai phet pi de de, a po sa me ma ti ya lo shin chin ni ya la. Chama ai lo au de ma cha o ko me ni. Ta so, me ma ni ya, ma cha ming la pwe ma, a lo la lou ya le pyo le. Me ni ye tong ka la ga le, ta pya ta ma ma shot. Do ta a shin cha, ma pyet ni ba re. Ma ni ya ai ming la pwe o la ra, chama ma ho pu. Chama le Pamale pile mlokeao. Pa? Mania puela pseta, mimho hola katepu. Ha! She yare qua, ha tawe. Nama CCTV reshi. Piro, every thirty alumine katepu. Ho bari, alumineara katepu. Time me. Tikero, Arinia shau lara. Tamam ho bawi she. Tu mazigao, tu ato topa tawe, tukane sultaka, a bozo any jetio, pulai bari. Arina maro. ตัวเสียชุดทรีจุลนิชีเรียนเลียดได้ตัวเบเบลมาวิสินทารีนวราคูตัวเลสุเลียวพุทธนิวารีปีมาเนื้อชูนิอาลาชูจิโอซาวนิอาลากระเทียบผิวทำมาโมโหไม่เงาคลานเอาเนียลาฮอบิโกมินิจะมาชนะเลยอเมริกาเปียวพี่ไหมชงนามิโยนารอเชนไปไหมอ๋อขมยาเจ้ากูอเมริกาเปียวพี่เลี้ยงเจ้าจิตเดียบอตัวแค่จิตเจ็บเพื่อนลารามุ จะมีขั้นจีบเปลี่ยนไปเลยเด้ตัวมาการอช่วยจัดเด็กไม่ช่วยแต่เด็กต่อหลุดด้วยกันด้วยในมารีจะมาเรื่อยๆเช้าเช่นส่งเปลี่ยนไปก็มีนี่จะมาชิโนมีอะไรจะชอบไปเจอตะคุบะยืนด้วยอะไรชิเช่นเปลี่ยนไปจะมาตีส่งตัวไปลุดอะไรเอ๋มาจะมาเลวินยืนวิวยืนด้วยสักแสนไหนเนี่ยฮะถ้าสูมีอะไรไม่อยากมาปาร์มิชโม่ไม่เนี่ยก็ ตัวยอดตัวช่วยเจ้าหน้าเบ็ดตีไปไหมตัวมาตีไปเพียงเพียงไปไล่เด้ไม่อยากมาปาร์มิชโนมาฮอบุจะมาเลยแต่ก็ตัวน่าสงสารก็เด็กก็มีเรื่องสิอะไรตัววิอพยพมาปีต่อสู้เลยก้ามามุ่งเพื่อเด้จะมามีบ้านน่าปานสโลอันมาเวส่งตัวเข้าใจจะมาเลยสิ่งมาอาจารย์จิตรีเล่นเก่งเลยยันตัดที่ยาจะยาสาบีจะมาเว้ยยืนเหนียวมีเงินเราเวไม่เนี่ยก็ตัวมากูน้ามาเลยนายตัวลูกไม่ชอบจีนายตัวลูกใส่จีนี่เลย อันนั้นก็อุ้ยเจ้าก็รอภาษาก้ามาเว้ยไม่เพียวพี่เมย์ตัวมาสกาวรีกูใส่ปากเว้ยสานีบ่ใช่ตัวแม่ไม่เจ้าเขาเนี่ยพี่อะไรลีดละตัวกูไรเลยแต่ที่มาถามพี่ว่าตัวมาหรอตัวมาสกาวรีสั่งเลี้ยงสูนี่เลยจะมาอัลลูเซนเจียอัลลูนางไม่เจ้าอับยังเลยมาเว้ยเนี่ยไม่จีดีเอากับอากูนี่เจ้าลูกอากูนี่ไล่เป็นมีอะไรเอ็มยังเจียเดาเจ้าตัวลูกกูไม่เนี่ยรู้เลยส่งสีกี่ราวะอุ้ยเจ้ารอตัวมาสกาวรี
刚正念念念的拿场比你吧的。我那个里阿苏若安开业七度好为你我有比阿公你张路看到过阿贵比来着。莫那个表情啊诶能进我都是你人家来着路那片的那片啊为公你来着。我那个名老贵有少来了怎么看到过呢都没有为你嘛过没你。没你啊都别别来个来说了后来的来弄你啊嘛。阿这边是是三个表玩个地球阿哥没也比三个表你啊三个的妈的好不但三叔爸妈给拜神的表你啊没不是听啊小弟们是的张亚瑞兄弟来看别没听你啊啦打扰炫白马哥没你怎么这哭妈没来明亚为表你啊吧怎么阿弟是表亚的亲妈虽然比这边要嘛哥安看你阿杜少你的都如此度那屋阿心的话阿杜杜听你在你最你啊给大力的路主婆在阿亲妈人们出名的人称杀中的少年。人称人生的归心里人。故我看起的为你啊阿们说的不会我们闹什么。可别平原领导墓葬丁龙人撇狗牙啊。故我看你送到人起的话里。阿谁给你啊路没地都没地人称差别的。阿面目人相嘛。路地现在人称没所谓给你为他就杀给他啊。差别没都为你啊都起的安看那么阿面是你给他玩够没你。大瑞有什么有意过往看我没几吧。都骂表的庙没你啊但第二面楼里呢塞几拿场里呢比骂没表的车表没了。不都过骂没想留个地球。第这边没事的是卡瑞来没你啊嘞我们修的哟。而且问你女帕瑞来我们修的哟。阿拉娃楼下地上我地的个地球。弟妹没买他楼上了对上比多还比比把骂三楼楼没压了哪里了。现在楼楼楼这边没表完的过没你。新路人没追没没来呢。阿扎的拍嘛不话你阿妈的心里的过没你。现在我们用记录压力他们没心里看压力没。都骂表达我没你不空的拍这么多可能可能是吧。哈哈大伟个对不起阿扎表没阿兄来没用记录来来来没看我心了。都骂没你没拿过这对这边了都骂阿妈这样的口罪按我真正批准来的。比骂好比例。当初信用来对表没过没你。第六叔啊卖那眼比个来个白骨寄来的。后妈对啦。都骂人牛出表呀你呀个没你有无意在骂来寄来吧的。啊平要来个看心的卖那眼的便把阿波心面归我他你你呀吧的。罢了。为你刚骂你的呀而你看心上那么信你的。为你刚骂你个都骂个给寄你吧的。为你骂你你那个他哭哭哭谁没刚记说看啥你啊不没有。个对不起没咬闹你啊啦。都妈个都没有没撇的呗为你妈里拿壶端个那没没来吧的比妈没你呗累个。都啊先拉人为你刚妈里是比你啊走你老提示的那没个不一的。吧阿美丽的那都猜你啊妈没你没这样端的。都没拿不妈按欧姆不想自奶母里的住找到谁对我吧对你啊的。这些楼年里的无意成立你们的奶奶吧。怎么了这个月不一流年里啊了。好的无意成。怎么会年里年里啊的。怎么没有吧啊可都过没有这边的我你的。嗯我叫你个对不起没不是过被我爱你没有没咋整多没我用给你啊的没出多少。没你的没留一杯不摸把鬼拉的找到电力厂。都骂人嘛按欧车辆多骂的。现在二位年骂了你把路不得没这么没地位没。是那么都我们咋跟他追你啊的。都想要这苦苦表现你不没。不路都那个爸妈没办得的路把这个骂的表现没修。可对不起没多来罢了。都骂这么多地位不一手的为年骂了你给你骂的。为年骂了啊把鬼你的美女和自家刚着眼眼的呆呆沉沉我追你吧的。想着苦苦表现你的宝贝。不如都那个爸妈妈不带的路把这个妈的表现不修可对不起没多来罢了。都妈这么多地位不一的美女为你妈的个你自你的。为你妈的个把鬼你的美女和自家刚着眼眼的呆呆沉沉我追吧的。而且你有成年的你无意在啊都骂不空里有拉盖啊拉巴的米也一边穿药嘛一边他来穿来啊比米都骂谁天嘛
เมนี่เนี่ยปุ๋ยดูเย่ปัตตมุกุเสสเสตรีโตนี่มีเลยกูเมนี่เนี่ยปุ๋ยก็ปลุกปัตตะเข้าใจเลยกูเมนี่อ่ะที่เนี่ยไม่ใจเอาเนี่ยป้าเจ้าทะเลาะชุบเยี่ยเสียงเจ้าตาชวนนี่อะไรตัวรู้เรื่องอะไรมาป้าพี่เข้าใจเลยแฟชั่นสายลีอะไรก็เต็มผิวเนี่ยเว้นนั่งกับมาลีเนี่ยสกับพี่นี่ใจก็เต็มผิวอ่ะมารุนี่เอาก็ที่มาเลือกเวน่าจ้าวิไลอืมจ้าสุยกูเมนี่อ่ะมีมาส่งกินเลยอ่ะ ที่มาเลือกเลือกเห็นอะไรสุดจะวิบวับกันตีเย่นี่บอกอะคุมาปากีสังอารูจารีลาเมนี่อะไรกติกาตีเจลาลีวิปอลาลูวะปารีมีตีเจียบยามิเล่การูอาเมงลาบเว็บจะต่อยกิสันเนปตะปิโรนี่เอาเลือกทุยาบิโลเทนีละเฮาเจนี่แกงเอาตัวอะไรแต่ที่อาเลือกกูรู้ว่ามาวิเคราะห์มั่วหูนี่เสมาการูพามิมิโลเลยอืมปุ๋ยลี ตัวตีไหลอืมปุ๋ยเฮาล่ะเว้นแต่มามาเนี่ยเดียวมีหน้าเดียวจีบีเนาะอย่าลืมพิมพ์เนื้อเสียงพิมพ์เนี่ยก็เตะผิวกูใส่จีนี่จ้าวอะไรเฮาเจปุ๋ยตัวตีไหลนี่บ่าวนี่บ้าสิกูอยากไปเนาะที่เนี่ยไม่รู้ทำไม่ดีอะไรก็เตะตัวเนี่ยจุกเกลี่ยเลยพยายามก็เตะเนี่ยจุกเกล้าเฮาเจก็เตะปุ๋ยอยากตีตัวอะไรจ้าวีเนาะอ่ะพี่ไหนนะเฮาเจ อะคือก็เตะจุกเกลี่ยสุราเลยปุ๋ยเอวิญญ์มาถ้าสูกติกาวิญญ์เนี่ยมีนิยายสุราตะเกล่ะถ้าสูอสุรอังเคมิงลาเวกิสามาเลยก็ติโกอังเคนชิตัววิญญ์ตะเกวิญปุ๋ยบีโรวิญญ์แค่ตาบอโนก็ติกาเขาเงียบจ้าวอะไรงารู้นี่มาตั้งชาอาจารย์สิทธิ์คุกุชีเรียนมาลูถ้าสูตะเทียนเป็นตะปีโรจานี่เอตเรียนุยาอเมโม ป้าดีหนุ่ยเนี่ยปีรอกูเมนี่เนี่ยปุ๋ยรัวปลุกปัตตะเข้าใจเลยทีเกี้ยรอปุ๋ยเนี่ยตัดทีอ่ะตีชิดใจชิดตัวเรียบ่ะตัดทีอ่ะเลยปุ๋ยก็เลือดทับปุ๋ยที่ยืมไปรอเอเชียนเช็คเหรอใช่ไหมไม่ใช่ไหมเป้ก้าวได้หมดทุกคนเนี่ยปุ๋ยตีตัวเกเรอะไรกันเนี่ยกูเมนี่อ่ะชีพยังไม่ชินหรอกอันนี้ตีตัวเกเรตัวก้าปุ๋ยก็ยังเช็ดอ่ะเอเชียนเข้าใจอะไรป้ามาบ่ไม่ใช่นายอุมากูเมนี่อ่ะปุ๋ยสุรินเนี่ยม
ตัวตาตัดชิ้นเนี่ยก็ติดก้นเนี่ยแล้วเจ้อะไรเนี่ยแมวหลงว่ามันจ้าเจมูเร่เฮ้ยล่ะงานรุ่นที่เราตัดชิ้นเนี่ยป่วยด้วยติดชิ้นใจชิดดูเรียบ้าเชื่อเรื่องเราปุ๋ยกับมันจะมาเลี้ยงบ้านเนี่ยตัดชิ้นน่ามาชินีรับบ่เฮ้ยเด็กก็ติดปุ๋ยไม่ใช่เราเองนะไปตัดชิ้นอุตุโตที่เขาก็ไอ้น้องชอบไปบุต้องจริงจูซ่าเก็บบุเร่ทำไมไม่เจ้ามิวมิวเนี่ยอยากเข้าใจเว้ยเพราะจ้าเราปุ๋ยกับจะมาเลี้ยงบ้านเนี่ย กูไม่หนีแล้วมาแทบจะเอาเราหนีเลยเนี่ยไม่ใช่ไหนนะมาเองได้ใส่นาเรียวมาใช่ไหนมึงล่ะถ้ามั่งหกกูไม่หนีอะมาใจลุจะมีเพี้ยวเจนสีนายอ่ะใช่ไหนมึงล่ะถ้าเราหารู้เลยติดตามมาเพี้ยวจะโตกันติดกันติดก็ไปรู้มาเพี้ยวมาเพี้ยวเราไปก็จะยิ่งยิ่งเนี่ยตาจุยโจนี่ไปปีรอที่วันนั้นนี่ก็เลยตัวมาวิ่งหนีหนีอะไรกูประตูกูมาเพี้ยวมาเพี้ยวจับบุกันติดตั้งท่าไล่ไปเชิดตัวเรียบเฉลี่ยเนี่ย อาจจะกูไม่หนีอ่ะปุ๋ยกูข้าตีพี่ตัวใหญ่อะไรตัวนี้เอาเองนะกูมาอะไรสิเกลูเลยไม่หนีช่วงเงี้ยด้วยสบายมาใช่ไหมหรอแต่สุดท้ายตัวเจ้าหนีตัวเสียงเหล่าใช่ยูเล่าหนีจากปงแสนใจตัวมาสุกเลี้ยวขอบปุ่ดีปุ่ยเล่าหนีเลยมาจากขณะตัดยืนหนีจากไปหรอปุ๋ยวิ่งหนีเช่นนี้เลยสุดเลยแค่สิ่งสัตว์เดียวเลี้ยวเลยตัวมาจากขณะจีนี่มีเลยตัวจีนี่มาหรอก็เต็มชิว จะเก็บไว้วิญญาณเดียวยินดียาละตัวปุ๋ยกูจะเก็บยินดียาละก็ตัวปองแสงอ่ะเรื่องยาในเงี้ยปองน้องมาเป่าฟูลุตัวจุ๊ยโจมีเลยปุ๋ยมีอาณาหมาชินีมาล่าสุริยจุ๊ยเนี่ยโคจีดีจีเล่ามีอะไรอาจารย์เจ้าข้าคารีมาเนรบ่าวปุ๋ยไม่กูน้ามาจะเก็บไว้ชินีละละช่วงแค่เนี่ยมาตัวที่เอาใจอาจารย์ช่วยเอาอ้อจีมีเลยไม่ชินีเลยสุยไม่ใช่ปี จีนี่ก็ไปรู้มาทุจริตมือมิชินาจ้ะไม่มีเลยเด้อแต่พอจ้าบีงาตัวโตจังมาล่าสุดเลยจุ๊ยเนี่ยไม่เพียงเพียงนี่มีเลยไม่วิ่งยิ่งพอในชีนี่ตีเลยสวยนะไม่งาหน้ามาชีนี่มาไม่เข้าเป้าปุ๋ยอาเป็นลูกเลยสระไม่งาจะเข้มชิคเข้าเลยที่ใช่มาอาเป็นงาลุยองจีอุ้ยใจยาวลาบีเนาะตรงเงี้ยตัวเชฟวันนี้อะไรตัวจีรักเส้นเปียจ้ะเพียบใจเลยเข้ามาไม่หนีก็เส้นเวียนสายมาพี่เอาไป
masih masih ketip piucang milai pare. Uye je, cina o ketip piucang di dalam piucang wala. Eh, oh, ee, alih lo suga, uye je nga ketip piucang diau te tema piucang, utme tu sha saniye tu diau piucang, asyia cendari taiwai ma piucang, ka asih tempe, miba napa semua tawi, atui lu napa, tu mago kuta kaya cang, tu sama siye. Alat mata cuci lomaja, ketip piusan yang asin cima, pasai muri mesirawe, aku lupa siapa kita, tengah siapa ya, meni kau dan yang ini, sebenarnya sa, nanti ni bari, bima, tu wenye wenye, tidur sesen ini sura, pinai bamla uyeje, uyeje ngah, di meku ngu cecah mepiwe, anehnya senja dalu tu bima, ta, tengah ati cap jamu kete lugili, apinai bulole, tete cap jalu miao. ที่คลิปมาลีปองวาลีจะมีเรื่องยาเฮซาวนี่ปองเซมิวเล่มาหัวอสุรอังเคนเกย์ใส่อะคูปุยโอตุ๊ดข้ามะมีมือมือจ้าวเว่ตีจ้าเปียวเปียวเว่ทำไม่สวยก็ตีผิวเปียวรับเช่นไหนเนี่ยจะโน้ร์ล่ะแล้วตีตมาสุรอช่วยยาเคมีว่าเคมีเนี่ยจะเก็บไว้ปุยอะจะโน้ร์นามาชินิเคราล่ะปอบิลีท้าสูอุลีท้าวอาจารย์จะคูปิเม่มาแล้วเพียงก็ตีอัลลูนารีเย ไอ้ยอดีรอดูเลี้ยงเนี่ยตอนนี้อาเชนว่าอารมณ์นายใช่ไหมก็ติดผิวพรรณผิวหมู่นี่ไทยเนี่ยสราวแล้วอยากแข่งไล่จีใจมาเก้าลาลุลีสก้าส่งมาไม่เนี่ยเล็บเสาจะเช็ดดีไหลปีที่ที่เขาอุลีเจมาโซไอ้ใจไล่จีคือคุณรู้ทุ่มเอ็ดเนี่ยอุ้ยเจรูปยอดสูนี่ตั้งยากูยังไม่เงี้ยลีเนี่ยน่าท้องนี่เนี่ยวันเย็นมาลีปูอีชินีรักกูรอประตูมาตีจ้ามามาเข้าเบาก็ติดผิวที่อ่ะช้าๆป่าว อารมณ์นายเลี้ยมูไม่ได้รักจาวิพเจติแต่เงี้ยเจ้าเอ็มว่าใส่หัวทั้งลาเกลัยดีท้องเส้นใจก้าลาเจริตุมารุเลนเทชิก้าเมตไตรมาเมตเตียปีรอก้าลายาเปกูโยนิมีเอที่ใจมาก็เตเปกูวิญญาณเก่าชาวลาปีรอชิติชิติเล่านิราชตุมาอัตโตอายุนางตัวมาเรติโลเนอะไรวิญญาณเก่าเนวิยากูตัวเหี้ยก้าสาวไลเจไม่ยาวเอาอะไรเก่าเงาก้าลายลาเจเนตุมาจะเปกูช่วยยาเจเน ก็บางลาบเจนีตัวมานี่ถือเว้ก็สาวนี่ตัวจะโชว์การ์ดเดียวเทอตัวยาละที่เป็นตัวยาลายลูกบีก็นำมันยิบเช่นนี้ตัวมากูอัจฉริยะเช่นนี้ชาวบ้านยาเลยเฮ้ไปลูกพี่ลุงอ่ะน่าที่เราไล่แกนี่อะไรตัววิ่งมาตอนนี้เซ่กูมาลูเรงอ่ะจะมีมีกงจาวีตัวมากูตัวจริงจริงพี่รอวิ่งยิงกงอ่ะอันนี้เงี้ยเจ้าตัวบางยาเลยตัวมากูปูจีจีอ่ะขึ้นเล่นจันนี่อ่ะกูตัวนี้ไป สิ่งเก่าเด็ดอะไรวิญญาณจีบีโร่ตัวมาชี้เจนตัวไปที่ใช่ไหมเป็นการยาวลาราจ้าตัวมาเลี้ยมเย่ก้าวโมกุจะไล่ตัวไปที่แล้วจะไปจะมาเช็ดทารีก้าวเนี่ยจีดสีจวีมาเยาวุ่นส่งหัวตัวมาลงวะแต่ที่มาทำมีเกี่ยวกับฟีไซนี่เดียวชาวโจ้แต่เงี้ยเจมพี่ตัวอีโม่จ้าวุ่นเนี่ยจ้าแล้วก็สังหวะจารีแต่ที่จะเดินจีเนี่ยสีจูโน่เสียบีโร่ไปจะไว้มาทำเพี้ยจ้าไป น้องอยากแข่งไล่จีบเจเจไม่หนีเนี่ยลุยยองจีอุ้ยเจนูเลยจะแพ้เปล่ากับไซลี่เอโกเวงอ่ะก็ติดผิวไว้เนี่ยโจจิงเกะจะไว้มาไม่ติดไม่ตาวินไทยไล่ไปเฮ้ก็ติดนี่เอเยนเถอะปูจีกาวลายเนาะไปลุเลยเอาเล่าเล่าอย่าละเซมจีเอล่ะเอาเล่ามาเซมจีไปเลยเปล่าเลยเปล่าเลยปีรอกาลูกาชาวเวเนสเนาะพี่พี่ซิซิลีนี่อะไรปอเอโมเย่กาวมาเลยนี่อะไรมาเราเอาลูกุมเย่เอาลูกบ้าฮะเอเมลี่ ยังเอาลูกจ้าวีจ้าวแกงกังลูกพูดไปกับลูกเพียวปิ่มแม่จ้าเอ๊ะพี่อามีก็ติดผิวว่าหรอจะแกไม่จะแกไปเลยวิญญาณวิจารไปละที่จะขายอ๋ออืมตัวมากเกาหลีพี่อ่ะอ่ะสุรอังเคนี่ตุ๊ดชิดตัวห้องมาลีวิญญาณวิจารพี่อ่ะเลยจ้ะเอ๋มองอ่ะเนี่ยเลยนี่ไหมอะไรวิญญาณวิเกย์สาวไปหลายๆปานี่อะไรต้นน้าลูกวะเฮ้อะไรเกาหลีงาชิมาจะอ้างมือนี่หรอลีเอ๊ะจะเจตนาโตจานี่มาเจ้าขายอ่ะไหม อ๋อท่านนี่สังฆมิเสนี่สิอ่ะกาแฟต้องเจ้าต้องนี่เนี่ยโอ้กาแฟใจวุ่นเหรอคุปปาดีล่ะอืมกระเป๋าตัวเล็กคุตโลมาเรียชั่วโลนี่เลยไม่ติดวูกาสิมาลาลาเราจานี่วิไม่หนีเนี่ยอุ้ยเจ้ารอจะเอาเมียนาจะเอาจีบีก้าวต้นยี่ยี่เนี่ยน่าท้องนี่บารีท่านนี่นี่นู้ตัดที่กายอ๋อทั้งหมดเกาหลีล่ะเอเมลี่เฮ้เกาหลีมาอาจีจีสิกาเลยปุ่นเลยจานลอยอ่ะลูกโอ้ยอ๋อไม่เข้าไม่สุราจีบีจะเกี่ยวกับซาจี Tumma zika cha, lu yong ji uwe zeng a, zi yi ni ba ri, mi ni ga ro,
ยินดีที่จีเนต้าให้มาเปียหนีหนีไปทวีเม่ตัดที่อาชัวร์เราตัดโอชัวร์ได้นั่นไม่ใช่กูไม่หนีเด็กแกอยู่หนีมีจะเสียลูกเชิงว่าเลยจีเอเอเชียเล่เล่าเล่าตาตอเร่ที่จะเปียตาเร่เอเม่ยูลาจีลาไม่ก็ตีเอตอนนี้นี่รู้ตัดที่อาอัตเตอร์เป็นเราชีวิตเลยตัวมากะเส้นซาตัดลูกจะเช็ดทวีเม่ถ้าสุ่งเงี้ยลีเบ งานนี้ไม่เสร็จไปว่าไรเอ็มโมโนะเล่าลาวิสกากังพิโอนีเราเอ็มเออีกแกน่ะมีกติจูตรูตัดทิวใจใครนี่มีทำไมเอ็มโมงะอดีตบางนิสาร์ก็ติดผิวหะเสียยี่ชีบารีน้าเท่าเนี่ยไม่หนีที่อามาร์ก็กูเอเจโอเลยมาลองตลอดจะเช็ดจีไลปาดีเลยทำไมเหี้ยบ่าวเอ็มโมเย่งานรบวานเนี่ยกูไม่หนีรบวานจะช้าสิบะงานรู้อันยาตระกังมาลีที่อากูตุกามีมา สิ่งนี้น่าชิบะมหัพูฮะนี่อะไรเสียงยาวเก่งเลยอะยากุนีพี่มาวิอาชิบะมีสิ่งมีชีวิตเห็นนู่นนี่เอาชีสไปไปลูกที่นี่พี่ซงจีจ้ามาเวลีชีสสุมาตัวเนี้ยงาชีสสีนารอตีจาริฮะตัวมาจะดูสิสาลีพี่รอเอ็มมึงกาเลวิดีโอการีเรก้าสับปูรีใจเมย์เอ้ยรู้เปล่าฮะไปลูกชีสจ้ะที่รู้ฮะมูรีจะอายุอะไรยามาตัวเก่างาก้าจงไล่สีบุรีอะไรรู้ฮะ ก็อารมณ์เช่นตัดที่พี่ลาเมรีพารีอุจุดที่เรามาไม่เข้าใจเอ๋เนาะพออคุอารมณ์ยาเรามากูไม่หนีสุภาพมาเกสราตียาระตายิ่งเสียชีลูกว่าตัวเนี้ยงาเอ้ยพี่รอก็ตัวเสวินสายมีเกตตุแค่ซาเจสเซมันนี่ปอลาวิเฮตัวมารูปเจ้าสุนีเนสการีอุจามีไม่หนีมันนี่จะจ่อทูปูพี่รอเชิงตลุลูปาลูลูพี่นี่วารีอุเอจาระยองซีซีเล่าหนีเลยอ๋อเนี่ยเลยจะมีอยู่ งาโกเมนิโอเสียงเวนซาริสุระนิทิ่นตะลุมหัพูฮะดิลูอืมเราเสียมาวงาโกเมนิโอก้าจงไล่สิเรียนยางามยินดาวน้าวก้าเมอพิมพ์ไปกันนี่วิญญาณจะเข้าปอลาโรงาเล็บมีโรตัวไกลไล่มีอืมอะไรมาวิญญาณโชติเอพยาตัวเองปองเมสุยางามยินดีอะไรวิญญาณเนี่ยไอ้ลูโชติเอพยาตัวเลยไม่ชิวกระเตะนิมบ่าวพยาจะน่าเลยดิลูฮะ งาตัวที่ไล่ตานี่งามยินดีอะไรวิญญาณเนี่ยเจ้าตัวเด็ดดีที่พี่เจ้ากูไม่หนีเปลี่ยนจุ้ยหนีมีเลยตัวมาจ้าตัวบ้าไม่ยินดีสู้กูนานเลยแต่ที่ยังไล่มีเลยฮัลโหลแล้วก็ตีอ่ะได้ใส่หน้าพี่เปล่าไหมนี่อาสามวังส่งกาทามวังส่งเล่าทาราเราไม่อยากไปในห้องเฮาที่ฮะงาได้ใส่หน้ามาเฮาตัวนี้งาจะหลีกอะไรมาหรือว่าเลยอะไรเว้ยงาตัวใกล้ไล่ตานี่วิญญาณวิบยาวอะไรอะไรมางาตัดที่ทามีตัวอ่ะ งาตีเจ้าน้องเส้นตะเคียนดีเปลือยตัวมาทะเลกาดกาอพยพมาวิญญาณเจ้าไทยนี่เราจะไปเนาะนักการีไม่หนีเลิกตัวไก่งาเส้นตะเคียนบ่เนี่ยจะต้องนัดตะเคียนบ่จางกูเชื่อมใจไล่ไปไม่หนีเนี่ยอุ้ยจะโน่เลยตัวมาพยพตั้งยาวกูกางตั้งยิ่งยิ่งเนี่ยเสียงเวียนด้วยซ้ำน่าทำหนีไปเนี่ยเปลี่ยวหมดอายาสุยตะคุกคุรอตะคุกคุเวียฮะกูไม่หนีเนี่ยเนี่ยมาชี้สะโจปาราตีใจงาอะไรเอาเสียงเวียนซานี่ฮะ ตัวตาที่ไล่ตาเนี่ยอาจจะวิญญาณนี่เจ้าตัวยาตะเลสุริอัจฉริยะบอกแต่ขาดเลยเราจุ้ยมีตางาวิญญาณนี่มันมีอะไรไปตัวเล็กเลี้ยวไกลมีตัวยาวเราจ่อเอี้ยวว่าเอ็กเลนเชน่ะตัวมาสกาจ่าไม่หนีเชนจะเชื่อสักคนตัววิยันลงมาพิวตัวมาเลยตัวมาการอในเลติเนี่ยใจไหมงามาอาศักกังกังมาสายอ่ะอารมณ์กังกังมาเลยอ่ะเอ้ยกังกังมาเอียเนี่ยฮะทำยังไงเลยลี พาเรื่อยๆเลยนี่ก็ไม่หนีอยู่ตาชูไล่พี่บิลลี่พาวิญญาณมาไม่มีอะไรเลยทุกครั้งยิ่งตัวไม่รีอ๋องาอาการไม่รู้อีโมยเฮ้จะอาการทรงไม่รีพี่นายมาวเฮ้ก็ไม่หนีอ่ะงาเอาเสียงเวซามาไม่เข้าเปล่าเจ้าลุยชามล่ะชี้สะปานีวิสุท่านนี่นี่กูนี่มีจีอาโชล่ะนี่กูไม่หนีจีอาโชล่ะงาเอ็กกูไม่หนีจีมาเข้าเปล่าอีนี่อะไรช่อล่าสุรพลูพี่ว่ามีเอเชียวยาวจ้าปีตาวิดีจีแค่ไหน ตัวคดีดีจีเวอเมียนี่จะตายตัวตาพี่พี่ชี้เลยนี่ไอ้ยังจะพูดกับมาตีละอเมริกาเตี้ยพี่รู้จุดนี้ราตีจามาวิกว่าเอ็มมองอาซาก็ตีกันตัวตาพี่ตัวตาเสียพี่รอในห้องตาชินีจามาเรไม่หนีเลยเสมาหนีเยอะราจ้าเชื่อสิ่งอื่นชิงกับมูจะตัวพี่เชื่อมูรู้จะเวนี่อัตตาท้าทายตัวเหวี่ยงเลยอุเอเจเลยไม่หนีเลยเยอะกูอาซาตบอมาเป่าตีเวจังนี่ตีเลยปีมา
ใส่ลีเดียมาโรปาลีกามาลีนักกังสการีพังเพยเนจังเกบาโรเรตัวอาเชนลาเรวิญญ์กามาลีสเปนเนียโจเลลาวทีชีเนเมงาปูอีเนเมนีอาเคเนมาที่เอาเทตัวมาเปียวตมยากูเปียนจุยเนมีเรตัวมาเปียวเกตโลเลคันซานียาเรที่อพยพเจตุยตัวมาฮงจีเจเมเมและแคมปิงลายาเรอพยมิวจงจุยนียาบาเรกเตปิโอตัวนายอเคไลเจนียา กติผิวเอ็มเจลเลนซาลีเรมากติผิวที่เอาเทปีกาที่เอาเนสกาพิโอนี่ตลุปงเซมิวที่เอาเทสกาหรีพิโอวีชี้มอมอเปียนวาราวตุยอูเอเจมาจุยเกบีวีตุมาเฮซอลลิเซนีรามาฮาวจาโรตีจาวาเรชงสวาโซตุมาอาเคเนวินดาริอติโอตุยอูเอเจมาไลจิเกเรตุมาอาเคนจะกามากะทาริอสังบงลุยเอไอเลพเวปงนีรามายิงเกียบาตีเรตุตับเจนิโอมอโทไลเต ทวีเมฆเขาเนี่ยอ่ะจุ้ยสาเรกาโร่ลุ้นเฉยมาตาวาวปุ้ยไม่งานนามาจะเก็บไว้ชินีลงไหมล่ะงานไม่เอาเมาเนี่ยงานชิเกตมียาเช่นนั่งสั่งปูเมาเนี่ยปุ้ยงานอันนาวตีวิลล่าเราไปอยู่เอเจเน่วิญญาณบ้านเนี่ยคุกกันนี่ละเลยงานไม่เอาเมพเจลัยตาจ้าวีปุ้ยงานเสียปารีลูเจนตีลุเลยงานปารีทับพี่เอามาเลยที่ใช่มาอาแค่จะก้าวเข้าเต็นท์จ้าตัวจุ้ยสาเรียจะจับทว่าวารีอุ้ยเจล่ะ วิ่งเกลี่ยจะก้าวไปในเนื้อจูอุ้ยเจ้าหัวลาวารีมันเอ็ปเจ้าในเงี้ยจ้าเอเดอร์ในเนื้อจูบอ้าลุงซีเซนปีบีลุลีกันในนายซีเซนท่าเลยมันเอ็ปเจ้าในใจท่าเลยก้าวมาเลยอุ้ยเจ้าเลยน่ารู้เลยเป็นแม่ยอบอีอีลุลีอุ้ยเจ้าเงาะเล็บเจ้าเมย์ลบีมาเจ้าเลยลาลาจ้าตัวสก้าซ่าทบีไลเจอุ้ยเจ้าพับยอบุเจ้าเงี้ยลุลีปูตั้มมีเล็กกติผิวจ้ามา ปาชูจ้าลุลีพี่ว่าอุ้ยเจ้ตัวคุณพี่เจียรามาอุ้ยเจ้ตัวคุณพี่เจียรามาก็ติดผิวเนี่ยวันนั้นในยาวจูทำไมซานีรักกูอันแม่มาเทนจุยเกจ้าก็ติดผิวอ่ะทุ่งซาร์เอพี่มูดจูพี่เล่าเกจ้าทำไมใจพงเลวไม่มาชอบไปหรอทำไมอจูทำไมจูปองเทวีจะส่งที่เอาสาวบูชอบไปท่าเจ้าเนี่ยวันนี้ก็มาเลยริยาทำไมซาร์ไรเอลูกพาเจ้าพี่มูราเลยไม่รักกูเลยก็ติดผิวอ่ะเจ็บเช่นนี้ลูกพี่มูราพี่เจ้าหนูกู เจ้าเปล่าเลยไปไม่หนีก็อุ้ยเจ้าเปล่าตั้งยากูเขาต้องยิงยิงน้าสาวมีตัวหุ่นยิงที่ยากูทำไมจุยรำยาล่ะอุ้ยเลยที่รู้เวทเนี่ยลุลีที่คลิมาสิ่งก้าวสีน้ากังโนชิบงยาเลยไม่หนีก็ตะคุกคุดด้วยซาตลูยิงแต่หนีวิมาสก้าสาวาเลยอุ้ยเจ้าตัวจะโนบิมาปุ้ยกูจุดจุยนี่เลยสระที่ไหนเราเจ้าอุ้ยเลยชงจีเลยลุลีปุ้ยส่งมาตัวเราเลย ลูเลอุ้ยเสียอย่างนี้มาตีจ้าเวทีนี้มาจูบมาลูกไปลูเลอหน้ามาชินีรับเชื่อมาว่ากูเองตีจ้าราโร่ก็ติดผิวอ่ะเล่นยาเปลี่ยนมาไม่เข้าแล้วปีนี้ตัวก็ป่วยอยู่เอเชียเกาหลีติดเกิดตัวมาไม่เข้าจ้าฉันเอาภาษาเลวิกามเลยเส้นสานี่ละเราจะคุยจะโน้เส้นเวียนซาระตัวจะโน้ที่มีการมีรันเนี่ยมาจากตัวอันน่าเวียนเนี่ยเจ้าตัวใหญ่ละเลยจะโน้น้ำเลยไหนมือพี่ที่รู้ไว้หมดลูเลยเราก็จะมา ก็ไม่มีอะไรจะอย่างนี้อาจจะชินีนะกูกูทวีเมอปุ่มมิชาวานีอุ้ยเจนที่เกี่ยวเลยทวีเมอปุ่มวานีอุ้ยเจนที่เกี่ยวเลยอพยพชาส่งเสียงไปทวามีเราจะคุยยาจะโน่ก็ติดผิวเนี่ยในเนื้อส่วนนี้จะเนี่ยอธิการปุ่ยเกี่ยวบ่ตัวบาดเจ็บฉันลูกบาดเจ้าอันน้ำมาชินีนาเลยสระจะโน่ก็ติดผิวอากูนี่เนี่ยติดจะเนี่ยอุ้ยเจงอ่ะที่เกี่ยวจะเกติดผิวอันเลวนายเดียมา ตัวมาเองก็ไล่ตามไปรอเอซีซีนี่นายสุนีเต็งจ้าอาจารย์พิวพิวสุยามาไม่หนีเล็กแค่ไล่ไปอุ้ยเจ้าไม่ชีโรมาไม่หนีเลยก็ติดผิวเนี่ยฮีเซ่ส่งบอลจ้าเนี่ยอันลุงที่จับจะตายตัวก็ติดผิวจ้าไม่กล้าไปเปียตัวเลยอามาอาจีจีจ้วยบ้าเจ้าพิมพ์เนี่ยแท้ๆเอเชียมีอยู่แค่บอลจ้างูจุยเนี่ยจะกูเรียพิวหนีไม่ไปก็ติดผิวน้อยอย่างแค่ไล่เสงาตัวมาตั้งเงี้ยจะเอโมเนี่ยพิวเกเรจะขาดลีโร่จุ้ยมีตาเขาวิ่งหนีมันมีอะไรเว้ยตัวเล็กเลี้ยวกายมีรอแต่ยาเราจะเอี้ยวว่าเอ้ยไรชนะตัวตาเปียวเปียวสีลีนี่เช่นเช่นผู้กำมาตีละซาเรสก้าแต่เดียวใจเอาไม่ไหวที่เราเทเช่นเช่นเพ่งเช่นขันซาเนียร์เพื่อเลี้ยบจะทำมือเสียตัวจุ้ยขันซาหมูปงเสียเต็มหมดเท้าขังเสียนปีบุเล่แค่แค่หนีเพียงนี้ท้าไปลูกขันซาเจ็บอยู่เลยจะขาดใจมาบ้าตาเพียงแค่เด็กขันซาจะจุ้ยตีเนจโนจุอันนี้นามาอันยาตาเป็นมหัศปาละไม่หนีเน
Kati piu ye akhen taka wawu yao shi niye mi pya baare. U ee chen ga akhen taka wu khao me se se ma akhen dwe ma kati piu ye ten cha ma khao pya to we na yao ta a ta na thao ni mi lai de. Ni bilu pya niya le. Coffee ga akhu la gong no me. Nga ma akhen ga le ma pe nai diu. Akhu le te ma. Lan si ta ta we shi la. Ma coffee ma ma we nai diu. Nga asimji re niya ma. Assembly a chain I knew Kuni, Jimmy, Titizu, Tautavi, Gabawal, and Gabi Mao. The money, coffee tight day, sorry, Winnie Gano, Sakapio Ni Tabo Yavari. Many counting yin yin yin, not on Navy Ma, who ate the old Taka Kapu, may set the lady. The maga, Tutu Tata, Taka Kaltenta, coffee tight Winnie Go, Tiny Woop Jovino, Taka Pimbe Yama, go mini ne Ui Tango, Piosati Trila Yarata. อ้อเมนแต่ตอมีบาเรอุยเจกูเมนี่จม้าเอ๋อพลุติบิรอบ้าจ่องลาจ่าละเลลูเลยะตะมีเลเนซุยนิซาลีรีชินีลุตะเมตะมีเอ๋อซงแซบิรอไลลาเกยาราบากวยตุมากะกูเมนี่โกน้ามะเลนายดะลุตะแจงเงจิไลเตเมนี่กะรอทุ่งแซนไตคัตติติเบผิดบาเรฮอฮออ้ายเนอจ่าวาเชตุมาขอนีรอเมนี่โรเอ็งแกลีเนอวินเกจาเร အခန်းထဲမှာသူနားမလည်နိုင်တဲ့အဆောင်လက်ဖွဲ့ပုံတွေကာထာပုံတွေအေးအိုင်တွေနေရာတွေမှာပြင်းတဲ့နေရာကတ်ထားတာကြောင့်မင်းနေတရာတေချာကြည့်ပြီးတော့ချိန်ပြုံးနေမိတယ်။အကန်ကျဉ်းကျဉ်းလေးထဲမှာအားလုံးနေရာတစ်ချထိုင်ပြီးမှသူမဘက်ကစကားဆပါတယ်။ဟိုကျမကိုဘာပြောစရာများရှိလို့လဲ။မင်းနေကသူမမိကုံကိုမဖြေပဲအတွင်းအိတ်တဲကဓပုံဓပုံထုတ်ပြီးတော့သူမကိုပြေးလိုက်တယ်။ပြီးမှ ငါပေးနာမမကြာခဏတွေ့နေရတဲ့ဝိညာဉ်ကောင်းပါလေဆိုတာသူလားဟုတ်ဟုတ်တယ်ကိုမင်းနီသူပဲမင်းနီကအပြင်းလေးဖို့တစ်ချက်ကိုတေးတေးချာချာမှုတ်ထုတ်ပြစ်လိုက်ပြီးသူ့နာမည်ပို့ဤအရှင်တော်ကတော့ငါလက်ထပ်ဖို့တီရည်ရွယ်ထားရေဘူးတဲ့မိတ်ကလေးတယောက်ပေါ့ထိုင်မဲ့သူအစီတဲ့နဲ့ဆုံးသွားခဲ့တာကြာပါပြီသူမကမင်းနီပြောသမျှကိုတေးချာအာယုံဆိုင်နားထောင်နေတယ်မင်းနီကငါပြောချင်တာက ငါနဲ့သူ့ကြမှာငါတို့နှစ်ယောက်ပဲတည်ရပြဿနာတချို့နဲ့ပြီးဆုံးသွားပြီ။ရှင်ကျမသိမ်းသားမလဲဦးကိုမင်းနီ။ဒီလိုကငါနဲ့ပိုးဤဘာအကက်မှမရှိတော့ဘူး။ဒါတော့သူနားလေသဘောပေါက်လျက်နဲ့။ဘာကြောင့်ဝိညာဉ်ပေါ်ကနဲ့ငါနားမှာရှိရှိနေတာလဲဆိုတာကိုငါနားမလဲဦးဖြစ်နေတယ်။မင်းနီစိတ်ထဲမှာကတိပြူကသူ့နဲ့စကားပြောနေရာအနေနဲ့အကြည့်တွေဟိုရောက်တီရောက်နဲ့အာယုံမပါတယ်လို့ခံစားနေရတယ
ตัวมาเงยหนีบุแต่ตอนเจ้าเนี่ยลุกจากไปไม่เลยอะไรวิญญาณปูเกบีตาพยองหนีไปก็ติดผิวงาพิวเราอยู่ไม่เสียงเวียนใจละเฮ้เสียงเวียนใจวะรีสับเจ้าวะท่านี่ท่านี่พาไปเลยสับเจ้าวะฮู้ลีจะมาเชื่อเลยคลิวอะคู่ขนาดไกลไม่อาศิพี่ชอบที่เอ็มตัวแอนอวีพี่ตัวมีเลยอุ้ยเจ้าเลยยังลงพิวทายาเลยที่รู้ว่า จะมารู้สกับพี่นี่เอาน้องเชนี่เรียกวิญญาณเขาชินี่ลูกตัวพี่ตัวคุณยี่เจ้าเนี่ยทำไมวะที่รู้มาทำไมเปล่าตัววิโรไม่หนีก็ตัวเย็บเป็นเลือดแพ้กูยันน่ารู้ไปแกมไปไล่ดิตัวเชนี่บอกยาบารีตัวมาก็ชาวเจ้าทำไมอพยพเต็นี่เนี่ยตัวปองเซงจีบีโรยันสาวโทรไลมีเนี่ยอุ้ยเจ้ารออพยพเจ้ากูจีบีโรพี่หนีมีเนี่ยตัวมาไม่หนีเลยคลิโอที่ไล่จ่อไม่หนีสักเนี่ยแต่เชิดตัวตายลูก ตัวมาเทไลมีกาฟีใจวิญญาณเขาเลยไม่หนีอตาเนี่ยที่ไล่ตาเนี่ยจะกวยตาบารีปีมาตัวมาไก่ทาร์เรลกูเชียวบีเจสุเบกูไม่หนีชาบารีอะคุณน้องเชื่อไหมวิญญาณไม่ใช่เราเอซีซีสกับพี่ลุยยาบารีจะมาไปกะน้ำเลยอะไรจะคุรอชีเปล่าเลยจะมาเนี่ยเชื่อที่ไล่ตาเนี่ยจะมามีนี่อะไรวิญญาณเนี่ยมาจากพี่กวยตาเลยจะมาเจ้าตีเจนี่ละเอร่าร้อ ไม่หนีแบบที่เจ็บที่หนีใช่ไหมอุ้ยเจ้าวิ่งไปไล่ดิแล้วเราจะอุ้ยรู้เลยน้ำเลยไหนที่หนีเนี่ยกูใช่ไหมอุ้ยที่เกี่ยวกับพี่ที่ยาวจู่ๆส่งเสียงไปชาวบ้านโอเคไอ้เนาะที่เกี่ยวกับขนาดชาวบ้านอุ้ยรู้ไรกี่สาเหตุเสียสุนีไรยาวอุ้ยเจ้าโมยี่ยี่เอ็ดจะกูเปลี่ยนสาโรตัวมาเลยเฮ้ยแต่ไม่หูน้าเลยอ่ะที่ชาลีสับเปลี่ยวเปล่าวะเฮ้ยแต่ไม่หูน้าเลยอ่ะที่ชาลีสับเปลี่ยวเปล่าวะ
Sekarang semua orang meniaga tu pun pun lelai me, pun jauh lagi pare. Di luar, ngah nama alu wenyi si ni lah, ngah macai pu. Airo ngah nama la si jeng. Meniaga sekarang tu mah air awal ni mili, bau wenyi a tu calu mah mahota, sian cedu beli. Air cedu suri sekarang, nak cuma tong suai mana kita piu. Tu ni ngah, bau mah pada mumsi lor. Tu mah air awal piye na. เออตายอะไรฉันไม่รู้เลยตัวที่ตัวอันนี้เว้ยจะตัวมันเข้าใจเอาละแต่มันไม่ใช่เราบุลูฉันจะพัฒน์เจ้าหนี้อะไรปุ๋ยเป็นมาไม่เมื่อเจ้าก็เจ้าสาวีตัวมันไม่แข็งเจ้าเพื่อการเลี้ยงแต่เนื้อเงี้ยมาเจ้าตัวมีเงี้ยอาทิตย์นี้วันที่นี้อันนี้เนี่ยอุ้ยเจ้าอ่ะอาทิตย์เพื่อการดีลูตมีอุ้ยเชื่อไหมดูเลี้ยงเนี่ยจุ่มมาลีปุ๋ยรัวแต่ชอบเพื่อการน่าจะคุ้มชีเกอร์แต่บอกว่า ดูเลี้ยเนี่ยพ่อพ่อเตี้ยมาไม่ชีโร่เราป้าจะเอาหน้าออกแล้วลานี่อะไรอะไรลานี่เราดูเลี้ยทั้งพ่อไม่จะเอาพี่นี่ไอ้เราจะมาเอาพาลูกศิษย์จันทร์อะไรก็ไม่เนี่ยงาตีจันทร์อะไรตัวไม่บีบ้าป้าจะเอาหน้าออกแล้วลานี่อะไรสุราอุบบ่ที่เกี่ยวซะจะมาตรวจเช็คแล้วมาแค่เขียวใช่ไหมแค่นี้ละปุ๋ยก็เช็คหน้ามาอันนี้เนี่ยตรวจแค่นี้เราไม่มาหอบบ่ตัวยาวเช่นนี้อาจจะมีมาเชื่อยังหลับจะตายสุรโอเค งาตัวพ่อไปไอ้จุเลยจุดเด่นสิเสนาเองไม่น่าตัวงาหน้ามาปอลาราเนี่ยงาเอาเปล่างาตัวเนี่ยสังเกตเปลี่ยนเปลี่ยนเสียชีพอบีจะมาตัวพ่อไปจะมาปุ๋ยอยู่จุยานี่ชิวชัดชิมเปล่าไหมปุ๋ยงางาหน้ามาตัวลาเจเนี่ยเช่นมาชาวลาจะตายสิโรไม่อยากงาหน้ามาเช่นเปลี่ยนชีวิตไปบ่เลยทีรอไม่ช่างวินเนี่ยมาเล่าเนี่ยรอเช่เขาเจตมีมาไม่มีเอตุยเอมูชารุเนี่ยมาไม่มีช่องแค่มาเว เอาเล่าเล่าไปว่าอุลุไทม์ไม่ได้เจ้าตมีเป็นการเล่าแข่งไปว่าอุ้ยเจ้าวิมจอร์มาตัวมาตัวพ่อตัวบ่ายเข้าใจไหมตัวน้ามาชินีมาปุ้ยวิญญาณเนี่ยจุ่มกิจสารเส้นใจในเมื่อเข้าไปละเมื่อเจ้าลากาสะเนี่ยใช้สัตว์ต่อยิ่งส่งงาก้าวส่งเพียงเล่าไปว่าไหมเอาที่ดูครัวกุญย์ไปว่าก้าวมีนี่จะมากุญย์ไปว่าไหมไทม์ไม่เชื่อเลยจะมาเอาเพียงกุญย์ไปว่าไหมเพียวจีลีงาพาวเพียงกุญย์ไปว่ามาเลย ที่รู้ว่าจะมาหนาวแต่หนาวเช่นเราเนี่ยวิญญาณวิญญาณลายตัวเราเปล่าตัวจะมาเอาเช่นละมังผีผีแต่ในยาเอาว่าที่คุณไปว่าตัวมาต้องสวมมือกูไม่ได้ก็ขนาดเส้นสายไปมาผีเปลี่ยนไปไปโอเคเลยเจ้าง่าคุ้มผิวไปว่าไหมแต่เส้นสุภาพมาเกี่ยสิวันนี้จะมาไอ้ชาววันนี้มาเลยเดียวชัดเจนเลยแต่ที่เหตุตัวมือเป็นลายสุริยกลางเส้นเนี่ยตัวยี่เป็นสาเจสิ่งนี้ไป มันอารมณ์ไม่ชูเสียงไหนตัวจะชงวะที่เขามาบาริชาจุยทะเลมาไม่ตีละเชื่อลีตนากรรมนี่แต่ที่อยู่เป็นลมมีเสียงไหลเลยไม่ตีมาจ้าว่าอู้จีนี่มาจ้าก็แก้ทุกข์แห่งอะไรไหมแต่ที่ยิ่งสาหัวจุดตีรำหอบฟูแต่ที่จอดสิเสียงเนี่ยแต่ที่จอดมีเงาป่วยรำมาอะไรยิ่งสาหัวจะมาเรื่องวันนี้มีมีพิเศษจ้าสูงไหมที่เขามาเรื่องทุกข์แห่งปีสาเรสาเรลีตาหนุ่ยเนี่ยเจ้าในอดีตชาจ้าวายทำให้แม่เลยยิ่งตัวสูสีกามู ก็ติดผิวอ่ะรอไม่หนีช่องแค่นี้มาตัวเองมือชาดูปุ๋ยวิญญาณชอบพี่ทุกอย่างสิพี่อันเลวเสียนี่แกนะจะไปจอดมาจ้าแค่บ่าวีที่จะไปจอดด้วยมาตัวมาไปกันปุ๋ยวิญญาณโง่ไม่หนีอันนั้นมาแต่ดีท่าชอบพี่พี่แม่เลยมาตัวอย่างตีบ่าวมาจ้าขนาดเลจิมีเนี่ยตัวมาเนี่ยยังลงเจมาจ้าขนาดเลจิมีเนี่ยตัวมาเนี่ยยังลงเจมาจ้าขนาดส่งมีบ่าวีมาเลวมาเลพี่เจ็บปงยาเลยไม่หนีก็รอเอชอบพี่อันนี้เนี่ย เฮ้ยจุ้ยชัดเจนเปล่าเนาะไอ้ลูกเปลี่ยนเปล่าจะไปจ้ะที่เอาเนี่ยที่เอาไปตัวเป็นซาซาไม่คุยไม่ขอจะพูดจะจุ้ยหนีจีมาที่เอาสิ่งกูที่เอาปูโมน่าเลยลาใจอะไรปูโมเลยชินีนุ้ยจุ้ยลาใจไม่หนีก็ตัวมากูกำมาลีเฮ้ยก็ติดซาตพี่จะยังจะหนีเปล่าสุดจะลาวีตัวกูตัวเลยกูลูกยังเลยต้องสวยลาลากูตัวมาเลยแต่ที่ทำไม่เอง ดีจ้ะเลยจีบเจ้าสวยงามเลยไม่หนีสิเทมาเลยตัวมากูแม่มาหน้าไม่ชีเวอชูเกะจะน่าตาหน้าจะดูสิท้าผิวเสียมีทว่าตัวกูยิ่งพิเศษจะดูซาตพี่กูไว้กางเสื้อไม่เป็นก็ฉันเองมาเนี่ยจะคุ้มชินีเขวี่พี่ไปอู้เอเจอร์อ่ะป้าจะไม่มาดีตัวเนี่ยตัวมากูนี่นี่เสียเสียเสียงพี่พี่ชินีเราแต่พอจะจ้าจ้าชินีเขวี่ไปตัวมาตีเอ็งก็ใจเล็กกูตัวมา ที่กงไทยเทมาประจักษ์นาจุ่ยเร่สกิลเลตี้ชูนีฟังเนี่ยวิญญาณจุ่ยวิโนพิจารณาจะหนีมาได้เลยที่ก็
ทีวีนี่ง่ะตัวมาไม่หนีสิง่ะล่าสุดทุกเช้าจะนี่เรียนรู้เพียวมาเลยตัวล่าก็ทุ่มเยี่ยมมาเอาหน้าตัวจบเพื่อตีส่งตัวเก็บไว้ล่าสุดมาทุกเขี้ยวบุลูเลยสู้มาเลยตัวมาเนี่ยทีวีนี่ไม่เป็นไรไม่สิไหนเพื่อตอนนั้นพี่นี่เสียมาไม่มาเทไม่หนีช่างลาวีกลับมาเลยก็เลยมาไกลเลยบาลาลูเพียงสั้นๆเนี่ยลายกูนี่เก็บไว้ตัวมาตัวเล็กมาเลยกลายเป็นยันช่างเขี้ยวสิเขียนสามุอีช่างตาลิวเต็มที่คุ้มเสียเลยนี่มีเลย อะไรรัวจีซูเบกูไม่หนีทีวีเนี่ยถ้าพี่เอาส่วนแล้วเอาแค่ทาวีเอาหน้าตัวจอบพี่ไปตีส่งตัวเองวิ่งหนีเลยล่าสุดมาท้องยาตีลูเลยไอ้หลักกูไม่หนีเอ็ดเจ้าใครนี่ล่ะอ๋อกูตีเอ็ดเจ้ากูแล้วไม่เอาพูดต่อเลยตัวล่ากันต้องเจอแล้วต้องหนีแล้วว่ากูตัวไหนจ้ะตัวล่ากันจะสาบอมยาเรงวิริกูรู้กี่ราตัวไม่ตีลูกพี่ไหมอะไรนี่ก็ตัวมันยาจับปัดเนี่ย ช่วงแค่เนี้ยที่ตู้เล็กก็ใกล้ไล่ลากันเลยวันนั้นจะช่วยมีอาจารย์พี่นี่จะมาตู้มาตีไว้ทำไมตู้มาไม่ตีเจ้าจุ่มพี่ก็ในได้แค่ไว้ก็ไม่หนีก็รอแต่ที่ทำมีมาทำมีอยู่ตู้มาไม่เพียวจะเบาแต่ข้าเดียมาตู้มาพาวิ่งหนีออกมาไม่ช่วยมาเวเนตู้เล็กก็แค่ดีดีสวยกันแล้วชอบแค่เราหรอตู้มาวิ่งแค่มาเลยดีจ้ะยันจุ่มมีอะไรเชื่ออยู่ตัวเล็กแค่สามเนี่ยไม่เป็นไหมจีนูพี่พี่มือเวเนต้า ตัวมาสิกูเนี่ยเตะท่าไหนเขี้ยวไปเฮ้ยอเมลีตัวมาดูการเงินที่นี่สิมาตัวมาไม่น่าเชื่อแต่เดี๋ยวมาสบายกูเล่าทั้งปีเนาะเชื่อที่เหตุที่คนไล่ตาจ้าจะเก็บไว้ที่แหล่งตัวมีตัวการรอตัวมาที่แหล่งมุ่งจุดแต่พอจะจ้าเปลี่ยนยี่เนี่ยมีเลยที่แหล่งนี่เนี่ยจ้ามาตัวกูมีจุดยากเลยเปลี่ยนยี่กูยิ่งหน้าบ่มาจุดยากเลยจ้าอเมจิ้งอ่ะงี้มาไม่ได้เลยพอจะจ้าเลยกูไม่ได้ที่มาเล่นลูตีเราไม่จะเก็บไว้ ปาจะเก็บไว้เลยที่มาย้อนเสียงหมดเปลี่ยวไปหรอกยันจ้าสูบเปลี่ยวนี่ละงาคุณเราชินยังมีตัวเบ้มาจ้าเวเนปารีจุ้ยไปหรอกเจ้าเทพเจ้าหนีไปไม่ตีเบ้เนี่ยมั้ยอ๋อที่เรามาตัวมาพี่กูตัวมาจุ้ยไปหรอกชีไลมีเลยอเมย์คุณมาปาเทียร์เลยถ้าเจ้ามึงเราจบคุณมาอุ้ยเจ้าหน้ากามอย่างนี้เราไปกระติมาช่วยเราเนาะปงเซนจีอาร์ตคุกคือรถคุกคือเว้ยบ้าห้องเปล่ากูไม่หนีเองแต่ถ้าชีเซียเขาเนี่ยจ้าลิ จุ้ยไม่ตัวเลยวะเนาะก็ติดตัวน้องวัยชูชูเลยเขาไปจ้าท้าวท้าวไม่หนีก็ตัวมากูจุ้ยเอ็มูแค่เนี่ยสามปีเนาะตัวมากูอ่ะปู่จู่ท้าวไปไล่ไปตัวมาเกี่ยสานเนี่ยเป็นแต่ปีเนาะวันนั้นวิ่งกวยมาปงเสียมิวมิวเปียวสูนี่จะมาเลยจู่ที่ยี่สามมีเกลี่ยท้าวไปไม่เลยก็ไม่หนีอารมณ์เสียดีอายุสายปีสิ้นเนี่ยไม่หนีเดียวก็ติดผิวยี่อะไรนะจ้าขอแต่จ้าตัวที่เลี้ยมี ที่มาอารมณ์เราเนี่ยกว่าพี่ๆขอเลยชาบาร์เล่นอะไรจ้ะตัวมาก็เปลี่ยนมาพี่เว้แม่ก็ทารีแค่สิเนียกูยังเล่าอภิวตาเนี่ยจีนีราจ้ะตัวทุกคู่ทุกจานีบีสราวแต่ว่าปังเลยมีเอ๋กระติบพับชิลเลยคุมาคุมาปุ้ยยันนี่วิญญาณมาเลยอ่ะตัวกูจะเล่ตัวมากูจะเล่เงี้ยจีนีบาร์เอ๋เป๋เป๋น้ามาเลยแค่สิน่าลิมาเข้าเมย์อะไรบอกว่าจีอาร์เอ็มยังกู ตัวเต้ใจจ้ะที่ยองแก้วลายอะไรนี่อ่ะนี่ตัวเงี้ยจีนี่จ้ะไม่หนีตัวมาเอาเสียงพี่ตลอดพี่รอวิญญาณมาเลยอ่ะอเมริกาอยู่ในนี่เนี่ยมีนาลีบ่มาตัวกูตัดทีจ้ะเปลี่ยนพี่พี่เรนไม่หนีจะเข้าชอบพี่รอจีนเนี่ยตัวผมยาวไปอันนี้ไงลีอยู่อย่างตันตัวเรนลุตัวมาเทมาเลยใช่ตัวอะไรมาเชียร์พี่รอเชื่อจีนี่ไม่หนีลีบุจะเช่าโต๊ะไล่พี่รอเข้าไปลุสุงาไม่หนีก็ ปุ้ยฉันนี่จะเดินยาวตีชาจีก้าเรียกแต่มามาเนี่ยพี่ไล่ไปก้าปุ้ยเลยเลยไม่พี่ไม่งาสิวพาลาเล่าหนี้อะไรไม่พาลูเจ้าเลยทำมาเหอะไม่งาไม่จีนอะไรเลยล่ะพี่เลยตัวมาการอไอเดียจะเช่นเช่นตัวเองไม่หนีปงเสาจีก้าไอออมมี่บีน้ำมันเลยไหนพี่นี่ยังเลยกูจะตัวเดียวตัวไอหลูพี่เสียละปุ้ยการอแล้วจะข้าข้าปงเสาเนี่ยไอแต่ใจกูจีนี่ไป โอ้ยกูจีบีตัวมาเสียมกังพี่เนี่ยมีงาอับเจ็บเจ้ามีงาเนี่ยไม่เสร็จแล้วไม่ตีตัวไปกันเลยอารมณ์พี่ส่งตัวไปปุ๋ยงาสิเทมาไม่มาชิโร่ไม่จ่อยเลยงามาเปลี่ยวเสียป้าจะงามาไม่ชิโร่ทีละไม่คุ้งงาเปลี่ยวจะน่าชีจะใครก็ตีกันจะเสียเปลี่ยวเก็บมาปีไม่ปีไปงาหน้านี่ชดตัวเลยป่าวปุ๋ยตัวมาใช้งานนี่มันได้นายนู่นอาจจะปุ๋ยวิญญาณเอาชดตัวไปรอไม่ไรเดไม่หนีการอตัวเสียลูกชายพี่มูนี่จะพี่เจ
ตู้เย็นเดี๋ยวเราโก้ตัวเล็กสุดเลยอยู่ด้าหูเล็กดีปุ๊บเล่าหนีไปปุ๋ยกูไม่หนีอ่ะพาเพื่อนจีนี่อะไรเพื่อวะพูดไปเรื่องนั้นเพื่อไรปะวันนี้มาเลยก็ตู้สังหารีจ้าเอเชียจีกูเอ็กซ์ซานี่อาบงชาวารีแต่งงานแต่งงานใช่ก็ใช่ก็งูจีนี่ไปมึงกูว่าเดี๋ยวกูยี่เพื่อนเสียชีวิตตาเชี่ยเพื่อไรปะวันนี้มาเลยก็ยังยี่สารีกูเล่าสูงเนี่ยตู้เพนี่ไปทวีเมฆแค่ซาเจเอเชียจ้า ยังยืนรีก็เช็ดจมตัวมาอูเปียวมาปุยเปียวมาเจ้าจู่จะมาเรื่องมากตีเย่มาอุลีปุยกูขึ้นลูกปีบาลูเอ๋เปียวปีบาโน่อีบาอะคุเวมีกูไม่หนูเปียวปีบาไม่ตัวมากะปุยกูเปียวปีกูไม่หนีไปกูเลยกะจะขายเปียวปีไรจีกูไม่หนีปุยอาเปียวหนีตัวขึ้นลูกปีบาเอ๋ปะขึ้นลูกปีอาไม่เข้าละไม่หนีกะไม่จู้จีรีทำลายจี อาเจ้าใจเปลี่ยวไปหรอชิมอนีบารีตัวมาเลยกูไม่หนีเนี่ยปุ๋ยรู้กูน้ำเลยนายพี่เนี่ยปีบารีก็เต็มอยู่งาเปลี่ยวอะไรอยู่ตัวเจ้าหน่อยเนี่ยโมล่ะตัวมาเขาเนี่ยเปลี่ยวหรอไม่หนีก็ปุ๋ยเมียเชื่อมีจะเดินเดียวใส่จีบีปุ๋ยเมียตีชานาจังเมียเลวยาดีจ้วยเมียงาที่จะเต็มหอบูน้ำบัวอาศัยที่คุ้มเล่าหน่อยเมียงาเชื่อมเอาเนี่ยปุ๋ยงาหน้าเนี่ยคุ้มเท่าตัวงาเปลี่ยวมาเลยงาหน้าเปลี่ยวมาวันนี้ ไอ้โลจอดาแต่เจเนียเปียวโรปุยเตเต้ชงเวชางูจุ้ยนี่เราจีบีเมนี่โอจอดาเจเนียมีเนี่ยปุยเอพเชโกเลยปจีเอตัวราจาปุยวิญญ์นี่ลูกมียาเราเวปเจ้าเกวตัวเมนี่โอสวยเก่งเจ้าไรเจปุยวิญญ์เจ้าเกวตัวมาจงรับไปกูเมนี่ปุยวิญญ์เลยเจ้าตัวไปเก้าเนี่ยแต่ลูกเจ้าเกวตัวไปปูรังเก้าเมจีเมกูเมนี่ชิโนนี่เอาจามาอาจจะเก้าพับพิษนารีชิเกเลยจะมาไม่ติว ใช่ไหมคุณเชื่อเปล่าไรจ้าเรียเชื่อไม่ได้ปุ๋ยเชื่อแค่สาวงูจุ้ยนี่เราจะมาไม่ติวทำไมคุณเชื่อเปล่าไรจ้าเรียเชื่อไม่ได้ปุ๋ยเชื่อแค่สาวงูจุ้ยนี่เราจะมาไม่ติวทำไมคุณเชื่อเปล่าไรจ้าเรียเชื่อไม่ได้ปุ๋ยเชื่อแค่สาวงูจุ้ยนี่เราจะมาไม่ติว ตัวพ่อกูก้ามาสิกูไม่หนีจะมาหรอปุ๋ยอยู่เช่นตานารีตัวมาเลยจอดาพิพิเนี่ยและชีเอเจนี่กูตีมาทำมีรอไปไม่หนีกูเอาหิบเชลัยเจไม่หนีก็ตัวมาสการีกูเมนแต่งงี้มอหน้าเท่านี้มีเนี่ยปีมาปุ๋ยก็ตานาสิอาเก่าเนี่ยเข้าลากันเตะงาไปก็คุยลบไปบุปลาวแค่เคลือเลยเข้าละเอ๋งาพิพิจะไม่กันเตะแต่ช้าเกย์ซาสวย งานเช้าจ้าเที่ยวนี้เนี่ยคุณลูกไปบุเอเต้ไหมคุณรอง่ายอย่างจีมูเนี่ยงานนั่งลงตาเรียวเวทีตะคุ่นจนเนี่ยปีปีชีชีเลี้ยเลี้ยต้องชาตัวเราหรอง่าเป็นนี่เดี๋ยวมาคุณลูกไม่ไปไหนกันเต็มผิวงูอะไรพ่อมาตู้เตียงงูง่าลงว่ามันตานาวกันเต็มผิวไม่หนีก็จอดตาจะจีบจอยมายังยิ่งสาวจะชูซีจ้าลายตู้มาเลยประตูตานายาแม่มาตีรอประตูว่าแม่ลูกประตูว่าม้าหนีมาเลยมาตีรอทำมาโม อเมริกานักครูไทยไทยด้วยสงสารเพื่อนนักครูละกติเมื่อตีชาหน้าถามมาปีไม่งาแข่งสาเจ้าทั้งหมดเปล่าตัวมาวะงาที่ใจก็เกี่ยวสารอยู่ประตูมาไม่เปลี่ยนเปล่าเกี่ยวงาใจเนี่ยงาแก้สุดเอกแข่งสาจันเนี่ยอ้าวชิงงูนกไปนี่ละเกล้าไทยเมื่อที่นี่รอไม่งาปุ๋ยเนี่ยเจ้าหนี้เปลี่ยนเปล่าไม่ปีมาไม่ส่งเพื่อจีบกับเต็มผิวยากูไม่หนีก็ปุ๋ยเช่นนี้จะเจนี่อะไรอยู่ สุดสุดยี่ยี่จีนี่ไล่ตีเลยปีมาอ่ะใจจะชั่วชั่วพอพี่ตาบารอเลยงานนี้ตัวเนี้ยพูดจะเชนว่าตั้งใจจะเรียนชิดตัวเรียบกว่าปุ๋ยมาแล้วที่เฉลยไม่หนีอเมียกาลีกาปุ๋ยอเมียบกามาลีอูมีรอกามาลีกากาลีอูอ่ะที่ยี่ส่งเลยนี่เนี่ยเนี่ยวัวละลาเลยเนี่ยงี้ยี่ใส่จีนี่เนี่ยปีมาอะไรเดียวจ้าจีมาไม่เล่าเรื่องขนาดไม่ทาวี กาลีก็ยังเล่าเรื่องไม่ท้าไปเลยดิกามาลีก็อะคือมังพามีอะไรมังพามันมีอะไรบุเอชาอารมณ์ไม่มาหนีอะไรเอร่าปุ๋ยอนามาบางมือชีเอชากระบาดคือบ่มังอัลลอฮ์ที่เจ็ดเดชโชติเอกาลีก็ตบหัวมาปะปีมาเปลี่ยนชื่อตัวไปรอฮะมังชิดูเลียสกายเฮนจะไรตาเอร่าเรียนจุ้ยวิชนียาราตีละ
ချစ်လိုက်တာကောင်မလေးရဲ့။ကောင်လေးကကောင်မလေးကိုပွေဖက်ထားလိုက်တယ်။ကောင်မလေးကလည်းအလိုက်သိပွေဖက်ထားပါရဲ့။ချစ်သူဘဝရဲ့ညနေခင်းတွေဟာကဘာဦးပန်းချန်တွေကတီးသွားတယ်လို့ချိုရီအေးမြနေစေတယ်။အဲ့ဒီလိုညနေခင်းပေါင်းများစွာကိုအချစ်တွေနဲ့ပေါင်းပြီးခက်ပြီးတော့သူတို့ချစ်သူနှစ်ဦးအတူတကွကြည်ကြည်နူးနူးကြော်ဖြတ်ခဲ့ဖို့ရင်။ရာသီဥတုတွေအလီလီပြောက်ွယ်ဖြစ်နိုင်ကြတယ်။ပိုးကြီးဟာမိတွင်းနဲ့မယဘာသားတယောက်နဲ့အတူတမိုးအောင်မှာအန်ခဲပြီးဘဝကိုထုစစ်ပုံဖော်နေခဲ့ရသူမင်းနေကတော့တတိမကြီးတယောက်ရဲ့တူရီတော်သားအဲ့ဒီတော့သူတို့နှစ်ယောက်ဟာရာဇဝင်တွေကဇဝင်ကံတွေအတိုင်းမင်းနေအမေကမျိုးရိုးသိမ့်မဟန်နဲ့ပိုးကြီးနဲ့သဘောသိမ့်မတူပါဘူးဒါပေမဲ့နှလုံးသားအလိုအချစ်ကိုသာရှည်တန်းတင်ထားတဲ့မင်းနေကတော့အတားဆီးတွေကြောင့်မှတက္ကသိုလ်ကျောင်းသားဘဝတစ်လျှောက်ချစ်သူနဲ့သာအချိန်တွေကိုကုံဆုံးစီပါရယ်ခိုင်မာတဲ့တန်ရုံစင်ကမင်းနေလုပ်ငန်းခွင်နဲ့ရှောက်တဲ့အထိပိုးကြီးနဲ့အချစ်မပြေနိုင်ခဲ့ပါဘူးပိုတိုးလို့သာချစ်ခဲ့ကြရယ်မင်းနေရဲ့မိခင်တတိမကြီးမတော်တဆဆုံးပါသွားခဲ့တော့ဖခင်ငခင်ရတဲ့မင်းနေမိတ္တာတရားကိုပုံမူတန်မူထားတတ်လာရယ်နောက်တစ်နှစ်ထဲမှာချစ်ရသူပိုးကြီးကိုတရားဝင်မင်္ဂလာပွဲပြုလုပ်ပြီးလက်ထက်ပေါင်းသင်းမှုအထိစီစဉ်ထားပြီးသားဖြစ်ပါရယ်ပိုးကြီးဒီမှာကြည့်ပါဟဲစိတ်လေဆွဲလေးလှလိုက်တာတံမိုးအရင်ကြီးမှာပဲလက်ရှိပါစေတိတ်နှပေါင်းကြော်တန်းနေဖះရည်ပိုးကြီးကသူမတကားမှမရဘူးတဲ့ကိန်းကနဲ့အချိုးစစ်တကားမှမမြင်ဘူးတဲ့တံမိုးကြီးရဲနာလေဆွဲလေးကိုကြည့်ပြီးတော့ဖះကြားလိုက်မိရဲ့ပိုးကြီးပုံစံကိုကြည့်ပြီးမင်းနေကသဘောတကျရှိမောနေပါတယ်ဘာဖြစ်တာလဲပိုးကြီးရဲ့ဟောဒီစိတ်လေဆွဲနေမှာဟောဒီစိတ်လေဆွဲနေမောင်အမြဲဝစ်ထားတဲ့ဟောရီနော်ရက်ကိုသွင်းလက်ဆွာမောင်တို့ဘိုးဘွားစင်ဆက်လက်စင်ကန်ကြီးတွေအမွေပျက်စီးတွေလေအခုမောင်လက်ထပ်ပေါ့အဲ့ဒီတော့မောင်စနီးဖြစ်လာမယ်ပိုးကြီးပိုင်ဆိုင်ရမယ်ပျက်စီးပဲလေဒီရဲနာတွေကထိုက်တဲ့လူမှပိုင်ဆိုင်ခွင့်ရတာလို့ရှင်းလူကြီးတွေကပြောခဲ့ကြတယ်မထိုက်တဲ့လူရဲ့လက်ထဲကိုရောက်ရင်အဲ့ဒီလူအမျိုးမျိုးဒုက္ခရောက်ကုန်လိမ့်မယ်တဲ့ပိုးကြီးကစကားဆုံးမှာနေဆွေးလေးကိုမင်းနေလက်ထဲပြန်ပေးလိုက်ပြီးတော့ပိုးကြီးကြောက်တယ်ပိုးကြီးနဲ့ဒီလိုတမိုးကြီးပစ္စည်းနဲ့အထိုက်တန်တော့ပါဘူးဒီပစ္စည်းတွေကိုအမြဲတမ်းမောင်ကုန်းနဲ့မကွာယူသွားလိမ့်ရှိတယ်အခုပိုးကြီးကိုပြောဖို့အချိန်ရောက်လာလို့ဖွင့်ပြောတာပါမောင်နဲ့လက်ထပ်ပြီးဒီစိန်လေဆွဲလေးကိုပိုးကြီးကဝေ့ရမယ်ဒါဘိုးဘော်ရဲ့ဆန္ဒပဲလေလက်ထပ်ပြီးရင်တော့မောင်သဘောပါဆိုပြီးပိုးကြီးကခေါင်းလေးညှိပြခဲ့တယ်အဲ့လိုချစ်ခဲ့ကြတဲ့ချစ်သူနှုတ်ရဲ့ဘဝလေးကိုခင်ငယ်လေးတစ်စင်းလိုပယံပရာရှန်းခါခဲကြရတယ်။ညနေခင်းတစ်ခုဟုတ်ပါတယ်။တိတ်ချစ်ကြတဲ့ချစ်သူနှုံရဲ့ညာစင်းအောင်ညနေခင်းလေးတစ်ခုအဲ့ဒီညနေခင်းလေးတစ်ခုမှာပေါ့။မင်းနေလို့ခေါ်တဲ့ကောင်းလေးတယောက်တစ်ပင်တစ်ပင်ရောက်မှချစ်သူပိုးကြီးအလားကိုစောင့်မျှော်နေပါတယ်။မကြာရင်အချိန်တိုင်းတာတစ်ခုအတွင်းမှာမင်းနေရဲ့ကိုယ်ပိုင်နဲ့သမီးလေးတစ်ပါးဟာဘေးလွယ်အိမ်လေးတစ်လုံးကိုရှောက်ကြလေးတယောက်လိုဆလွေသားရင်းနဲ့ရှောက်လာတယ်။မောင်ရှောင်းနေရကြပြီလားယေအဲ့ရတော့ခေမမိပေါ့သူ့ကိုတစ်ခုပြီးတစ်ခုခိုင်းနေရလေဒီကြားရဲသူ့သားတက်ဟင်းကတမျိုးမကြပါဘူးပိုးရဲခဏလေးပဲအတင်းထားပါအဲ့ဒီမိတွေးဆိုရင်အရှိတ်ထင်ကနေမကြခင်မောင်ဆွဲထုတ်ပေးပါမယ်ပိုးကြီးကပြောနေရမှလွယ်အိမ်လေးထဲကနေအေးအေးပလင်းလေးတစ်လုံးကိုထုတ်ပြီးတော့ရှော့မောင်တော့ဖို့ပိုးကြီးယူလာခဲ့တာမင်းနေကချစ်သူပြီးတဲ့အေးအေးပလင်းကိုယူပြီးတော့ဟာရှင်းစားနေရတဲ့အတော်ပဲမောင်ချစ်သူလေးကအလိုက်အရဲသိတဲ့တာပဲအဲ့ဒါတွေကြောင့်ချစ်ရတာအဲ့ဒီလိုဆိုကအေးပလင်းကိုပေါ်တော့နေပါတယ်ပိုးကြီးကတော့မင်းနေကိုကြည့်ပြီးတော့ပြုံးနေပါတယ်ပိုးအီရောတော့လीမင်းနေကချစ်သူကိုပြန်တိုက်တော့ပိုးကြီးကခေါင်းခါပြီးဟေးအေးမောင်မဲတော့ပါပိုးကြီးကပိုက်တင်းနေလို့မင်းနေကအေးပလင်းကိုအကုန်ပေါ်တော့ပြစ်လိုက်ပြီးချိန်မှာတော့မောင်မူးလိုက်တာနောက်ဆုံးမှာတော့မင်းနေအမြင်အာရုံတွေဝေဝါးရာကနေလုံးဝအမောင့်အထိဖုံးအုပ်သွားခဲ့ပါတယ်။ပိုးကြီးကိုခွတ်လွတ်ပါမောင်ရဲ့။ဟွန်းဒါဆိုအခုဝိညာဉ်ဖြစ်ပြီးနင်တို့တတိနာလာလာနေတဲ့ကောင်မလေးကလွန်တာပေါ့။တတိယဒီလောက်ထိရွေပြီးချစ်ခဲ့တာ။ဘာကြောင့်အေးအေးတဲ့ကိုမေးစည်းခက်ပြီးတော့ဒီလိုလုံးရတာလဲဟဲ့။အေးမောင်ကပြောတော့ကတိဖြူကတပြင်းတစ်ချက်ကိုချလိုက်ပြီးတော့ဟုတ်တယ်တကယ်ချင်းရဲ့။ပိုးကြီးကကိုမင်းနေမိလဲသွားတော့မှကိုမင်းနေသွားလျာအမင်းရှူသွားတတဲ့စိန်လွက်ခဲ့သေးပါတဲ့လေဆွဲကိုရှာယူပြီးထွက်သွားခဲ့တာသူ့ကိုခွတ်လွတ်ပြီးဖို့စာလေးတစ်စောင်ချန်ထားခဲ့တယ်လေ
Kati piyota miya go, ee mo ngā, kāng lī tanyi nyi nyi, nā thāo nī bārī. Bīmā. Mā chau tī kāng māli ya, tī lū tanda sā lū lai tālī. Ngāro nām lī nai nō bū hā. Nino tati rō, tū tati piyā bī ālū tī tārē chī mā, ashen trotā piyā māwē nō. Asi po ee mo ya. Tū tati yārē chī mā, pōhī tāgirī sāo pēpī rō, tā ā pākwē khan sā tā rā. Tā chau lī kū mē nī ya. ปุ้ยก็คุยที่คุณไม่รู้ไหนพี่นี่รับบ่ทีโลจ้าเราเลยนี่โน้ตที่สิ่งนั้นนี่นะอับเจี๊ยมพี่โอตาบ่าวเลยจ้าเราทาบ่เอ๋มวยปุ้ยมาเลยที่จุดเกมก้าวชาบ่าวเลยที่เย็นน้าไปไข่จ้าละตุ้งเนี่ยไปมาไข่จ้าเราละไม่ตีบ่าวกูไม่ได้ตัดที่ยาลุซาเพ่ปีใจมาเว้ตุ้งสิโอปุ้ยก็เอซีทีมพี่ปีสุรีเพราะว่าสัตย์เวลาเราหนาบ่าวเว้ที่อะไรเฮ้อ๋อจ้าเราเลย ที่กามาลีอคุติมาจอมมาลุพี่นี่บอกยังไงห้องมาบ่ฮะอคุงาลีประตูบ้านเปลือกข้างซ้ายมันเลยสุราเราไม่พี่เอาจะทำนี่เลยอาณาบารีอิมุยาเนี่ยเอาสโลได้ใจเสียเสียเอาเลือกเลยอารอง่ายอยู่เลยเขามาซึ่งยิ่งเสียริพี่นี่พี่มาวีชาวบารีก็ตีเองอารอนี่โน้ตที่เวทนาเองตู้เขมยาชงจีมูอันเลยต้องสารลูกเขียนลายยาโมลาจานี่ปุ้ยก็ส่งตัวราสโลตู้ลุยอยู่ตัวเองเลยส่วนเยอะ กูไม่หนีใจอะไรจ้าล่ะตัวมาแต่เพียงแต่เตลีชาวิโรก้าวเย็นแชมป์จ้าวารีปีมาอืมอันนี้กูไม่หนีเหรอพ่อบอกว่าอเมริกาเซ็งเลสเวียอะคุ้งจริงที่เจ้าเชื่อมาลาเจ้าหนีเรามาเว้กูไม่หนีอะตัวอเมริกาทาร์เจเดนาวาระกูตัวเลสเวียอันนี้เซ็งเลสเวียอเมริกาเจสิมุลุตัวเมียนุเจมูทาร์ตัวเลทเทม่าเจ้าเจียยาลิจิสเวียชูโจมียาพี่นี่โรราปอลีเฮ้ สิ่งเลวซ้วยที่เปลี่ยนตัวเราเนี่ยมีอะไรจริงเหรอทารอจะสิ่งที่เขาเราดูที่เขาเราพอตั้งใจจริงเหรอตั้งใจจริงเนี่ยอาจารย์อยากรีตัวว่าจีเปลี่ยนไปหรอเอ็มว่าเปลี่ยนเปลี่ยนหัวเราเลยนี่เปลี่ยนออกมาละอีหลีเราเห็นมาทั้งหลายแก่ไม่คุ้มใจไม่ใช่หรอแรงงานตัวเสียมาเนี่ยไปรอเอ็มมาช่วยเสียเรื่องสิ่งที่เหรอเอ็มบอกว่าแกทำส่วนเล็กจ้าจ้าตัวมาก็เอ็มมองว่าจะก้าวขึ้นไปไหนจ้าจะก้าวว่ามา ยังอีสานอาชูเน่วิ่งหนีจากกองทัพแล้วตัวมีบารีเฮ้มาพิจารณาเลยอะไรนะจ๊ะเอ็มบอกว่ามาไม่ติดยามไม่ติดเว็บจะไล่ไปก็ติดผิวอารมณ์อาการว่ากูจริงอ่ะปุ๋ยลูกจีจูเชียวไปจีรู้มาเอ็มบอกตัวพ่อตัวก็ยังลงผิวตัวมีเลยอาสวามาตัวมาไม่กังวลใจอยู่ผิวตัวมีเลยมาเข้าไปละเอแกน่ะตัวมาผิวอารมณ์อยู่ใจวิไม่เจนนั่นลูกไล่ลากันรำยาลาลูเลย เอ็มว่าจุยบีโร่แล้วหนีมีเลยกระเตะใครมาบุนีโร่งาตัวบีอันนี้โร่จะคนเอ็มจอยบีโร่เอ็มโมดีอ่ะจะจูเรียลิบาร์โร่เองอาการที่การชีมาโร่ยังยืนเรื่องตัวเองซีจานี่เองวิญญาณมาลีเดียวเนี่ยกระเตะผิวโร่เดียวเดียวมีนาเดียวชีวิตสวากิไซจีนี่เราจุยยาบาร์เองเอ้ยลูกตาเขาเซ็นตัดทาวิเม่หนุ่ยทวีมุจินามุยึดตาเดียร์ มาทุกคู่มาไม่ใช่เราเรียนนิยายเลยมาตัวมาหาเอ็มไปเชื่อพี่ไปไหมจนตาตาเนี่ยท่านเนี่ยเอ็งใจหนีแกละพี่ไปสมมาจริงเลยอ่ะพี่ไปพี่ไปหน้าไม่มาตัวมาเอ็มไม่จุยจะเขียนมีมีเล่าให้เอามาอ่ะจะไปแม่แค่แค่ซ้อตัวมาหนีแกยังไงที่ใจจะเขียนมีมีประกาศปาลารีตามพี่ตัวแต่เหงาจำอยู่แต่เหงาสีตัวมาไม่เอ็งรู้ตัวเลยที่ตีเนี่ยมาทุกคู่มาไม่เปล่าพี่ไปเจงเงี้ย สิ่งองศาเปลี่ยนสิริเลยจะนี่สิริเฉยใจใจเลยจะขุดเจอมาเปลี่ยนเชื่อมาละเปลี่ยนกงเขียร์เลยอะคุณเลชินีทายเนี่ยไอเนี่ยเชนามาปุ้ยเนี่ยเมเน่โมดาที่ชินีราพี่ไปอะคุณเลยตาพี่ตัวแต่เหงาไปไม่ไม่หนีเลยจะเขียนมีมีการอ่ะตัวเย่ไม่ก้าวสู่ก้าวหนีเนี่ยเพื่อไว้ก้าวหนีไปมาซีมาไซตัวมามาแล้วเพื่อตัวปีอ่ะเจ้าตัวปีอ่ะเลยตัวปีอ่ะไปตัวมาด้วย เพื่อเชื่อใจสบีชื่ออะไรมาเนี่ยด้วยสังเจริญที่ชุดอาชีพอะไรตัวบอกยูไซบอกอาบีบอกมาชินีลูตาตัวมาเราไหมมาหอบปากอ่ะที่เราเกิดเรื่องมาตัวมาเป็นลูกมาแต่เชื่อในทางยาวเรามาไม่ตีเราบ้างเจียมาเราตัวมาบอกว่ากูจะย้ายสิไหมจะเอาอย่างเดียวชัวร์อารมณ์เอเชนี่วิ่งเอาลากเข้าไปพี่ต้นอาสาเราไม่รีพี่ตัวจะเขียนไม่มีเพื่อชมีจะช่วยรีพังไว้เลยอาการนี้สาดเองเข้าไป มีเหล่ายาลีเป็นพิเศษบุตาพี่ตัวแต่เหงาเชมพี่ปีอมูเชนไซนี่อาตี
ปุ้ยเมย์เมย์นี่สุดเลยตัดที่ตาที่เราเนี่ยใจนี่ราเวอะคุเอ็มมาพี่นี่เป็นพี่ตัวมาปาลาวาเรเนี่ยเพื่อนไม่ใช่กันเนี่ยอารมณ์ตามีอ่ะนิวกูตมีเอเชียที่เราคุณยามาที่เราช่วยมีสาวเข้าเขียนเนี่ยตีเวปุ้ยที่อ่ะตามีนิยายสกาวเรียวจ้าบีชินเอ็มมาเอเชียคาตีตัวเรมันง่ายอยู่จุ้ยจงที่เราทับบี ชื่อชื่อตั้งยาสีเสนวีไทม์เที่ยวนี่เนี่ยตามีเรื่องอะไรจ้าล่ะงาชื่อชื่อแม่เจ้าแม่ปุ้ยคุณงานรู้งี้เลยนี่เอ๋ล่ะจะมาพาลูกไปไหนมาโมโลเลยลูกไปไหนลูกงาเจ้าหนีเราบ่นี่กาวะจะรีดเอาตัดเท้าเลยนี่นี่เนี่ยแต่เนี่ยเราขนาดเล็บบุเจ้าแม่สวยแต่เห็นสกามาส่งเกี่ยมาเว่ตัวมาไปก็ข้าข้าตีตียิ้มแสบใจเลยจ้ารู้กูแต่เห็นที่สกาวที่มาเรียนอะไรปะ จะมาเอาไปลูกมีมาสามยาเทนี่เลยจะมาในกูไม่นี่ชุดตัวนี้สุดแม่มีแม่ป้ามันเป็นตาฟูอะคุณมันเป็นตาบีแม่น้าเลยเป็นตาลาวมาไว้ปุ๋ยเย่ท้อคีไม่มีกาวะตัวมาโกพี่อารีทับปีลาวารีตัวมาเล่มแค่แม่อามิวมิวยิ้มแสบจีเคเรอสงมาโรกูแต่เหงาสู้อึดใจไก่มาโรเลยที่แม่ปุ๋ยนี่เลยเหงาจากกังกังตีมาเรอะคุณเหงาหรือเนี่ยนี่กังตัวจะเจนนิยารีอาสัง นี่เนี่ยเจ้าพี่จะเจ้าเนี่ยอะไรส่งกงกงพี่มีกว่าอะไรกันกูเนี่ยมาชูตัวจะเจ้าเส้นเลือดสวยจ้าวะงาอาลูตีบีบีถึงบ่อจ้าวเองยังลงพี่ตัวบาร์เองกูแต่เห็นเชื่อมาบาร์ทุกข้าเป็นโน่เลยฮะที่รู้ว่าเลยไม่อยากทำเอาบ้านเลยทาวีเชนุรีจะมาเอาดีเจปูบีโร่บาร์ทุกข้ามาไม่เป็นจ้าวานี่รอเชนจะมาจ้างแม่มาเองงาเราเจ้ากันมาเป็นจริงหรือไม่ก็คุณยี่เจ้านี่ละ เมื่อนี้แล้วนักเรียนตะคุยไปเส้นชิมละทำมาหมดอะไรเลยสิวเมื่อนี้ไม่เห็นเอชูไปมั้งล่ะทำไปเพียวไม่ว่าตัวยาที่ดีอัดเชิงไปไหมเมื่อแบบนี้แล้วมาเริ่มมาเป็นหัวสวยเนาะที่มาจุ่ยละแต่เฮ้ยป้ามีไอเทงอ่ะจำยังจะเช่าทุกอย่างไปเนาะนี่ก็ยังนายเดียวเรียนสายมาแต่สร้างเพลย์ไรจ๊ะแต่เฮ้ยสุริยะพี่เอ็มพี่เอ็มใจเลือดจะเดือดสุราเนาะไม่มีไรเนี่ยอะไรลบพี่เอ็มเนาะชดตัวมาเลยท๊อคีไม่มีกาเลย ตาพี่ตัวสกาวีลุยอยู่ตัวเว้นจ้าวนี่นี่ตาตาตัวจ้าลูกเรามานี่บงยาวารีตัวมามาตาพาลุยอย่างแม่มาตีพี่สกาเย่ยีกูตาพอพี่นี่ยาวารีงาพาลุยอย่างเลยยันเนี่ยเจ้าใจบีมังสิวเป็นแสนจ้าวยามละอืมงาอันลุ่มเล่าหน่อยมองอัดจุ้ยไอ้แก่ที่อ่ะสิงเลี้ยงสวยหัวคุยมองเนี่ยตัดแต่ละงาเอาไว้แค่ไรยามละงาจะคุยคุยเรื่องมาพี่ไหมมาห้อยงาจุ้ยเนี่ย มองแต่ส่งช่วยยาเลยไหมงาบาลอย่างเลยอสงมาหรอส่งเพื่อจะคู่ตัวมาชาเลยมีเลยมองติดใจจะเจ๊ยังมองเอ๋ไปเลยไม่สิจะจุปุ้ยก็คุณลูกป้ามาคุณลูกไปวะปุ้ยมองสิเลสเวลกูแต่ให้อุปิเมสเซมาที่เลสเวลมองอายันเตอร์มูทาร์ปุ้มมาไปอเมริกาพี่สิสุราตัดที่ยาวีที่ลุยออกมาเลยเที่ยวมาไปเจนอเวปุ้ยเปลี่ยนทรัพย์ยี่เกล้าวะแล้วก็กูแต่ให้หนูกาลิอัดเจนไล่ไล่ อะไรมาปุ้ยก้าอสิเดนส่งตัวเขียวเลสเวอร์รอกูแต่เห็นปุ้ยเสียชายอยู่ปีรถทัวร์ใจทารีโอเอาที่เอาเชื่อใจจริงลูกวิญญาณบ้านเนี่ยมองหน้าเอาเชื่อในเขียวบ้างมองยังจะเขียนไม่มีเนี่ยกูแต่เห็นหนูอ่ะที่เลสเวอร์โมกูกะอุ้มเนี่ยสานีสุดเลยแต่ที่ที่เอาสีมาชามีเนี่ยสักกูทัวร์ใจก็ติดอยู่ไม่เนี่ยแค่เนี่ยมาเปลี่ยนใจเนี่ยยังอยู่ในสีจานีบ้านเลยไม่เนี่ยกาเลย ก็เต็มผิวพี่ว่าทำยังตัวน้องว่ามันตีกันยังไงจะเอาอย่างไรก็น่าทำมีปุ้ยกูพี่สู้กันอะไรด้วยน้องได้ชาในมีเนี่ยจ้าจ้าสู้มามามาขี้ร้าวปะเออมามาบ่าวมามามาบ่าวมาเย่ปุ้ยกูเชื่อลุลุที่ลุนหาจีนี่เนี่ยสุดแล้วปุ้ยน่าเลยบ้าเลยไม่ดีก็จะตีตีใช่เงินนี่เนี่ยก็เต็มผิวกูช่วยยาเจน่าสอนเนี่ยพัฒนาเลยมีเนี่ยก็เต็มผิวเชิงกันเนี่ยในปีนี้ มายังเล่นไม่ทำไปเนาะอืมมาคุกพามีนี่เลยมองพามามันยิ่งอารมณ์เอชังอาลูไม่มองนี่เราไปปุ้ยเย่ยังยืนอยู่จ้าก็เต็มผิวเพียงไรไปเนาะเอร่าอันน้ามามามาชี้ปุ้ยเย่ปะว่ามามาเย่ปุ้ยเย่คุณมองเลยปุ้ยเนี่ยจุดจุดมาไปกว่าปุ้ยไม่ชี้อะไรมองปะว่าคุณรอเป็นไปอย่างมองนี่เนี่ยจ้าแน่จริงเนี่ยพามามาชูรัวเบาเลย
กติกาไม่หนีชิงกุญแจนี่ขวายไปหรอกเฮ้ยมาเอาเตียวมาเอาเล่นไปไหมลาไม่เล่นด้วยซ้ำกติกาไม่ใช่อยู่ชาวนาเรามาว่ามาเย่ปุ๋ยมาโน้เสกให้มาเรามาเปียบเปียบสุสุนี่เตี้ยผิวเย่ขนาดกูเรียกปุ๋ยเย่หุ่นเย่ทว่าขวาตาวารีกติกาผิวที่อ่ะอดีตสิหุ่นใจมามูไม่ตัววีไหนจะมาลูกพี่ตาราจ้าไม่หนีก็สวยเป๊ะทิ้งท่าเลยยารีกติกาผิวไม่หนีชิงกุญแจชาวนาตีไปหรอก ช่วงเทรนไลบีฉันจะมาลุ้นใจเลยลูกป้าจะมาคุ้มมินิอุปยศยาริชีปุ๋ยก็คุ้มมินิที่ตลอดมีมหัพปุ๋ยตัวคุ้มมินิอัตเตอันนี้จงยามาสูรุอพยพในรถกติเอ๋อพยพมาในรถกติเอ๋อคุ้มอาลุติบีตาวาบีใช่ที่ลูกมาปุ๋ยตัวมาเองช่างลาบีอัตเตก็อพยพเจ็ดจุดพยพยังก็ตัวมาขนาดกูกูอาคุยจังนากูแต่ที่ยามีตัวเร ปุ๋ยกูอาลุเชื่อใจตัวเองกติจะแก่รอปุ๋ยอ่ะคุณไม่หนีสิอันนี้คุณรู้หมดรู้อันนี้แล้ววะอะคุณอาลุเลยคุณไม่หนีตีบีบีสิเนาะปุ๋ยกูคุณรู้ไปเลยปะคุณไม่หนีเองตัวมาเจอเนี่ยอะแค่หัวหัวจีไรจ้ะปุ๋ยงูนี่เราจุไรยาลุคุณไม่หนีผมมาปุ๋ยชินีตีเนี่ยตัวคุณรู้ใจลุจุไรปะเนาะคุณรู้ไปปุ๋ยเองอาลุคุณรู้ไปไปกว่า ปุ๋ยก็ไม่หนีเยอะคุณเลยมือใช้อยู่ก็เพียงหนีไปตัวมาคุณเลยเพียงพียงก็เลี้ยงน้องเสนีอาศรมมาหรอปุ๋ยวิญญาณเลยก็ยิ่งมองซารีลูวิวาพจะเกิดตัวมาหรอเลยตัวไม่ใช่หรอตัววิญญาณบอกว่าเนี่ยว่าจะคุ้มสักจริงกูอยากตัววิชานี่ตีตัวตัวเดียวอีอารมณ์เสนาพี่ชายกูยิ่งไปลายยาละฮะเปล่าจีนุสยาเกาหลีสุนะกูไม่หนีอ่ะคุณหรอน่าเลยตัววิมหัลละเฮ้ยเจ กูเล็กแค่น้าเลยตัววิกติปีนี้ตาแม่ลุยมันมีนายเนี่ยจะชาร์จเพิ่มมาที่เราบอกว่าเรื่องยาจีชินีเนี่ยสุราเลยกูยังจีตัววิปีนี้พับเชลเลยกูไม่หนีกติขนาดกูเรียมาปุ๋ยชินีรู้ว่าพี่ตัวเองสกัดคนชิดเลยท้าเลยปุ๋ยพี่เสียใจเนี่ยเสียหน้าเลยป่าวเลยเฮ้ยล่ะตัวพับเชลเลยปุ๋ยอ่ะพับเชลเลยเลยปุ๋ยอ่ะพี่ตัวเอง ตัวจะชาร์จเพิ่มมาเพราะว่าจะคือสัตย์เนาะแม่เนี่ยกูเลยตายก็มุ่งเนี่ยเพราะว่าจะคือสัตย์มาเลยอะคือตัวแค่นางเอาเห็นท่าเลยก็ติดผิวสุริยกามาลีอะกูไม่หนีสุริยลูกติดเลยจิตชนีร้ายตัวเนี่ยสุริยปุ๋ยก็สิทธาเลชานี่แต่พอดูจีบอยู่มาเลยเนี่ยท่าจะปุ๋ยเสนาพี่จีบอยากก็ติดผิวอะ อันนี้ปุ๋ยสุดเลยวิญญาณมาเลยอะหรอลูกบีกว่าไม่หนีสักเอาหน้าทามีหรอตัวมาเชนุยสร้างของตัวบีปุ๋ยเสนาคุณยี่เป็นแม่หมดเลยฮะลูเลยแต่ตัวตั้งแต่เนี่ยลุยเว้ตัวมาไม่สร้างลีทวีเปล่าหรอไม่หนีก็แต่ส่งพี่ตัวตัวเสนาที่สิบปีอะไรสิหนูบุกเข้ามาเลยก็ตีเอ้กูยี่แม่หมดละอ๋อแต่ตัวสกัดจะหนีมาละอู้ไม่หนี รู้ว่าปารีพยนต์ยาเลยไม่ตีกูกว่าเชื่อสิเอพยนต์สิจุยอ่ะลูดิอากูกางหัวทว่าสีบาละตัวมาไม่ตีบ่าวตีจาราหรอตัวมาไม่หนิวยันเดชเชนใส่มาจีเย่หรอบ่าวพี่บ่าวก็ตีเอ้กูเนี่ยจู่เพราะว่าที่กูสัตย์เต็มปีบ่าวเนาะแต่ลงตามมาชีเชื่อมาชีเรียลูดิอาเวสกาวก็ตีไปลุยชงไปยามเลยตัวมาสกาวสมมาไม่หนิก็ตีขาลิว สุ่ยกันเนี่ยสุ่ยเพลนไล่ไปไปดูพี่เลยกูมาหนังตาไม่ชิวหรอกอ่ะเชื่อไม่ชิวหรอกลูกว่าไปดูว่าเจ็ดเดียวพี่ไปดูว่าเจ็ดเดียวพี่อาตีหรอกหรือว่าไปสู้ไปนี่เล่าหนี้อะไรแต่ชัวร์ทุสันเนี่ยเจ็ดจุยอ่ะภาษาการทบทวนเสียงมาลูน่ะพี่พี่สาวนี่จะเดลี่อุบะมากูเนี่ยก็ติดตัวหลวงว่าตัวว่าทำยูสุ่ยติดจัดเดลี่เลยไม่หนีก็ตัวมากู เจนเจนจะเจ็บป่วยแพทย์ท่าไรเจ้ที่เข้ามารอตัวมาไม่ยอมไปรอเวอะไรติดเจ้าแพทย์ท่าไรเจ้ตัวนี้ก็จีบีอะแค่เดียวเห็นมาลาเวยังเชื่อสวางเงี้ยจีนี่เรียนลูดิอาชินีปาดีลูยองจีอุ้ยเจ้าไม่พิมารีอุ้ยเจ้าก็ติดไม่เนี่ยที่ไรวิญญาณวิบจะตัวยาเรจ้าเย็บผิวตีหลาเขียลูลาเปียวราวาทาวิเมแล้วชีอันนี้ท่าเลยจะยืดตัวมาสู้ยีน่าจ้า อุ้ยเจ้าดิอ่ะไม่หนีวิสาทาเร่ดาวระกู้ตัวเลสโซฮะ ช่วยอยู่เลสโซมาเฮาไป
แต่ที่เวลาสุดที่นี่ราจาวิญญาณเวปราโลกาตาเรมาเกิดในนาพิจารณ์ไม่ได้กูแค่น่าที่ลมหายไปก็ได้ก็ล่าสุดสังนารีไม่ได้ที่มีลูดาวิญญาณเวิญญาณเวปรากฏตัวราพิจารณ์งูนางอควินเตมาในยาสลงูพิจารณ์เมลูสมพิการเล็บเจ้าทักเขวารอเรอาการลีเดมารอเตสเซตตุนุเยชิมาจินูเดนุยเชื่อว่าอาพีลูติยาม ป้าวินจีนน้ำมิวชีเร่ยืนด้วยที่ด้วยกุญยาเร่ป้าวินจีเย่ยืนด้วยที่ด้วยกุญยาเร่ป้าวินจีเย่ช่วยยูรีเว่นั่นเป็นปีชาเลยไปอาตาใส่แต่ชาตะเพิ่มมาสูบีรอโอเคปะอะคุณน่าสิงยาเร่สแลลิการอสายถุงเม็ดขี้ยีตาไทยอาตาใส่แต่ชาตะเพิ่มมาสูเร่สแลลิโอน่าสิงยาราวะน่าสิงปีเกเรด้วยปริตมยาอารมณ์งูเจสุอัตุเวตมาเรชิ